彼个國家，逐个攏著規定問面者。本來就欲傳予主公，但是孔子有時問講：師啊，你以為啊屬水？主公，師啊何敢無會？會啊問你以知識，師啊問你以知識，師啊何敢無會？講我師啊呢，他會較交班會比啊，哦，班會是問你以知識啊，我會啊，我師啊是問你以知識爾，我毋敢交，哦，交會啊比啊。主啊，哦，為你該不如啊！伊驚主公講出來歹勢見笑，是講毋是你做袂對啦，我嘛做袂對，為你該不如啊！哦，啊，這馬顏回歸空了後，無人通傳啊，所以國會都等來都找主公。因為孔子這周遊列國，這創啊會無，毋是對大對遐地主枵錢呢，攏主公一個人咧揣。攏主公才來揣，所以閣找主公。哦，伊講主啊，師啊，你以有有道學而自強，以自強，主啊，是按呢。伊講師啊，你以為我就是真正較愛是經濟，到今仔這個成績？伊就來講是按呢。是啊，老師毋敢毋是，主啊，非啊，有主啊，毋是按呢，無一以貫之，無是一以貫之，主公毋知，毋知老師咧講無一以貫之是咧講哪話毋知，啊，無就，但毋通等來找清楚，清楚以後定，哦，所以清楚有一個咧上課，哎。但孔子參我都一以貫之，清楚啊！為伊知影甲，知影甲講，我都一以貫之，伊知影老師是咧講哪話，啊，主公毋知講老師一以貫之，哦，所以夫子傳哪哪回了後，伊就說出去，哦，子出溫柔毋亂，溫柔就是講毋遐同學。對毋清楚，哦，好去啊！老師咧講，一以貫之咧講哪話？哎，講清楚來講，哦，夫子之道，用事之義。老子咧講這個都是講用事，哦，伊講一以貫之是講用事，所以老師講道的體，哦，啊，清楚共化做道的用，哦。那麼到尾啊，出師都毋知講解講，大家攏認為講一以貫之的，哦，毋是講中中事就是道，所以中間講，中事為道為道觀，是自己不完就是。伊講中事是為道觀的，中事毋是道的體，哦，不要逐个去追求道的體，道的體你若會曉，你就是無窮盡。你敢若去道用是一般的，所以了解。咱今仔日求道，就了解咱真正做人的真正原則。佇上天老母兩個扭落來，這到底是欲創啥？咱來真知影了解彼个原理，啊來真正哦頭九落來真真做，哦，按呢就是這个真理價值咱來走會出來，啊。啊！你若有去共研究這个物件，真理價值，咱這馬有這個，啊，我也無朋友啊，咱無啊，啊，我以為講差不多啊，我時間差不多啊，哦，無共款啊，你做敢若差不多啊，按呢你就不菩薩，啊，大家了解，啊，真正會當無了解，啊，所以講，孔子怎講，啊，講回啊，是無理空。事不受業，事啊無可能受咧天命，而我是的，毋過伊做啊做生意做趁錢，哦，得這理腳，伊呢見識來講，今年就買衫啊，今年就趁錢，哦，伊頭腦有較好，會這理腳，見識的衫啊，這樣就趁錢，啊，得這理腳，啊，隨彼達到有理天，有理天動靜，所以事啊。哦，無達到你遐當彼個座位，接受這個天命，因為修的境界，傳道是你的心境，傳你的心境達到遐，毋是講你外表達到遐，你的心境達到遐，哦，哦，按呢這重要，哦，所以無法度接受，哦，接受天命，緣福無大，緣福無大，毋過事業福足大，才能業績理中，故能享受人間福報。眾生面對輪迴是利益體驗，眾生足容易對著這個輪迴是利益啊體驗。你來看較無，你共咱看無，經過幾若轉、幾若停、幾若停，咱看無。啊，體驗落佇到遮來，咱看到較重要，利益的體驗。哦，榮華富貴人人羨慕，榮華富貴大攏愛，人人羨慕。得失因果誰能料著？哦，得失因果咱無法度，哦，料料著，無法度通想著。故能享受人間福，所以來咱看袂著。哦，你的物件咱看袂著，所以咱人佇遮這有影響，咱會去創，會去拼。所以呢，佇遮享受人間福報，哦。所以呢，是得失因果隨能用，真是羔羊睏飢餓，飢苦無出路。咱是真正一隻，彼隻細隻羊仔，啊去予捕落𪜶窟仔去，哦，睏睏飢餓去予捕落𪜶窟仔去，揣無路，攏無通揣。人𪜶一條路欲予𪜶轉去，啊，咱爬袂出。所以你聽一陣啊，聽到，啊，像咱捌聽這本書咧唱啥？處理西方一條路，燈光照耀在眼前。哦，人講來有一條路，啊，閣有燈光咧共你帶，啊，佇咱的目睭前面共帶。啊，咱就無咧修，啊，無咧加油，啊，咱的燈光就慢慢仔無油的。啊，這旁燈，這拍燈燈光本來白白來，你佛堂接佇老好，哦。你有看這本書咧點著，哦，對對某頂點到倒引來，哦，啊來遮踅踅一連擔，擔引到倒轉去，彼攏是人，彼攏是，彼攏是天機咧。你若真正這本書若點過，你攏真正共看，一个請大你嘛真正共聽，哦，聽我咧講哪啊，聽我一步一步踏，伊一步一步咧踏，哦，你若知，我足愛去看這個，哦，我這吼，這個頭腦強，頭腦無清醒，啊，我足愛去看覓奇奇怪怪，啊，所以咱，哦，所以會使用這樣子，所以呢，這隻羊仔去跋田窟仔底揣無人轉，人引路欲予你轉，啊，你毋轉，哦，所以咱注意，咱要難免關心境，愛難免關心境，哦，然後，予咱的前人，哦，這予咱點公司，啊，是毋是哦？上天講，真正無人也好，真好。顏有空性對無？學老顏話也久，哦，所以咱要注意啊，因為世間毋是永遠攏快，這是暫時爾，這是暫時爾。過來，第十節，主啊，思其所觀其所緣，察其所安，人緣所在，人緣所在。空性咱來講，分析其動機，思其所為啊，哦，觀察其手段，哦，審察其心境。這個人的人格，較袂著的，較袂。那你穩重就對，穩重就對。哦，所以咱人攏是心傷貪，帶去予詐欺集團來騙。心貪，心若無貪，也就騙，就騙去。哦，靠迄個講錢的，錢錢錢下佇咱的佇遐來知影講，阮嘛是應該，攏咱是欲共學出來予人的，所以咱學道愛智愛啊，所以是心住內行動外，心不可觀，而行可見，行為心之法，欲識心先察行。啊，心住佇咱內，心住內行動外，哦，心咧做的物件，佇咱的行動內，動佇外口，人是看。心不可觀，心看袂著，而行可見，行可以看，行可以看。行為心之法，會按怎做，就是伊的心咧動態按呢做。啊，心欲識心先察行，你先欲看伊心，哦，你也先看伊行動。德為行之果，這個人做出來有德佮無德，所以愛看伊行。德為行之果，欲察行必先明德。你看伊行動，必須要先了解這個德。人性相近，習以為遠；人性本來就相近，啊，習以為遠。哦，三字經來講啊，人之初，性本善，性相近，啊，習相遠。我讀過三字經啦，我讀過三字經就比較了解。啊，人之初，性本善，哦，啊，性相近，啊，習相遠，學甲走遠去，無去學袂走遠去啦。嗱，本來攏按呢，就是攏是善。哦，這明主佇七篇內面講，人之初，性本善，性相近，習相遠。好，逆秉善而行，逆暢惡而為，各依習善而作。為秉善而行，伊本性壞，攏善叫遷移，所以對善去做。可是呢，有一寡人呢，暢惡而為，伊就愛做做彼無所不至，啊，就遠去啊，暢惡而為，各依習善而作，攏是佇遮惡，落佇這個暢界惡，但是直接叫走開，哦。學好的對好去，學歹對歹去，要走開去。哦，親像明主叫各處咧論性相像，哦，性，講明主就講性是善啊，各處是講性有善有不善啊。明主是看到理解，各處是看器界，所以器界就有分善佮不善啊。明主是看看到理解是純善啊。哦，毋若講，各處就講啊，哦，性有既有，義有排關，哦，人性有既有啊，啊，得德道有排關啊，哦，所以這是在相，我唔去想，哦，所以論到尾啊，各處論無法度斷事，明主我當然，明主是聖人啊，是天人啊，伊曉法度的，所以伊來講，講性有水啊，哦，水是向下向下流的啊，都一定的啊，哦，講法出東方則東東遊，法出西方則西遊啊，哦，伊就知影講，閣若有先就先，有惡就惡，哦，啊，咱嘛講，人若有水，無分東西，毋敢無分上下，哦，伊講金如水啊，託之夾之，可使可爽啊，結而行之，可使在先啊，在山啊，是起水之性在，哦，共用手來拍，砸過咱的頭頂對。因為來結字解眼鏡含山頂都湧起來，哦，含山頂都飛起來。你看真水講家己，佮佮佮印含水水含山頂都湧湧起來。我講明主較早頭腦是按呢好，哦，結而行之，可使在山啊，是起水之性在，這敢是水的本性啊？毋是啊，所以來講，惡來無性，哦，伊是欲來引各處予伊。屁屁達到彼遐，閣做啊，三來來啊。講人性相近，色智遠，立秉善之行，吉祥各依習性而作。人性向善，善者真愛善之；惡者則人為唾，則為人唾棄。咱會來做善，啊，大家攏足歡喜的啊！啊，善者人皆支持啊，因為惡者呢，則為人唾棄啊！哦，這一定道理啊！啊，是善者則本即為真善，善者來本有著，彼個頭有著，啊，所以伊所做出來攏是真善。惡者色鬼而為善，自使善惡分明。惡者呢，會假啊，會假，哦，會假做假善啊，哦，所以到尾啊，伊呢就是善佮惡攏南南倒對的，真為難分呢，真真佮假有分袂清楚啊。我夫子戴了一个透視的眼鏡，孔聖呢戴了一副一副彼个透視的眼鏡，專門透視世人的心地啊。夫子孔子伊掛副目鏡，專門看咱世間人的心地，請由學得依性辨識的真傳相有啊。不但看一副款透視的目鏡，甚至呢，伊去學著了哦，辨識的這個占卜的真傳，占卜專門主治世人疑難雜症啊，專門在這世間人的疑難雜症啊。啊，下手必然萬病回春啊！去予孔子下手的，大家攏萬病回春啊，閣叫孔子，若等下個人成長，大家攏走袂去啊，走袂去，一定會打落來啊！哦，9年的中考咧，馬上連一一，所以看你的病偌久，都得伊咧，你大家攏清醒啊，懂無？主啊，知我者其為春秋啊，罪我者其為春秋啊。哦，伊講若欲了解我的人，我寫出來春秋，更加予恁更加了解。哦，啊春秋若內面寫毋對，哦，罪我者嘛是春秋啊。所以便教育三以求安，明觀細察，哦，往昔的處世，以觀以行觀心，自能明其心德。哦，就按呢講。孔子呢教咱講，以知由安，這三項來共觀察，思其所以，觀其所以，察其所安，這三項真足，細察往昔處世，注意來觀察伊咧處世，以行觀心，以自明其心德，看伊的行動，就當了解伊的心，啊，就知影講伊的心德是啥物。故處假道之學，為君子消人，一針見血。咱簡單按呢做，哦，假道之學，哦，就講這馬啥物，哦，咱講假祖師啦，假啥的，這假覺悟的君子，伊講修行修到還修到，假君子共小人一針見血，是知影，啊，無數功德走袂囥去啊，走袂囥去。真乃世人之心病大明。哦，但孔夫子是世間人的真病大明理，真病大明。可惜3000年來行動錯局，可惜3000多年來大道失傳了後，行動錯局。哦，3000年來，哦，這個，哦，3000年來，哦，可惜行動錯局，就是講這佛堂內面攏發臭去啊，攏發臭去啊。用意识到，辛苦辛苦。嗯。3000年来，啊，阴谋错局，这条道人红起来，啊，所以民主开在学生讲，啊，讲三境一个间，盖用用一字成咯，期间不用即毛识字，金毛识字之成了，伊该学生讲，啊，讲三境一个间，盖用用一字成咯，期间不用即毛识字。讲山顶这条路，哦，山顶这条路已经足久无行啦，啊草拢家己要暗咧啦，哦，山径之个间界线用一字成咯，哦，你这若甲用这条弯路就走出来，期间不用这毛识字，你毋去共行，这条路就阁空落来。你咧讲这意思，我毋知，大家想，我相信。民主咧讲，伊讲咱的现管跳，无去共用，无去共用，拢去用业力共咱包过来，咱业力共咱包。因为咱来到遮规地毋捌转去啊，那我讲是，我可能自由啊，都毋捌转去，自由啊，都毋捌转去啊。我说这回这条道咱足欢喜就是啥，有人欲带我转，啊，咱你阁毋转。哦，烦恼呢。那这回，若讲有人欲带咱转，咱阁毋转，实在可怜啊！一定会转。哦，明主按讲啊，哦，金毛色主之生命，明主他袂晓讲啊，为那是这个草将你的心共咱踢掉来啊。啊，伊毋是咧讲咱的关系，我咧讲对。啊，金讲金毛色主之生命，你遐踢掉来啊，你爱去行去做。改赶紧去斩草，去拖草，也无愈踢愈严重。我嘛是按呢想。哦，我20岁，到身边先生啊，叫王如明先生两个，一个拖一个捒捒去。啊，咱陈真点，伫歌经理遐陈真点，陈真啊，这歌经理本来就比较熟悉。可能歹势后点，啊叫陈真阿点，叫陈真啊，陈心在心咧讲什么？讲什么转来，我嘛听无啦，毋知影听哪有。哦，啊转来，我就共身边的时阵讲你毋敢叫，你毋敢叫。哦，彼彼我我我听无，毋知讲你毋敢叫。伊讲佮听久就有啊。啊，这摆伊就提一个我看下王先，哦，王无明先生不是咧看，就是咧看。啊，伊若转去，伊就伫内部听，伊也彼阵也袂出来，也袂出来。啊，所以呢，伊若转去转去煮饭，爱入桌仔顶去，我就拿起来看。哎，看，那就袂歹。啊，结果过来个月，我共新人讲，哎，你若有机会叫我来，我就讲你著讲毋共你叫，我无共你叫，我就叫我去。啊，愈听人当愈相信。啊，较早咧讲，拢讲因果啦，啊，讲未来咧，人足少人咧讲经典，讲你经典上什么？咱讲经典，王先生，拢真正亲近的，哈，啊，所以慢慢来听，啊，慢慢来听。啊，阁王明先生叫我咧开药店，阮两个做伙做。用咧做一做的，伊就咧讲来我听，啊，愈细愈清楚，哦，啊来把经典做，啊，所以呢，大家素食，啊，素食，啊咧，食素食了了后，带去加强啊，素食了后，就穿跤就去做兵，啊，我去做兵嘛，3冬一直素食，我做3年，3年一直素食，哦。嘛无讲来做兵，就共规个嘛无，所以我来坚持3年，啊，转来来签口，哦，啊签口呢，这个也做副经理行签的，彼阵伫咧王富明设计公司咧经营店讲，啊足好，啊啊所以来来无無大場面，是煞這個大場面，啊，閣大佛堂，啊，所以咱一定要認真的去做，袂使無做，無做食虧咱家己。所以呢，3000年來名醫失傳，3000年來名醫失傳，伊對五理中，道真正抗足的，共抗足偌濟。佇這五理中，咱若猶閣揣著這條真路，是咱的福氣呢。真正今仔日得道，猶閣會當進入清教，這是咱的福氣呢。哦，你毋通以為講我講便宜，這個月攏無人食，哦，紅燒魚、紅燒肉攏無人食，叫你保這市場，這是福氣。你愛感謝你的恩師，感謝咱的前輩，這個道已經對五理中，是這支上天大開慈悲道，閣再果傳，感謝咱師父，咱有機會呢。無你共相鬥有這個機會，平常咱有機會若得道了欲修道，若欲修道就去青山古洞，啊無就去廟寺，咱敢有機會通去？哦，真錯。當時你真足較想，是真正福氣夠毋知，所以咱來攬牢愛親像哦，孔子咧講話啊，話啊，得先則寬寬哦，永而不失志。話啊，得道毋是交咱相像呢，伊是安尼寬寬，用攬牢的呢，行去無去呢，這是孔子講。話啊，得先則寬寬哦，永而不失志呢，最重要的是這。哦，咱會得到一仙呢，怎啊攬牢的寬寬呢？毋是一支爾，是一個寬爾，寬寬兩字做的呢。啊，寬寬伊閣會得講就講，伊太寬寬哦，而不失志，伊行去無去啊。哦，所以呢，咱應該。𪜶較早對道不會是按呢呢，你單純你飄影在路空呢。哦，伊今仔日呢，29歲頭毛水就白，32歲就歸空爾。伊有感覺講，伊伊的歲數短無無啊，歲數長啊，加整幾千年也無祖堂成功。哦，所以咱這幾十年的時間，我看咧我學偌久，像我這個人去共我講相來相就講我79歲，啊，但是實講伊家老師兩个攏我上，我才講我老上啊，我講毋啦，我知影好命歹命啦，我我講我嘛曉上，伊講我緊我愛上免錢啊，哦，啊過程講好啦好啦，讓我上，過兩三日三四日大家講，我家己上好來，講啊你是拜，無啦，恁啊重要共你講好啦，你活啊79歲，講你79歲當袂過，若欲活毋知，敢有千年我有這個機會，哦，我來講，我一日都袂使叫無去啊，一支都袂使叫，因為無一支就閣等兩禮拜咧，哦，啊所以79歲足緊的呢，今年77歲啊，哦，啊77歲閣過欲半冬去啊，五節來啊，五節來8月半就來按呢，啊8月半來到我年就來，講年去中秋過去哇，星期禮拜三，這過去彼個人講按呢，中秋節若來，真差不多，哦，一個月15若來，哦，啊一個月差不多，啊，年去中秋猶過去半，啊星期禮拜三，星期一星期拜三若來，這禮拜過來差不多，哦，人生偌濟，伊也是咱人生誠偌濟，人真通講70幾歲80幾歲，但是福氣呢，我人是安尼上福氣呢，我食到七八十歲福氣，哦，哦，人真人我你幾，我欲走啊，伊講哦，你兩欲走，我是希望講，我嘛講我當學過欲走的啊，啊，你真多這句話，我足歡喜的，哦，兄弟姊妹，我真是問你講年齡無共的，事業放互𪜶去啊，哦，啊伊就𪜶嘛免錢予我開啊，我就定啊較早啦，我一個月就4萬還是4萬，啊，我就開哪會？我阮啊，我開哪？啊，阮後生，彼大漢過年，得包紅包予啊，啊，我攏是毋捌咧花，啊，毋過伊包紅包，哦，我攏是健保攏30萬啊，哦，你逐工都包30萬呢？點包攏三十萬？啊，電視呢？咧看伊仔電視，彼個較無錢，生意較袂曉。哦，啊是講，啊做吼，攏包3萬哦，啊，查某囡仔佇服務部咧上班，是攏包包差不多兩個，阮兩個人攏一個月，毋係一年攏包一萬，我一個一萬按呢，啊有個上伊的趁趁趁這個這個領薪水就較有限，所以一個月攏收三十，我也30幾萬，阮太太也三十幾萬。是這個老師，是兩個人，啊，真個人，所以我較少。啊，阮遐吼，逐个攏足𠢕的啊，我還閣拜啊，我拜啊，真中心咧共我叫，實在講，我愛共講，我先足𠢕，閣遮濟了，講欲閣叫，我就先足𠢕，好，好貴攏無。啊，所以等等，哦，咱會當會當愛認真，真愛認真。哦，時間無等，時間無等，只要咱去拍拼，上天賜予我，天天絕對會賜予我。我就按呢想啊，按呢，你敢問問這太太，我較早就是足散足散的呢，足散的呢，欲食欲食一支冰機哦，就咧好好番薯呢。彼陣攏有配代誌啊，啊，阮拄好，阮彼個拄好住佇彼個路邊啊，哦，啊就就攏說咧，若欲食啊就這，哦，欲逐來欲暗來，講車台厝欲兩點，叫叫火車，叫火車從台北，較早叫火車，啊就頭烏啊，呀，講啊，烏來烏邊啊，飛機啊，無錢啊，欲討一角兩角，今日較早討攏一角兩角啊，無錢，所以按呢。有今仔日嘛是上天予咱兩條，予咱通表嘛是這樣來。我無講，我共醫生講，你有今仔日就是攏上天予咱機會，哦，無咯，𪜶讀冊錯好讀冊啦，攏啊一個人，讀冊錯好攏啊一個人，啊，所以咱今仔日我攏按呢歡喜，我今仔日就倒去倒，吼，攏上天予我，阮老爸毋敢共我講咧食菜，阮老爸一個朋友共我講，哦，伊做通的，阮叫通食，伊講，啊毋按呢，我問伊，你講欲食菜啊？我講嘿啊，食菜毋好呢，伊講食菜毋好呢。伊講毋通食，你若欲做兵就咧食菜，毋要緊啊。做兵人嘛咧講食，哦。伊講你若欲食，做兵轉來，恁老爸來阮講啊，你做兵欲按怎食？我講伊毋教，你共阮老爸，講我食菜較放大，啊對較不友好。伊講伊是無講你較放大啦，怎樣吼？伊嘛，我食菜更愛認真。我食菜若欲做出來，我欲按怎做工課？哦，就先道長欲按怎做工課？修道境界的底線嘛，境界的苦加落來，還是拍拼。啊，我伫阮等已經走啊，哦，人已經離開我真遠，所以我攏拜無啦，真正攏拜無，是真無閒嘛。會使英文啦，學到了，學到了。啊，是咯，伊攏無法拜我，我伊無拜我，我做我的。我袂使講無法拜啊，我攏無咧做。是啊，是啊。啊，所以，所以是道為了五義中的，啊，咱愛家己確定講這個，哦，來十一節，諸安溫度其實可以。哦，空性人講，這有兩種解說，一種是講溫度於心，咱到我就能講予咱的可以做人的老師。啊，空中本性無合，體悟所得，之後溫溫是咱的無合，體體悟咱的所得。哦，啊，這聞思啊，聞思啊，就可以做人的老師，做人老師。這種呢，是講溫故而知新，可以為思維，看過去的經典，看過去的先人寫的冊，咱看看看，哦，看了心得，可以做咱修行學道的老師，引導咱。哦，你愛看一本《金剛經》，一本《心經》，哦，𪜶的覺醒出來幾千年，咱毋知影。毋過，逐家攏猶閣繼續咧研究，繼續咧看，哦，所以咱嘛講，這本書我都講看過啊，攏看過，你有了解無？攏看過，你有去做無？這個才是重要。所以看，閣再看，看，閣再看，哦，看，閣再看，所以咱來真正來體會這書的寶貴。我這本書，哦，我這我足愛出來，哦，所以我甲外國咱家己人做，我家己人安呢共講。所以我人去甲對我這本書人毋知影，人有研究啊。所以空性教育是個法，學習的過程，今天是生，明天就是舊啊。今仔日我講，你感覺講，我攏毋捌看過，袂歹。啊，你會到明仔載你會講，哎，我都我看過啊。法相變，理不變。法會相變，修行的方法會相變，但是道理就是按呢，理就是按呢。哦，你欲轉去西方，一定多行功多立德，無多行功多立德，你絕對袂轉去。哦，有行功有立德，到當地理的世的完全介紹。啊，上面主的甲老主講，三境之間概念是啥？時間不用這種實事就完啦，攏袂使叫記。哦，這條路行袂轉去，就是業力共咱圍的。啊，業力共咱圍的，你看會著無？看毋著。只是你看經典了，你家己了解業力共咱圍的。啊，欲按怎？欲按怎解決這業力？因為伊無看來，啊，咱無看呀，欸，伊有看來，咱無看呀，欲按怎樣？多行功，多立德，功德到就去抵業力，大人下載，這兩個，這兩個講講。所以，人講生哦，在生無掛啊，死命行行。但是世間講哪年講，死江山無，彼人看世官咧是，哦，啊所以哦，多行功，多立德，大當抵咱歷代業力。過去出世到這毋知過幾百地幾千地人，哦，咱毋來看看真正，啊，所以咱來繼續講，好，今仔日是心，今仔載是法相變，理不變，穩固則探討真理。基本上是將真理流露出來。老子講，一過之道，以慮因之有，能知過死是為道器。老子這本《道德經》，老子是孔子的點樣書啊？所以孔子老子這本《道德經》傳甲真，哦，伊佇欲出去的時陣，觀音祖等來共早的，哦，這這你修道，這你學，啊，你今仔禮拜啊，當欲轉去，啊，攏無老闆你，伊行到遮哦，無講遐偌細個去，所以我都啊，伊無出來，老子甲都倒轉去，甲倒轉去，但是你寫道德經5000年，觀音祖到，觀音祖到關係啊，無出關係，無觀音祖無出關係啊，所以伊才才轉老5000年，啊，5000年道德經較真，人無咧研究，進世間寫道德經注解的人有幾若千人，知影這本冊是鐵學之始祖，大家攏一個研究，一個研究，啊，研究無東西，所以咱一定愛多看經典，啊，多學道理，多參訪，多研究，哦，按呢咧，因為伊拉會講啊，一果之道，以為真之原則，果的原則難無調。哦，今日變化咱才發覺，這透透啊，用就會變化。哦，咱知影較早就是按怎樣，啊正就是按怎樣。哦，咱調調袂歹去。六祖共咱講，一體三身。六祖來講咱這體有三個身啊。哦，有這個看會著啊，這個看毋著，跟念做伙啊，啊，這個哦，這個佛身啊，哦，所以六祖這六祖是經講解這啊，一體三身，哦，諸位清楚啊，無道一律貫徹，奉主啊，清楚講無道一律貫徹，所以百萬宗門由此開，百萬的宗門攏對這開出來啊，所以國教有國教。伊的秘，伊的伊的秘密的所在，國教有國教的奧妙的所在，所以文學是道之車，倒來食先天地，莫知其始，後天地難容其中，難容其中。所以道是哦，文學是道的車，哦，所以注意思考，文行中性，文理再多，也文可以明道。注意這從這四個關節，文行中性，注意思考，文行中性，哦，所以文理在，學問可以明道。所以文學是道的車，倒來車是先天地，莫知其始啊，倒定是有的，毋知。比天地較早，毋知影定是。後天地難容其中啊！定是欲結束，嘛無人知，無人知。哦，夫子教伊溫故而知新，可以有事妙哉。夫子講這句話，哦，足奧妙啊！你若是講講這句話，按呢簡單簡單啊，足奧妙。啊，溫故而知新，可以思妙哉。故讀書要明理，理不明，只托來逃避為關。學冊最重要是明理，哦，要明理。彼若理不明呢，敢若讀冊讀足啊，咧做做官逃避為關爾。哦，作功名利祿的階梯，哦，讀冊學到足啊，哦，你走入功名利祿的階梯，會曉實現，攏袂要緊。五分慈悲以聲聞緣覺為主啊，啊，所以佛教佛祖慈悲以聲聲聞緣覺為主啊。文字文字法者，文字法者可以觀照一切，以文字法者達到觀照一切，而繼續到到了實相法界，予你讀冊。讀經典，哦，是文字法者上進去觀照法界，啊，最重要是欲達到實相法界，達到不顯本性圓明不退轉，予咱每一個人攏對咱本性的圓明，啊，無倒轉，無倒轉來，不退轉，哦，入無餘涅槃之地，達到無餘涅槃之地，就講後你真正達轉到。哦，無極於天，不動邪定地。啊，且真理無成萬古常新。這個道理無新的較舊咧。這本書書兩千外年較前，講新的較舊的無？無啊！逐家攏咧翻譯，逐攏咧寫啊，攏咧寫，無講新較舊啊。金剛經就去經有講新舊無？無啊！較前老人攏咧翻譯啊，咧寫。欲寫世間的人更加了解，所以真理無上舊，萬古常新。自性已圓明，萬法俱備啊！咱今仔得道修道，是欲予咱的自性達到圓明的境界啊！哦，咱自性咱到這攏爆離去啊！一層一層鐵攏無去啊！一層一層予理啊攏無去啊！剩一點點仔細仔點仔爾，是好佳哉，咱來點人數。閣共恁添油，閣共恁點啊！點咱自性已經就欲無去。所以咱行功立德，这个伫共恁煮成添油啊，啊，你这嘛一定爱了解啊。所以呢，要予咱自性以圆明万道相修，予咱自性达到圆明的境界，万法拢无变，拢写伫，那不是分公义，非为师嘛？为师嘛？哦，按呢毋是分公义，其实会当达到唯识的境界嘛？兄姊妹，一定爱了解，袂使一无了解啊！过来，到十二节，四来，君子不器，君子不器，哦，這句話講了足多。孔子講，君子袂使親像彼個咱的器皿一款，就講這甌仔，敢會當綴茶，哦，會當綴啥咧？哦，器皿一樣，只有一種的用途，哦，所以袂使按呢做。孔子呢，從此孔子通論論通在之中，主張君子才德愛兼備，主張一個君子愛才愛有德，兩個愛兼備，啊，是在學習當中愛有達到仙氣，要用久久如以之投資，才能達到仙。當然不是簡單，啊，在學習的當中欲達到仙氣，就愛用彼個手到遮用遮好的力量，才有法度達到按呢啊，當然無簡單。比如主公問兒子啊，主公問我事業好如何？哦，這個是伊來講，哦，主公問老師啊。因為老師上咧學了書，學了學了難念啊，啊，所以主公問老師，主公聽問老師，事業好如何？老師甲我呢？伊講主啊，你毋是，你人生這個氣啊，啊，主公講，好氣啊，越烏練，下調的烏啊，上調的練，這是宗教祭司最最重要的祭器啊。哦，所以欲達到仙無簡單。哦，孔子嘛就講，你已經仙去啊啦。伊講啊講，我是先啥物去啊？伊講啊，你都親像下調的烏啊，上調的練。這是人祭司道提出咱咧用啊，所以欲達到仙氣無簡單。孔子佇遮將這個仙氣是欲成全主公，你袂使共按呢一，敢若趁錢啊！啊，以外，若親像攏無開發做，所以講，寶貴重要無對，但是也有比較重要啊，啊。所以愛來個君子不器，真是難啊！所以孔子講，君子不器，真正是困難啊！聖人講。修道如同上高竿，下是容易成器。這真正，咱普通修道，若親像欲上高竿，若親像欲爬欲爬江江竿的時陣，欲爬像爬山像這樣。你以為較簡單，你爬較困難。難怪先賢嚴謹講，為不厭主之道啊！嚴謹得伊人毋知咧學啥啊，嚴謹得主道邊落。共老師講，老師你的道我毋是毋愛，我足愛啊，力不足，但是我都做袂出來，力力量無夠，做啊，力不足者中道以為經年。你爬袂起來，認真爬，爬到爬袂起才停落。哦，力不足者中道以為，爬袂起去到中路停落嘛停。今年的你猶袂去爬，猶袂去做，猶著舉一支筆畫咧，會講我畫我我到這爾我畫啊，所以，請公孫休咧，明主釋天來公孫休，亦讚為修道者稱為明主。講道則高於你，而欲經天田，斯不可及也。佛不恕彼未可企及，其實自知也。這個公孫丑，佇名篇內面的公孫丑蓋王明主，伊道學深的蓋王明主，所以公孫丑是算明主的大弟子。伊講道足可以比，道哦道足好，我阮道透過學道，才會台灣慢慢站了去啊。若無透過道，無透過學道來修道，後天修著的秉氣，才無法度通算落去。所以聖之又聖，是學就是長。哦，所以大學講講通知寬明月，過一生又一生作心靈。哦，通知寬明月。哦，伊講我逐日咧洗這個身軀，我心有咧洗無，這個上重要。所以規道是聖，聖之又聖。伊講過一生又一生作心靈，欲怎話？我非欲做一個新的人，做一個上新，佇西方對外的時陣，彼上新，啊來遮會染著，跤較足濟線，哦，所以愛洗，無洗袂清氣，哦，所以就是經人講，以之無為，一下做一下做，做到哦，做到無通袂通做，啊，做到無污染難度，按呢呢，無為而無為，到彼時陣自性流露出來，你就自自然然會去做這個聖地工課，啊，所以將古至今的修道士，皆為出條件，將古甲今仔日的修道士，攏具備這個條件。也是希望咱來了解，自古早到現在，無一個講扭亂無受方便，作笑哦，攏愛攏具備這個條件，有具備好，嘛有具備歹，所以咱一定愛注意啊。所以老師講，古之善為師者，微妙玄通，深不可測，可想。較早，伊這個講早的早，是彼個原始工落來的早，哦，善為師出來，善為師者，真正佇修學道的人，哦，伊若無去受蒙蔽，哦，無受著欺騙，無受著欺騙，去天這搶界這蒙蔽，哦，伊本來具備落來的自性本好，自性的本地是微妙玄通，足微妙，足微，微閣進入是妙，妙閣進入是玄，哦，到微妙玄的，就是攏有法度通了解，哦，深不可測，哦，兄弟姊妹，咱是佇遮蒙蔽了後，咱才怎啊叫無去？咱才怎叫無去？所以古讀書講破的真經典，當真天下，古今道學，兄弟姊妹，讀足濟冊，一真足濟經典，哦，攬盡足濟天下古今的道學，斯在經思考。所以講你捌足濟字，哦，讀足濟經典，哦，聽啊足濟歌，足濟較早修煉倒轉來去，哦，會會這聖賢佛祖，哦，咱捌遐濟，可是咱若無想，有法度無？毋是講你捌足濟字，啊，你就會轉去，無可能。你看，六祖壇經，六祖慧能祖師，伊毋捌字，伊毋捌字，可是呢，伊後天業成道通，哦，新受是這個教授師，捌足百分之，伊我就通轉去，哦，所以咱一定愛了解這個情形，所以咱袂使是無過無家己思考，所以斯在經思考，死能穩固，按呢咱這心才會動，心才會動，啊，四有成德，咱有經過家思考了後，咱的原來的心佮個思真哦，是錯誤哦，所以咱這個穩固會調哦，按呢呢，咱才有心得，所以學思愛並用，不可偏廢，所以學佮思兩項愛並用，毋通偏廢。悟道早，立志堅，不見學生雕蟲小技有啥物用？悟道愛早，立志愛堅。孔聖曾經講：吾十有二悟，二自有學，三十而立，四十而不惑，五十而知天命，六十而耳順，七十而從心所欲，不逾矩。哦，你也看講注意啊，伊按呢共咱講，伊講予咱做參考，伊毋是生來就做咱就知影。講我為聖義之者，好古敏以求之者也。哦，佇說義第一章，伊就按呢講，講述而不作，信而好古，賊比我老騙。哦，伊過去這攏是寫，伊是引證過去的聖言，哦，來寫。所以咱兄弟姊妹，咱愛悟道愛早，愛立志愛堅，哦，立定彼個志哦。咱逐年當咧入新春願，咱逐年咧立的志哦，咱來堅持，不見學生雕蟲小技有啥物用？抑若無真學真道學無入去，啊學較起來，哦，遐以外小技術有啥物路用？今生無味，今年今這世人活這世間，會感覺足無味，會感覺足無味啊！來生又來，哦，後世人又閣來，後世人又閣來，哦，佛經來講，三界如火火爐，六道苦難苗。三界呢，若像火爐遐爾呢，遐爾咧燒，哦，遐爾咧艱苦。佇這六道輪迴內面，這個艱苦無法度去哦，去共描寫出來。所以學意思決不可以啊，兄弟姊妹。所以學佮思決差都會使，所以咱較想，一節一節講的攏無相像。哦，孔聖人佇咱來遮真叫枉白足嚴重，哦，話枉白深，話枉白淺爾，哦，話愛𨑨迌，也話愛趁錢，話愛做大，話愛娛樂。人講話興小手，話興大意，個人的枉白無相像，所以聖人伊就開足著處方，予咱學，予咱研究，予咱開悟。所以悟道要早，咱立志愛堅。悟道若無早，咱立志若無堅，時間咧過足緊啊！其實逐个講過，啊，無這是啥？我這兩條了，這擺過來呢，7月半來啊，啊7月半過來呢，8月半過來，啊8月半來呢，哦尾月就來啊。哦，你一個季，一個節氣，一個節氣較算足緊。人講年去中秋，月去半，一年啊中秋節若來，這年差不多啊。哦，啊一個月啦，月半若來，一個月了。哇，所以咱悟道一定愛早，啊，咱一定的志哦，一定愛堅，一定愛堅定。我的目標就是欲轉來西方，朝那個目標去走。只是咱講走，咱用行，無要緊，哦，慢慢來行，啊，跤調穩，哦，慢慢來行，一步一步行轉來，行到一個久，有哪予咱行轉去，哦，所以入著悟道愛早，咱就是愛堅，哦，按呢來，才袂今生無味。啊，今生若無味，轉去到遐，等下你這口氣來閣轉去，你會想講，會情心肝會站跤的時候，啊，我毋相信，我一定欲閣來，當欲閣來呢，有的確要有機會來來得到來學道，所以來生閣閣重來上欲閣來，啊，咱了解。三界是諸火爐，三界是咱只火爐。六道是苦難廟，就是真歹咱生活哦，較富貴邊賤，這六道是足艱苦，無法度去形容哦。所以呢，兄弟姊妹，咱一定愛學佮思兩項，一定愛平用哦。所以袂使無平用，若無平用，才危險家己。過來第16節，哦，諸法講無異端，事害也已啊。空性講，走入異端邪說中，攏就是害來，攏就是無愛。哦，毋通講對去遐看牛拄看牛，哦，咱的目的就是欲創啥貨？修道欲修心，啊，辦道欲盡心。咱有咧修道無？有咧修心無？這重要。哦，毋是講欲坐禪坐好靈魂出竅，只要咱去遊天下，遊天下欲創啥貨？我去一口氣人來，人有人來拖手，拖去，共你鎖起來，你會創啥貨？無來的。伊就講會轉去，會轉去西方，這才是好。所以毋通講無異端，事害也已。哦，空性曾經來講，雖小道猶可觀，智願聰明，是君子無敵啊！哦，天啊，咱的小小的這個哦的這個技術，有哪有伊寶貴所在？哦，毋過哦去學呢，哦，會走到去，差不多個六對六我們講，智願聰明，哦，袂轉去路這條路，欲轉去也袂轉去，六對六我們講，是君子無敵啊！那真正君子呢，袂去行這個小道，哦，所以咱來了解。啊，這種的宗旨，孔子堅決反對世人研究異端邪說，定所謂的雜學，以免害人害己，甚至危害社會。哦，啊，你甲看，正正辦教都解放的時陣，亂世、末世亂世時陣，啥物都有，啥物都有，啊，啥物都有，哦，所以釋義來講，異端之學顯，道學之學微，微漸難勝顯。異端呢，足緊你看有，看有想有，哦，人教你看，你看，哦，啊，真正遮厲害，哦，這真正遮奧妙，哦，所以伊是顯，咱來了解哦。啊，道學之學微，道學的學是足微、足細微的，哦，足微妙、足細微的，你無簡單去發現，哦，所以你若看咱咧學孔子，哦，講長之彌高，站之彌堅，講之在前，無免在後。夫子循循言善有應，通以文，融以禮。哦，一步一步來，一步一步學。哦，所以兄弟姊妹，咱一定愛去共研究，徹底去共了解。今仔日毋是咱隨進入道門，咱就是會當了解，啊，咱就是會當了解。所以話，但希望講咱從過去這老前賢播出來，攏共叫叫落來學，哦，我會當透過這本冊來研究，這本攏是空性的學，現在就是儒家英文啊，都講伙這啊，儒家英文，孔子咧講的就是心法，就是真正修心的法門，無是啥叫心法，你按呢解釋，無是啥叫心心法，就是咱修心的法門，啊，這就是攏足實際，這就是攏屬實際，咱的含樂，啊，咱的提升，咱欲如何提升？咱是按怎如何含樂？空性攏共講甲足詳細，所以共咱講，哦，異端之學顯，啊，道學之學微，哦，啊微咧漸難勝顯，有啊，人咧報現，異端現足緊有看，啊隨看予你感覺哦，足好就對，啊我就來共伊行，足過來，我就來共伊行，哦，啊咧微這微咧，道學微，無法度通勝顯，哦，所以咱攏會去這個顯入去，咱攏叫顯入去。啊，但是呢，顯的尾啊無味，較味的呢，愈學愈微妙，愈學愈妙，心大這種感覺。哦，所以隨然風味道漸，啥物人真正當了解，會當了解講，哦，甜佮味的這個差別就是這樣。哦，所以世間的人講，道德一斤偌濟錢，咱攏講行功立德，𪜶若講恁咧講彼，啊，道德一斤是偌濟錢啊？價值佇佗一行？哦，彼無當看，嘛無當算的啊。哦，這面我去共伊講遐物件，但是到尾你著先知影道德一斤偌濟錢，你有錢無當買？你有錢無當買啊？哦，有錢無當買。哦，所以現今現今末法世界教育只注重科技發展，現今是末法時間，世間的教育攏是重視這科技發展爾。哦，雖然悟出夫子出言，啥物人會當悟出去共了悟？悟出講夫子咧講這句話是咧講哪話？哦，無人去共了悟，無人去共了悟。啊，啊，若無人去共了悟呢？會當了解袂？會當了解。觀察功上道理，進步咧講啊，你感覺最近的新聞報紙，哦，小可毋對按怎？毋是共你睇予死爾，十幾人病，這個社會真正殘忍的，可以真正殘忍的。哦，所以一個講十做十無第二個，哦，夠殘忍的。哦啊，若毋是，哦，若毋是，這個人離開的心意，猶未有啥來走，伊輕視的心嘛，哦，對啊。遐彼落毋是講彼落土包子呢，毋是攏彼毋捌字的人呢，哦，攏受高等教育咧做毋對，啊，所以咱來了解，社會愈來愈惡，世事愈來愈哦，愈凶殘，愈殘凶，哦，所以咱學道，咱真正規劃咱的前路，哦，咱一定要了解，哦，所以。觀他功上道理，依觀輕視，這差不多攏按呢啦，差不多攏按呢啦。哦，攏無咧注意這個功上，就功上嘛念倒轉來。哦，無咧管伊依觀輕視，火燒家己跤死人背，神州變色，世界景象殺人如是，說為國，哦，為國為民的理念。實質世界末這個導火線，但是這馬咱就了解。哦，真的有人咧講公相倫理，除了咱佇道中咧講公相倫理以外，佇社會、佇科技內面、佇學校內面有咧講公相倫理哦，無啊啦，無人咧講啊。哦，是講我也無讀冊，我也無啥知影，也無啥人咧講公相倫理。哦，啊咧，無人咧講公相倫理的。依觀輕視，既然無咧講公常倫理，就交輕視思想。哦，就交輕視思想。啊，所以這個人有伫互相哦，互相保護啊，火燒跤死人背，火燒跤死人背，神州變色，宇宙當中對一個對一個世對一個所在都攏變色，世界景象殺一個武器。世界呢，逐个攏咧研究講，我這個子彈若拍出去，會當傷害偌濟，拄偌濟。哦，你看北韓彼個囡仔，哦，啊交哦美國彼個川普，𪜶逐个攏咧研究這個核子武器，哦，啊，逐个攏咧講條件。啊，這個人就是講，這個國家就是講核子武器上大，哦，你若毋聽我的，我共你拍去就予你，哦，予你寸草不離。這個社會就是按呢，國際嘛是按呢，人生嘛是按呢，哦，所以咱了解，隨願為國為民的語言，雖然伊講，哦，伊拍這做這，是咧保護我國家，保護我人，彼毋是，不然實質是世界末日的導火線，實際上是咧引世界末日的一條導火線，哦，白色恐怖的信號。這就是白色恐怖的信號，癌症的政治力，哦，咱個想，世間遮爾濟癌症，哦，遮爾濟醫袂好的症頭，攏是化學的武器足濟。一種空氣叫做污染，一種水內面的污染，哦，真正，哦，就阮查某囝佇彼个啥，佇彼个佇行政院內面，哦，啊，彼德國人講過來訪問來講啊，講恁台灣人哦，咧氣鍋若像鐵的，啊，恁彼个胃嘛，若像食彼重的鐵的，按怎喘氣都攏若像袂要緊，你按怎食若像攏袂要緊。講吼，𪜶德國人來看著講，恁食彼哦鹹水啥攏袂食進的，恁這攏細菌足百分濟，這空氣中的細菌足百分濟，哦，所以伊就來講，阮查某囝轉來來講，我講無法度啊，講是按呢講嘛，無法度啊，哦，這欲改變這，毋是咱有法度的代誌，所以咱一定愛了解感情的種子吼，人類上不知，有的知影，咱毋知影，咱人類毋知影，哦，咱人類毋知影，毋知影這就是按怎樣來，哦。有人知影，哦，也是講講的爾啦。有人知影嘛是講講爾啦，吼，無法去共阻止，見無學識，不但無法阻止爾，逐家攏認真研究，哦，繼續去愛。兄弟姊妹，咱這可憐的這幾位眾生，繼續去愛，造成修羅運勢。這個時陣，就是修羅來得運勢。大梵孔明有成團，大大的推翻了孔夫子，哦，而這過去傳落這修團，攏去共哦打倒，哦打消禮教，自這個禮教攏共拍消去，哦，大創維新，講𪜶按呢都是，哦，社會咧進步，可憐久義，哦，痛定苦哀。可憐，但久義原形，而且痛苦，沉落這個足痛苦的這情緣內面，真假二分。咱來到遮，真的佮假，咱無去共分詳細。何時生亡未定呢？當時咱會當生亡未定啊？當時咱人啥較想？咱當時的精神，都是咧學，但是講講爾啦。無咱講講而已啊，講講而已啦，哦，所以咱一定愛痛，哦，咱一定愛痛苦來阻止咱這個欲生，哦，的這個負擔，哦，所以佛陀做大講，哦，緣斷夢何時清？咱來到遮，來到他鄉異土，哦，來佇遮佇做夢。楊時代精神啊，風塵白浪，哦，白浪茫茫，來人世間，佇這苦海裡，若親像佇海中，彼白浪一卷一卷按呢一過一來過，嘆人生有限，咱一定愛哦，好啊歡喜哦，感嘆深深的感嘆，人生有限，哦，歲月無情。歲月無情的，哦，我下早起來較真，已經過去，袂將回來。啊，足緊的呢，哦，咱了解足緊的呢，然後歲月無常，哦，日將暮，心將老，真啊，主要是老實在，人啊，你啊一頭對模式，叫做啥？這個身軀本來，哦，正正當當，毋過呢，較年紀一來。就長久的啊，就穩久的，轉眼哦，轉眼壽命匆匆，目睭一年，頭毛白就白，頭毛白就白，哦，我就按呢想，哦，有當頭毛白了了啊，啊白白雪雪啊，哦，兄弟姊妹，咱有當時啊，哦，你著共講看覓，你愛照鏡看覓，哦，所以這水手咧攏會慘啊，你共照鏡看覓，你逐個人講。人生是短暫，啊，所以呢，空惡空惡會成見未見空空空空啊，空空來傳導去，空空來傳導，成見未見空空。哦，這个歸空去了後，咱才知影，我彼陣咧活咧，他毋加減做，所以人世俗講這句話，講未知哦是好代，哦未知是好代，啊，毋若講未知是代就對啦，講好佳哉是好代啦，哦，毋通講未知，但係講好佳哉，好佳哉較早人咧講，五加減四加減做，啊，講惡的成見未來講講，積罪業死後必必傷，積罪業咱死後必傷。怎見講講？怎見講？欲按怎去見用天主呢？欲按怎去見阿母娘？欲按怎去見祖師爺？哦，差之絲毫，違之千里。會曉修佮袂曉修，差小可，毋過後日一个成就天堂，後日這個就會啊，啊，差之絲毫，哦，違之千里，佛就閣講。光陰似流水，快成就好佳修。光陰呢，若像流水按呢，趕緊爬上船來，趕緊來修。所以空性裡有一个傳言弟子，住在船上月，釋迦如師父不下求也。啊，孔子呢，徛佇溝仔頂，哦，徛佇溝仔頂，啊，舉彼个水，提仔水咧流的水，共伊个弟子講。釋迦如師父不下求也。到底咧過，到底咧過就親像咧水按呢，按呢一工一工一个流過。釋迦如師父，釋迦就是講流過，無去的哪是不下求也，袂較是咧過。咱的年齡嘛按呢啊，哦，你也袂當講，我今仔無做上帝，閣予我閣加流一日活，無可能。哦，有心你就講，無心。你就空去，有心一直一直講啊，無心一直一直空。哦，啊過欲閣倒轉來，有可能無？無可能。啊，所以咱一定愛了解，快上舟，好佳修，趕緊來坐上這條法船，啊好啊來來修。莫到春歸動人愁，毋通春天走去啊，啊來煩惱。人春是咧講錢，在咧講道，毋通道去了煩，道去修起來，咱離開這個世間，哦，啊佇遐在咧煩惱，哦，莫到春歸，哦，動人愁，凡夫的小色用，哦，人講色用無煩惱，可受盡黃昏。閣我閣倒轉來，倒轉來袂會倒轉來，色用閣頂的就是烏暗，哦。咱了解，風岩變白首，哦，彼囡仔面仔紅，赤舌，講咧足緣投足媠。今仔日呢，吼，今仔日已經，哦，人講目睭攏會死烏生，這攏是事實的代誌啦。這是大家，大家都會，這個過程大家都會，有生就有死，有來就有去，這人生就是按呢啊。哦，所以你若無共真正共想，學而不思則罔，啊思而不學則殆。你若無認真共想一下，你會感覺，哦，我嘛是按呢過啊，按呢過毋對。你過就是攏空的啊，你過攏是假啊，哦，所以咱來了解，龍華三昧願修，龍華三昧，哦，龍華時運，三期應運，而且佇修願，咱來了解。欲當求早成就，欲咱的兄弟姊妹，欲咱的同胞兄弟姊妹，大家趕緊的來坐上一條，來坐上這條船，哦，欲咱的兄弟姊妹來坐上這條船。莫待波翻浪，哦，浪滾水悠悠，哦，毋通，哦，無去坐啊這條船，哦，大水來就干了，按呢，而且看咧船佇遐咧咧流，無小聲。江上有人來救渡，哦，你佇這苦海遐沉淪，哦，啊人都轉去，你毋轉去，哦，你佇這工商佇遮受著這個劫數來淘汰，哦，到彼個時陣，啥物人欲來救度呢？工商無人來救度，那時罷隨遊，罷隨遊。到彼個時陣，你欲怨咱啥物人？到彼個時陣，你欲怨咱啥物人？佛陀按呢講啊，一定會可能有啊。當時罷隨遊，罷隨遊，你欲怨咱啥？人共你講，你都毋聽，哦。所以咱一定愛了解，哦。諸法17節，諸法由違逆知起哦，知起為知起，不知為不知是知啊。孔子較重要，子路講，這個地方就是子路重要。共子路講，哦哦，孔子講，子路啊，我教你的道理，你知影就講知影哦，啊毋知影就講毋知影哦，哦，我教你的道理，知你就講知，毋知你就講毋知哦，這才是真正有智慧哦，哦，所以兄弟姊妹，哦，咱遮研究，啊，你轉去看，你若毋知，若無了解，我若來你就講問我，哦，我就繼續問，因為，哦，有咧研究，有咧看，會較了解，啊無就咱的前言，毋免來點本書，哦，經典是欲予逐家看，哦，經典是欲予逐家看，所以這張十個種子，孔子告誡子路，真知其道，絕對不可強以不知為不知，哦，哦，不可絕對不可強以不知為知，所以講著轉來，就是感覺孔子就講，子路啊，你知就講知哦，毋知你就講毋知哦，毋通自作聰明哦，毋知也講知哦，哦，兄弟姊妹，咱今日佇遮，知就講知，毋知就講毋知，哦，毋通毋知也講知，誤咱修道的前程。哦，我拄才講，這本《論語》就是儒家的心法，儒家的心法，講伊大學較重要有哪有？但是《論語》一節一節攏是修修修身的大法，你來看，咱今仔日來讀這幾節，攏講無相像，攏講無相像哦，哦，頭仔來講，君子羞而不鄙，小人鄙而不羞，哦。第二就講學而不思則罔，思而不學則殆，哦。所以過來來咱講，講無以短，斯懷也已啊。過來講，由也違逆知起哦，不知為不知，知其為知其，不知為不知，啊。孔子直接叫子路，啊，釋疑。夫子直接叫先賢子路之言，告誡宇宙真理是絕對的。宇宙的真理是絕對的，啊，如夫真知確見，而強以為知，欸，錯誤到底，誤人誤己誤人，咱來了解。孔子直接叫子路，啊，因為子路這個人呢，較土性，啊，這個人呢，交孔子上好，上好哦，三千弟子，孔子上聽用。上聽這個言言，本來就足聽子路。哦，子路不時陣佇伊的身軀邊，哦，伊曾經講過，講子游啊，我子游游啊，講惡言惡語，不是無理。我有重用，以後啥物人攏毋敢來我身軀邊講這句歹話。哦，子路是母的，子路是母的，哦。所以咱一定愛了解，子路是孔子的母護法，哦，安尼民主天接比重重是孔子的文護法，哦，所以咱慢慢來研究查，咱攏會去共了解，咱去共了解，哦，所以孔子特別叫子路的名，告誡宇宙的真理是絕對的，咱咧講這個道理物件。是絕對體的物件，無對待。咱今佇遮咧講的、咧研究的，咧讀聖賢冊無對待，對就是對的，哦，絕對無對待，咱一定愛共承認，哦。所以如無真知確見而強以為知，會錯誤道德，誤己誤人啊！伊講呢，如果你若無真知確見，你若無正確的了解，無真正體會了解，啊，你但是講你已經攏總了解，一定會錯誤道德，錯誤道德。哦，你若毋知講知，你會錯誤道德。不但你誤己，甚至你誤人啊！然而修道，修道人決守愛面子，恁有感覺？修道人決守愛面子的，修啊，咱是欲脫離輪迴的，雖然規身軀驚人呢，啊，真講決守愛面子，足濟哦！你有真了解是足濟哦，足濟。喂，領面領無得就對啊！我就是要當領面，我欲做點門師啊！你毋知做點門師偌艱苦呢？擔彼擔重擔，眾生的擔偌艱苦呢？伊無做啊，伊後這個做，比咧閣較重。然後你嘛想，做點門師本來足好的吼，逐家講哦，點門師按怎做按怎，伊攏是假的。你愛真正，伊擔彼擔擔是偌重呢？哦，任重而道遠呢？人以為己應不亦中哦。哦，彼真真講的嘛。哦，事不可以不防的，任重而道遠。人以為己應不亦中哦，事以何以不亦遠？這當然較水呢，伊袂使講我欲停困呢。哦，所以講愛下心呢。哦，彼真主曾經咧講啊。真主寫大學啊，伊就按呢講啊，事不可以不防的，這得道人，哦，你可以事這個心會得合一話，會得合一話。這個事不合一話，就是得道人變成事人啊。哦，毋是普通的人，袂使你無放縱你的毅力，事不可以不防的，任重而道遠。這個責任是足重的呢，啊，這條路是得行足遠呢。哦，這種話講，人以為己任呢，人儒家人就是道啊。你的責任是愛擔好行呢，足濟兄弟姊妹咧看你呢，你無擔行去，逐家攏佇你後壁咧對呢。哦，所以你不認真哦，你毋行，袂使呢。人以為己任不亦中。事以何以不亦遠？欲擔到定是擔到死呢？兄弟姊妹，哦，人修道愛面子，修道修心，咱盡量來做，盡咱的責任來做。哦，防止定着這無話講，你若無，咱轉來，咱哦，阮遐就來按呢，阮的台語就來按呢。哦，領認領無著，領面領無著，抓提去啊，解釋。所以兄弟姊妹，修行嘛愛認真啊，是按怎？所以，這個民主害死修道人，行道行道，這個民主害死修道人足濟啊！哦，我們修道士，下學再下學，咱修道兄弟姊妹，苦樂機會愛下學再下學，這倒是咱應該啦，這咱是應該下學再下學，道德經第72章講，老子啊，知不知上，不知知變，哦，為平平是不變，性義不變，以其平平是不變。道德經就講到尾啊，72章來講，知不知上，哦，苦樂機會，哦，苦樂機會，伊知，伊毋敢講伊知，哦，伊就講伊無作知，哦，但會當問前言，共我聽，共我指導，哦，閣較加來。你講你知，人就毋愛共你講啊，知道你知就好啊。哦，不知知變，毋知講知，則是咧病。不知知變，毋知講知，人則是咧病。啊，夫為平平，是不變。哦，所以咱了解，哦，行甲佮咱的心哦，閣較叫啊，放講咱攏毋捌看，無緊，只要咱知影做，哦，所以轉去後你就做這個物件，哦，性情不變，啊啊，意志不變，性情伊袂變，伊知影啊，所以伊去做計劃了，哦，人以為伊會變，伊毋捌看，哦，是不變，所以真正會不變是按呢，哦，所以天主甲念甘主來說，讓歌物件，讓一物件，讓一物歌，讚一物件，按呢呢講，伊講哦，主的道，愈看愈懸啊，愈共研究，哦，愈深啊，愈共研究，愈有法度了解啊。將一物歌，讚一物件啊，哦，將前不惑，將之在前，無厭在後。較看咱就是面面頭前啊，忽然間咧走佇後壁，將之在前，無厭在後，哦，會這個感覺。哦，所以有主咱看，說講有主循循虔善有人，哦，好個有啦，永無疑的。所以慢慢去共研究，慢慢去共體會，你攏真正通去共了解。哦，將前所俗語講，食無三百應菜，就欲上時間，敢會？這樣我開始起起無病，我親口，我所信，我哦，這個轉世哦，哦，都愛看功夫啊，咱你是頭家愛看功夫，這對咱這這真正先倒轉來看功夫啊，哦，莫講食無三百應菜就是講想欲上時間，無下之因時，哇，今仔日。五光十色，五國世界，五無大，五無大眼沒問題，哦，沒問題色，真的五光十色，沒有來真世界，你看啥物都有，沒有啥物沒都有，你都毋知叫沒啊。所以這個五國世界內面，五無大眼沒問題，沒有，有影，一時陣一時陣你攏無說啥，哦，你若看像正德講咧，又閣咧認為啥？啥物彼個彼貓咧？哦，有啊，真真錯，我爾側邊後壁咧過來開過去啊，規個，哦，糧食都有世間的糧食都有欲來共你賣的物件，哦，所以消滅心就就袂問題中，咱若有做注意，咱就簡單就會袂問題中。況且見業是修道人一大障礙，況且見業是修道人一大障礙。哦，足濟看著了後，叫伊莫去做，這就是見業。目睭看會著，哦，叫伊莫去做，哦，所以袂使無了解，不聞不答講，啊。眾生為無明，導致煩惱障。眾生，眾生就是對來這無明，所以來導致予咱的煩惱。流轉於三界之生生死死，還本。流轉佇這個三界，生生死死，毋知欲去佗落，嘛欲轉嘛無路轉去啊！哦，所以生生死死還本。啊，思行是解脫之障礙，想有人寫講想，學而不思，思而不學。哦，空性這頭前跟咱講的。哦，思行是解脫之障礙。哦，你想就做這，你想無的，啊，所以你解脫就叫這個想袂嘛。而且有事障佮理障，凡哦，事障佮理障，事障障煩惱，理障障菩薩。哦，佇遮有事障，事障佮理障，哦，事足啊二足，哦，事足是足凡夫，咱來到遮，哦，有足濟代誌來袂歹，足濟代誌來袂歹，師父咱毋通轉去，眼前的是咱凡夫去予袂歹去，看著人愛趁錢啊，啊，咱就足歡喜啦，哦，認真來減趁啊，認真來減投資啦，哦，事足足凡夫，啊，啊，理足咱足菩薩，啊，啊咧，這個理的，足濟人收轉去，足濟人去收的人，頭腦好的人一大堆啊，寫足濟冊出來，啊，寫出來，伊寫對較毋對，咱真正這個卡，咱毋知影。所以，這個就障礙含菩薩，含菩薩都叫障礙去哦。所以，咱一定要了解。所以，無夫子是土，先賢之路。所以，孔聖人直接就叫先賢之路。伊講咱行去袂歹去，他講知是為知是，不知為不知是知啊。但係講，你知就講知哦，毋知你就講毋知哦。按呢才是真正知哦。這是修道士很重要的觀念，觀念。這句話是修道士足重要的觀念。所以咱佇道中間咧學、間咧研究，咱若毋知，愛問。毋通毋問毋知，就講知啦。伊講我嘛攏聽有，聽有是聽，你就做會使。聽有是聽有，啊無你的聽無一定是對。哦，所以特別知影，所以講來講，溫故知新，可以為師。講聖人講啊，佇遐字佇就定定。溫故而知新，將過去聖賢留落來這個你共伊看，共伊研究，就新的道理走出來，通做咱的老師哦，來引導咱來修行。溫故而知新，可以為師。毋是講你讀較濟冊，後日來做咱的老師，毋是，毋是。我以前嘛是按呢想講，好，按呢咧讀足濟冊來做咱的老師，毋是，做咱的老師。哦，你知影這個新的道理出來了後，會當做咱的老師來領導咱。聖賢這經典是欲留有予咱看，啊來領導咱，會當進入修行的過程。哦，這咱一定要了解。哦，所以呢，會使知影，所以這是修道士很重要的觀念。師道無二理，這條路無第二條路。哦，在春秋時十八破因，佇春秋的時陣，彼個時陣就十八足破因，啊，彼個時陣就十八足破因，啊，知路無用現來，啊，現來成熟，知路無用，徛佇咧十字路口，一隻羊仔，毋知欲對佗落，毋知欲對佗落，哦，這是啥物代誌？有心學道者，亡用天下。有心學道的人，徛佇這哦，汪洋大海遮佇遮咧，怨嘆講，毋知欲對佗落。道穩時，當場之變。道穩的時陣，你毋知影對佗落對不對？道穩的時陣，你就有法度去揣著，無法度去揣。是這大開普度呢，無遐簡單去得著哦。我有當時按呢想，福氣，福氣，大開普度。啊，拄好咱若真正出世做人，也拄好佇咱中原，哦，啊，你搭搭當時對。哦，所以若無咱毋通轉去，哦，咱有咱一隻知路無用，哦，所以道穩的時陣，咱是當之變，當場之變，無門而入，無門通入。老子講，道德無清，而言盡義；心無明師，早早歸根。老子來非簡單，道德五千年，抑閣講袂盡，抑閣講袂盡。心無明師，敢若在走一個名詞，早早早歸根。啊，道德五千年，你有共咱講彼關鍵佇佗位無？無。所以也講袂清，講袂清。所以咱來訪問訪師問道。哦，早早真人無。所以修道愛有明確的看法，不可糊塗菜。所以修道兄弟姊妹，咱愛有明確的看法，毋通糊塗，毋通糊塗啊！所以你看，一節一節咧講啊，無相像。哦，子路，子路是孔子的哦，十大大天呢。正史就講哦，講子吼，冉有講幾路呢？幾路就是講子路啊。所以是十大天啊加的一個哦。定看孔子這個十大弟子啊，德行講看點，民族天將比如中中。言語是講宰牧啊，子路。子正史就講吼，冉有甲幾路，文學就講子甲子夏，吼，所以文學子游佮子夏兩个相共，所以這十大弟子是孔子的十大弟子，哦，啊，孔子的彼个哦，中共呢，可以哦，可以南面做皇帝，永夜不輸南面，哦，佇第六章共講，注意中共話講永夜不輸南面，中共會使坐北條人做皇帝啦。所以你講第四个甲免民主天將變為中共哦，第四個把伊德行第四個可以做皇帝的，德行可以做皇帝哦，啊，可見感人安怎樣？哦，三個姊妹，啊，看恁今仔日有可能聽恁個德行是按怎？哦，伊講孫好人了，無人了，有為者就是孫嘛是這個人，我嘛是這個人。我若欲真正揣來做，我後日來揣更加較歹。所以，伊以順利為目標。所以，咱今仔日嘛是按呢做啊，哦，咱今仔日來做，好，感謝，謝謝。我啉一下。嗯嗯，辛苦辛苦。所以，咱主題，伊就以順利為目標，順好人啊，無好人啊，有為者會做事。咱今仔日，哦，看人欲學啥物人，咱師尊師母留家己，咱無留前進。哦，咱看按怎做，啊，咱就按呢學。哦，頭交來按呢學。後日啊，𪜶會轉去，咱死啊，照按呢行，咱就會轉。哦，這真正代誌啊！無彼個伊會轉去，咱袂轉。你看，順地成聖，男子成佛聖，嘛成聖。啊無呢，伊哪有錢通去講一點？無啊！一單屬於表演在路啊。哦，咱講孔子來講，學了講，人不堪其位啊，不蓋其樂，泰然處之啊。哦，真正，咱比較好啦，好業不留皮，好業不留皮。希望咱毋講，咱遐毋免倒佇大，咱遐毋免講去淡水表演。哦，啊，人伊會轉去，咱袂轉去，所以咱後日要穿心肝，哦，空頭殼才會使。哦，有影，一定愛注意，袂使一步注意，哦。所以修道愛有明確的看法，不可糊塗菜。來，別別再。主張啊，安樂之外，多聞發起，心念求，則觀有；多見發大，心行求，啊，則觀慧，言觀有，言觀慧，樂在其中的。主張是由咱孔子學生，哦，伊教咱足夠學生，伊來拜孔子學冊。伊毋是講欲來修行，伊欲來做官，啊，伊欲來做官，感樂都是欲來做官，啊，所以孔子講，多聞發起，較認真聽咧，袂曉了解，袂曉了解，哦，求則觀吼，心言觀，心言求，按呢，你欲捌的欲講，愛閣較謹慎的，這關過錯足少，多見擴大，慎言疑這寡話，哦，較認真看咧，哦，較認真看咧，啊，毋捌的毋通做，哦，危險，啊，慎言疑啊，欲做的，捌的欲做的，愛較注意，哦，這寡話，自然你就會做了伊攏毋對，就會後悔。言寡言，言寡話，樂在其中。你若當言寡言了，哦，行寡話，你的樂就是佇其中。啊，是姊妹，咱今仔日修行，咱若有哪會當言寡言，行寡話，樂在其中。後日免驚咱無果位，哦，這真正代誌啊！而這講是教主中做官，其實嘛是咧教咱修行人呢。哦，教伊弟子每一個修行人呢，哦，你愛哦愛多聞擴疑，啊，慎言求，這關多見擴大，慎言求，這關話，言寡言，行寡話，樂在其中。過錯若少，哦，啊對若做較濟，你後日果位就佇遮走出來啊！這陣呢，有話反應就是講，主張宣告做官的道理，孔子講，多聽聽各方面的意見，不要吼講無把握的話，即使有把握，講話也愛謹慎，哦，就能減少言論的過失。多看看他人的作為，啊，不要把無把握的事，即使不要做無把握的事啦，即使有把握，行動也愛謹慎，就能減少行為上後悔。說話少過失，行為少後悔，就能當好官。啊，有影無？咱若哦，咱若會當做攏對較濟，過錯較少，哦，這才會好果位，毋免驚無果位。攏毋免想講，我後日到底轉西方欲拜佗一個，只要你按呢做就好。哦，這講聖人哦，咧講這哦，攏真正心煩呢，真攏真正心煩呢，句句攏是足奧妙的，句句攏是足奧妙。哦，教咱毋是袂使做官，毋是袂使食頭路，毋是袂使做生意，會使，只要你照照我來，哦。所以這章的宗旨，主張小教學為官之道，因而孔子特別告誡伊，必須要謹言慎行。這句話是咱修道人一定愛做的物件。咱修道人若當謹言慎慎行，人會共咱學嘛。大家來講，哦，一貫道某人，其實有一貫道了後，伊這講話，伊這行為，伊這行動，攏足正確的，講話攏袂烏白講。咱就咱學啊，咱若真正咱謹言講話足謹慎的，哦，啊，佇咱的行為當中行動，有咱足謹慎，謹言慎行啊，哦，咱會共學咯。毋是道長共咱學咯，道我都共咱學咯，哦，毋是厝邊共咱學咯，規莊都共咱學咯。遐爾姊妹這做這個代誌啊，所以這毋是修心的方法嗎？好，好，這聖人就是按呢講，多見多聞是破，多見多聞是破，看較濟，聽較濟，學較濟，這是破，破大多見多聞。你多見多聞，那是破。小心言論不致喪恭，講話較謹慎，較小心咧。哦，你這講話才袂講到無話，哦，不致喪恭，喪恭就是講你飼著命，啊，所以講，莫說是為官啊，就是做百姓家也可以。莫講去做官，就是做百姓家，百姓家，哦，做百姓嘛是袂使離這個原則。哦，莫講做百姓，咱修行人嘛袂使離開這個原則啊。哦，愛多見多聞之外，哦，正袂哦，正袂言論去動著變，哦，所以兄弟姊妹，欲多見多聞按怎？經典較濟看咧，僧傳較濟參班咧，哦，咱這回佇咱中心開道德班，哦，開彼个經典班攏講道德經。我聽阮遐有去參班的人講，哦，足好講的講，哦，講啊足好講的，是毋是啊？啊，所以呢，逐个人攏有逐个人的台灣所在。哦，啊，伊徛佇講台咧，伊盡量嘛欲講啊足好聽，盡量嘛欲講啊足準的，所以咱去聽是咱福氣的。伊欲講欲來予咱聽，毋是遐簡單呢，就按呢看看看，閣再看看，閣再看，改閣再改，改閣再改。哦，哪有遐樣講出來呢？哦，你袂聽講看無有當講5分鐘爾，是嘛？真正的代誌啊！哦，老實講，你這兩句我較愛看。我欲來遮以前呢，我若是遮轉去，我嘛攏愛認真看咧，看幾若遍呢，哦，幾若遍，我嘛攏驚講來遮講到無意思呢，是毋是？哦，所以大家做，會使袂做，哦，會曉就看，會曉就看，看經典，心內會想，無這个心不是嘛會想，看電視，看連續劇，哦，啊，看有心內，你知影？哦，快樂佇欲來啊？欲快樂是啥？快樂就心中啊，當大快樂。魚仔是講地食的，但是人但是真正的快樂，這是這個代誌啊！啊，所以袂使做無了解，啊，主啊，仁者仁啊，反過來講，仁者仁啊，哦，講出來講，仁，哦，這個仁就是欲予人去做，仁就是欲予人去做。啊，咱人呢來遮是自教用，就是欲做事，仁義禮智信的是，達到一個境界，這是做人應守的本分，啊，做人應守的本分，啊，這是咱做人應該守的，仁者仁也，仁者仁也。怎好信口開河？會使講，咱欲講就欲講，講一大堆呢。因為咱學道德有修行的人，咱毋通說講我咧修行，講我是咧學，我知影修行做啊，我來咧學的，講較謙虛，講我咧學的。哦，就是講咱是咧學修行的人，啊，講話袂使無算話啊，隨便改改，會使我來講講一大堆，欲講啥物啥？講予師尊師父是啥物？講予前人是啥？講予天人是啥？講話愛負責，尤其咱學道人講話更愛負責，所以袂使烏白講。這是一般人的通病，普通人的通病，普通人是普通人，咱學道人袂使負責。哦，所以一般人通病，就是講信口開河，講話無算話，啊隨便改改。啊，世間本無事，庸人自擾之。世間本來就單純的物件，哦，咱普通人就烏白改烏白講講一大堆，庸人自擾之。啊，講講來無錢，啊，人愛講人愛有拄啊，哦，咱吼這人愛特別去啊，是毋是？啊，這你若罵咱烏白錯烏白講，人啥物人欲特別去？因為我都阮過厝是曉講啊，哦，咱聽做，哦，所以祖先善言主張宣講，主不反對，講主不反對，是講哦，出去觀定發揮，哦，出去觀定發揮，將兵仙教夫子所學實踐出來，可用名聲言話，哦，主張來拜孔子做學，哦，啊伊講，哦，孔子伊到尾伊來拜孔主張來拜孔子做門下，啊欲學做官，伊的志願就是嫌欲學做官。孔子無反對，孔子無講你袂使啦，我才是咧西方所在袂使啦，伊無反對。伊講出去關著歡喜歡喜，將你平生交夫子所學的實踐出來。哦，你入啊，學問所學的，共做出來，可揚名，可揚名聲，哦，可以將你的名聲大顯顯露出來，顯無哦，將你的仕途啊的名來伊出來，這未不可。這。謝謝哈，謝謝，感恩感恩。民主的學生做個民主，哦，啊民主的頭腦，啊，個時陣民主的頭腦有夠好的好，所以民主來講，大車，這個那個木工的大師傅，哦，無因為這個師仔在學含慢，火氣生力，哦，彼個木槍咧做攏有一個木字，哦，啊攏就貼一個阿花，照彼線按呢，哦，直的就是直的，伊彎的就是彎的，四角的就是四角，一定愛照來做。彼種咧做毋是按呢，較早咧做，哦，彼個插頂愛空，就按呢攝的拄好，按呢攏的拄好，攏會去動的。啊，這攏用古仔練，啊無攏無練的，攏有時間教。哦，共反正無說啥，義不用出聲，便宜過路，何言是教人寫字？哦，啊無因為這學寫字的人暗慢，啊，彼個節律，哦，就來改變，無啦。民主就按呢講，無按呢。君子引而不發，上天老母娘前言者，佛菩薩師尊師母老大人祖師爺，是共咱教的，引而不發，教講恁著按怎做按怎做，伊本身有咧做，咱咧做成啊。親像講教練啊，咧教你跳遠、跳遠佮跳高啊，教你簡單跳，伊是按呢教你爾呢，伊無，伊毋是見教就見跳，見教就見跳，伊就按跳無法跳。伊是教一個原則，的原理教。然後君子引而不發，用處啊，哪親像欲跳槌啊？哪親像欲跳槌？哦，中道二入，原則上來就無好。你等於是用原則講來就無好。中道二入，修行人按怎做修行人？原則上來入出來。伊欲達到真才，哦，原則上來入出來。哦，中道二入，能者上智，啊，你欲轉轉觀念，像我這只講，得道如無，成道就看功夫呢，成道就看功夫呢，無功夫是無當轉去呢。你莫想講我得道了，我一定會轉去呢。嘿嘿，不見得，我不見得，不見得我會去。所以咱大家心愛屈落來，哦。行動愛屈落來，哦，愛低心下去，哦，啊盡力而行，毋是量力而行呢？量力而行，你較早咧講的呢？這個低心下去，盡力而行。你內中有一個人，你知無？哦，有彼個啥？大陸，彼世界大陸，彼內面寫的，哦。所以咱就按呢，所以中正中道二入，能者上智。所以凡人之學，是學君子啊。君子之學是學中道啊。禮記會學幾篇啊？大道不去，咱真做成為一個人才，袂使講啊，我都做上下咧好。啊，講三寶人，我都講三寶咯。欲講道理，人講我會講道理，袂使。所以咱做一個人才，尤其是清教以上，愛學甲會曉做上阿禮，會曉講三寶，過來呢，會曉講道理，啊，過來呢，會曉講經典。因為咱若欲出去點稱讚咯，咱一定愛先問公主。今仔日這个地區有特別的需要，哦，伊若講今仔日哦，我這有兩个博士呢，啊，欲聽較好的道理呢，你欲講，伊講著講彼个道理，伊欲講我一个高中的老師，欲來聽你彼个叫明的老師講，所以拄著彼个你欲飲啥會出來？飲經典啊，飲大學四書啊，飲道德經啊，飲金剛經出來啊，這毋到我當變予伊聽，伊才會講，嗯，袂歹對，袂歹。伊予伊聽講袂歹，伊後尾才會過來呢。你若講哦，聽彼無啥無來聽，你後面家己講，嗯，我無閒的啊，是毋是呢？所以咱逐學啊，逐會曉，所以袂使先講句句，我干焦會曉講道理爾，經典的啊，真修道人經典逐個逐位嘛咧免記，逐位嘛咧講，啊，所以學著經典了，等愛背，愛背，背本文，啊，意思愛通了解，意思愛了解，所以我講，我講君子不器，君子學道，哦，君子不器，啊，伊咧禮記內面講君子不器，那麼君子學道，哦，君子不器，不器則能人人所需。你無穿這個器具，你等需要怎樣都當需要共你用。哦，適應盡量盡量，適應盡量耐能成德之專才。哦，適應盡量耐成德之專才啊！如今三耆普度多麼繁榮啊！今仔日拄著三耆普度的時陣啊，上天大開慈悲啊，多麼寬宏啊！你看用哦，用金剛祖師來坐佇遐，哦，笑也笑眯啊，一个腹肚較大的啊，哦，所以勇無一時人心等下還再來，毋通叫失用。如在丟途無良心，毋通無信哦。我在丟途無良心就慘啊！調三無事歸深淵啊！這是大人在進會啊，快快快！三十塊我毋是，30塊，快快快！哦，這是大人在進會，調調三無事歸深淵，莫閣想東想西啊！閣想的攏假啊，彼攏空度人生。哦，調三無事，你就有錢。哦，一時人生等下還啊，答過來。那麼一般一般講800年比較少，一般講八百年，我會等到電視，等一番，等後番。你看真較少啊。哦，我我這佇遐咧講啊，阮這第四章佇咧講，講波蘭的人呢，1/3毋結婚啊。啊，1/3欲結婚的人毋生啊！啊，1/3欲結婚欲生的人，欲生一個就好啊。啊，你看等下，等下。啊，咱這個，咱台灣嘛是按呢啊，足濟人無娶啊，啊，足濟人攏毋生啊。我知影一個，一個足好囝，𪜶老爸仔佇東佇竹南哦，30幾間的樓仔厝哦，𪜶的地方予予予起分哦，分30幾間哦。啊，這个查某囝嫁人的，𪜶彼个囝婿共查某囝講，你毋通有心哦，我知影你有心哦，就欲離婚哦。你看幾个大囝，哦，所以咱了解，食住，啊，這個後生是未生，你要生是未生，用錢做袂得，做無成功啊！啊，所以，啊，毋通，這個人生予咱得著，哦，咱毋通閣等咧，哦，毋通閣再佇遮憂慮，咱閣再憂慮就無用心，哦，閣再憂慮就慘，哦，因為你若遮朝三暮四一定做清楚，哦，所以這是當然在經過，快快快，過來13節，出講分準出來，先行語言如何講字？出講有一個老師，老師文字呢？你莫講，無你講我無做啊，人愛講你違規啊。啊，咱想人學高人會使講白賊的，會使人講，你其實你毋是講白賊啊，你是拄好哦，毋拄好啊，無去做爾，啊，人講你講白賊，哇，咱就有差別。所以先行語言如何講字？啊，你若想欲講的話，莫講啊，先去做做做了，你的君子的名就走出來啊。哦，所以咱一定愛了解。咱想欲做，趕緊去做，也毋通開彼落空地字，咱開空地字，開出來愛有名有，有名，攏無名有，就講，彼個專門咧開空地字，彼個開的字就毋對，哦，按呢咱真就去哦，來了解。佛祖傳法是佛祖傳法，有德者必有言，有緣有緣者不必有德，仁者必有勇，勇者必有德。所以佛祖提起來咁樣講，有德者有緣者不必有德。足夠講話是言論家呢，足夠講話人，伊講出來無得甲攏做，來了解。若欲選議員，選議員委員，選什麼鄉民代表，蓋也負責看空個字的，啊？我若過阮講，你若我當選，我欲舉壽山團吞死啊！哦，當然講白賊的人啊，哦，所以大家了解。因為時間兩家，開空頭字兩家，哦，咱學多時間的人袂使，哦，所以有緣的人，哦，有德的人，有緣的人，伊就比較有德，啊，仁者有勇，有仁德的人一定真勇敢，為道來犧牲，為道來奉獻，為眾生來付出，一定有勇。哦，那麼勇者人不必有勇，哦，做勇敢的人，伊就得學成的。哦，伊不是講為什麼朋友啊？哦，啊，為什麼路邊袂拄好啊？伊就來啊。所以咱我咧學堂真正伊嘛是較難，較早袂當做就較難啊。伊欲去共手機仔電話啊，啊，佇彼個啊做新疆啊，啊，欲過彼个路啊，去過新疆，欲過新疆去，有一個過一條江道一個路的，彼橋遐就歹。啊，兩个踏三輪車，講佇遐咧欲共欲共拍一個就是啊。啊，伊講你是咧按怎樣？伊講啊，就按怎樣？伊講你去去去，我都你去你去，伊叫伊做事講你去你去，我啊，我遐無落去嘛，我遐歹，我嘛好遐歹，你去你去，我就彼彼個較啥，彼個做事人從我去啊，啊，就共講，王女士恁兩個講，來來來，恁兩個講講來，攏來後面了，恁兩個往攏來，後面呢我一個。哦，啊你若感覺欺欺負老人，攏來啦，攏來啦。看你說歹勢，啥人叫大總大？伊講來啦來啦，哦，彼陣也毋叫過來啦，啊叫過無啊咧。人講欲為彼落毛豆肥的，若講主人按怎欲為，逐個共講，人攏叫我狗，狗狗，来買危險，你欲去無？好啊，買回來啊，我嘛無我來講。伊入去等於厝掛一粒電仔就出來，來來來來，欲去。哦，你拍電仔我拍。伊猶想伊，伊哦，還未做兵以前，交彼個阮遐一个包括台東省，學功夫，學了後轉來，轉來替我，閣怎啊？這帶遐帶四五個月，全體足夠的。阮師轉來上班也做了，逐个攏欲聽伊看伊拍拳啊，哦，伊會會伊會會會做拳哦，拍咧可能哦，人逐个攏學落甲，真正啦，伊咧拍拳頭，逐个攏哦，攏徛起來攏拍無啊，真正，啊，得到了，得到了怎樣？哦，伊攏毋敢，哦，所以咱就了解，這道哦，真正足好的，對，你若聽有道好，真正足好的，毋免做啥物人，啊你自然就甲伊會安怎講，啊，所以有德佮無德，有啊有德佮無德，啊，一個有緣佮哦有緣佮無有緣，啊，所以做一個修行的君子，做一個修行君子，言則天法。做一個修行的君子的君子呢，你講到底來做到底，不不但一言足品三千大千，啊，做他人講啊，一言足品三千大千，袂使烏白講，袂使。言為天下無世情，言為天下無世法，啊，這就講，萬字一句話啊，行字一句。所以講信口開河，開說開一寡開說空頭支票來受通緝，袂使。哦，咱是那個人袂使，開這開這個空頭支票，後這個我對尾來欲共通緝啊，甘天科。嗯。甘天科犯犯天律，你啥人来知哦？我一言不改，一言不行。不然你建立莫大的功德，就像一个破票，一个票就是，那像彼个鱼仔对啦，鱼仔都已經破去啊，哦，嫖不到，哦，投不要要不到你命，這兩個要啊。藥養無就對啦，你這個票都已經破去啊，藥外表看是實在修行，外表咧共你看是實在修行，結果呢，功德不，結果比不了，比不了你。你外表看是咧修行，毋過你暗中咧做足做足個過錯啊，都修東西很錢。凡處界正道義，凡處界人足反正啊。界自在，義勉勵，互相勉勵吧，這爾親像，一萬一個念念界自在，大家這個愛注意，大家愛勉勵，互相勉勵吧，這會當帶一萬，哦，念念對對對，像今日看彼啊，今年有風颱啊，也有啥物災害啊，啊，念啊，看咧足心情。哦，咱台灣，所以界自在，愛勉勵，勉勵咱家己，哦，勉勵。讀書人愛互相勉勵，哦，袂使無互相勉勵，哦，那麼若無互相勉勵，哦，是真的，咱親像破的破的票，啊，破的東西，攏糊起來，到底糊啊，就攏漏了了啊！有得收啊，我無得收，啊，你都收講無抵不了過啊！哦，所以佇遮一定愛認真護人，愛認真行講對，無應該講的話絕對袂使講。一言足以行大三千大千的世界，所以言則天下無世，行則天下無世法，萬事則有無啊，行者則不教。這是這中庸來講。哦，這所以咱佇顯落去看無中原大學工作者，因為當時政府呢做大學是引足濟有主，無寫論文去內面講出來。𪜶孫啊做中庸，哦，嘛引足濟，哦，那伊伊內面甲咱講啊，這是咧講，不偏之於中，一之於用，中者天下之正道，用者天下之定理。此分諸偏，乃孔文傳授成員。哦，這書統治叫伊差異個別之書，以修養子。啊，所以你共聽，在講𪜶這攏繼承傳過來。哦，所以咱這本書書，有機會，咱就較認真看，因為這無解深，哦，這無解深。啊，因為我個無讀冊啊，所以我對這淺淺來看。啊，所以懇求咱在座諸點點，有閒會使加減看。哦，溫故而知新，過去聽無著，咱會當聽著；過去咱無悟著，會當去悟著。哦，做咱修行道的引導者，師父做咱，咱的老師。所以我懇求咱在座諸點點，有時間莫看電視啦，莫看電視，是個什麼？彼念人愛點看電視，伊咱伊閣欲閣看，彼點個咧刺激哦，哦，就是按呢。彼一個人變，彼人變，彼彼欲包欲啥？彼無欲轉來，伊欲變點，變變看連續劇，紅包這個看見了，看咱就按呢，哦，看無著咱，看無相接咱就來怎？哦，足艱苦啊！我講啊，現在艱苦，毋當包去啊！你看見看電視劇啊，有啥物差啥？所以咱來了解啊，是啊，咱真正年輕啊，權力攏控制佇咱的手。我相信咱欲食有攏有啊。哦，欲做副業我毋通共你講啊，欲食有攏有，啊食有就好。哦，咱滿足講一單數一標準啊，在無項啊。咱無遐散嘛，無遐可憐。伊講，彼個時陣人安怎講啊？人不堪其辱啊，人我講伊講人好，是講好額人哦。人不堪其辱啊，不蓋其辱，泰然處之。喂，我按呢做可以啊，哦，我按呢做可以。哦，人請你欲做官員嘛，民主權嘛是按呢。講你若欲閣來請我，我欲走，我毋做好笑。哦。哎，人唔妥唔通啦，哦，所以咱來了解，這個這個時陣，咱政府，中國人講我，我差不多十外啊。啊，講你共想欲活幾年，啊，咱毋收票，閣活幾年啊？哦，啊，等下你入病，閣入病。啊，講我攏會記你收票，我安怎啊，閣安怎啊？彼攏想辦啦。這毋是蓋棺論定，蓋棺未定，就去到西方，就咧提較早論定。所以咱愛提早清醒，哦，愛提早清醒。所以這是我閣再閣再哦，囉嗦共你講，哦，咱逐個攏知影啦。哦啊，講這个囉嗦的，是欲予咱逐家真正提醒提醒醒，會按呢做。是咱中營，咱傅堅仁哦，佮陳點文師佮哦，白點文師會清哈，哦，會領導啊，更加方便。因為這咱中營，就真正講較歹聽，講較好聽，真正予咱地理啊，這本來就是咱陳建仁領導所在啊，閣煞來就是周建人咧領導啊，有來不見來打拼啊，哦，啊所以呢，這就是道路問題啊，哦，所以無拍面來使。講後尾了講啊，欲好中營這個歌遐好點文書攏佇中營，啊，大家攏意思意思啊，哦，所以大家用一股力量團結一致，大家較拍拼，較認真。個人做，個人真啊！我毋是後日我有得個，我有得定的，我趁錢也無得，趁了無得。哦，啊，你講你看著啊，你若有講，這家己會曉，對不對？啊，咱今日講到這，最後請咱大家身體健康，健康點，謝謝。我。主啊，君主酒比小人比酒，這個是個比，個比哦。道透過學道，才會慢慢仔斬了去啊。若無透過道，無透過學道來修道，後天修著的秉氣才無法度通耍無去。所以聖之又聖，是學就是斬，哦，所以大學講，講統治權明月，過一生又一生作神明，哦，統治權明月，哦，伊講我逐日咧洗這個身軀，我心有咧洗學，這個上重要。所以為道是聖，聖之又聖，伊講過一生又一生。作神明，你怎話？我非欲做一個新的人，對一個上心，佇西方對外的時陣，彼個上心，啊來遮會染著，跤較足濟線哦，所以愛洗，無洗袂清氣哦，所以就是簡單講，以之無為，一下做一下做，做甲哦，做甲無共袂通做啊，做甲無污染難度，按呢呢，無為無為，到个時陣自性流露出來，伊就自自然然會去做這個聖地工課啊，所以將古至今的修道士，改好遺傳條件，將古甲今仔日的修道士，攏具備這個條件，也是希望咱來了解。自古早到現在，無一個講流落來無受方便，作笑哦，攏愛攏具備這個條件，有具備好，嘛有具備歹，所以咱一定愛注意啊。所以老師講，古之賢為順者，微妙玄通，深不可測。多謝。較早，伊這個講早的早，是彼個原始工落來的早，哦，善意思出來，善意思者，真正佇修學道的人，講伊若無去受蒙蔽，哦，無受著氣啊，無受著氣啊，去天這搶改這蒙蔽，哦，伊本來具備落來，彼的自性本好，自性的本地呢是微妙圓通，足微妙，足微，微閣一字就是妙，妙閣一字就是玄，哦，到微妙玄的，就是講有法度通了解，哦，深不可測，哦，兄弟姊妹，咱是佇遮蒙蔽了後，咱這種仔叫無去，咱這叫無去。所以古讀書講破的真經典，覽盡天下，古今道學，兄弟姊妹，讀足濟冊，一真足濟經典，哦，覽盡足濟天下，古今的道學，實在經思考。所以講你捌足濟字，哦，讀足濟經典，哦，聽啊足濟歌，足濟較早修行倒轉來去，哦，會會這聖賢佛祖，哦，咱捌遐濟，可是咱若無想，有法度無？毋是講你捌足濟字，啊，你就會轉去，無可能。你看六祖壇經，六祖慧能祖師，伊毋捌字，伊毋捌字，可是呢，伊後天見性得通，哦，身受是這個教授師，捌足百分之，伊我就來轉去，哦，所以咱一定愛了解這個情形，所以咱袂使是無過無共思考，所以實在經思考，始能穩固，按呢咱這心才會動，心才會動，啊，始有成得，咱有經過家思考了後，咱的原來的心才袂思真哦，思錯哦，所以咱這個穩固會調，哦，按呢呢，咱才有心道，所以學思愛並用，不可偏廢，所以學佮思兩項愛並用，毋通偏廢。悟道者立志堅，不見學說雕蟲小技有啥物用？悟道愛早，立志愛堅。孔聖曾經講：吾昔有二母，二子有學，三十而立，四十而不惑，五十而知天命，六十而耳順，七十而將心所欲，無如彼。哦，你來看孔子伊啊，伊按呢共咱講，伊講予咱做參考，伊毋是生來就做咱就知影。講我未生而知之者，好古敏以求之者也。哦，《說文》第一章，伊就共咱講，講述而不作，信而好古，賊比有我老騙。哦，伊過去前攏是寫，伊是引證過去的聖言，哦，來寫。所以咱兄弟姊妹，咱愛悟道愛早，啊立志愛堅，哦，立定彼個志哦，咱逐年當咧入新春願，咱逐年咧立的志哦，咱愛堅持，不見學說雕蟲小技有啥物用？抑若無真學真道學無入去，啊學較起來，哦，遐以外小技術有啥物路用？今生無味，今年今一世人活這世間，會感覺足無味，會感覺足無味啊！來生又來，哦，後世人又閣來，後世人又閣來，哦，佛經來講，三界如火火爐，六道苦難苗。三界呢，若像火爐遐爾呢，遐爾咧燒，哦，遐爾咧艱苦。佇這六道輪迴內面，這個艱苦無法度去，哦，去共描寫出來。所以學與思缺一不可啊，兄弟姊妹。所以學佮思缺一項都袂使，所以咱較想，一節一節講攏無相像。哦，孔聖人伊佇咱來遮受著蒙蔽足嚴重，哦，會蒙蔽清，會蒙蔽淺爾，哦，會愛𨑨迌，也會愛趁錢，會愛做大，會愛活。小手，無先大字，個人的王白無相寫，所以聖人伊就陪足者，處分，予咱學，予咱研究，予咱開悟，所以悟道要早，咱入志愛堅。悟道若無早，咱入志若無堅，時間咧過足緊啊！其實逐个講過去，啊，五節是啥？五節人聽了這擺過來呢，7月半來啊，啊7月半過來呢，8月半過來，啊8月半來呢，半尾就來啊。哦，你一個季，一個節氣，一個節氣較算足緊。人講年去中秋，月去半，一年啊中秋節若來，這年差不多啊。哦，啊，一個月啦，月半若來，一個月了。哇，所以咱悟道一定愛早，啊，咱一定的志哦，一定愛堅，一定愛堅定。我的目標就是欲轉來西方，朝那個目標去走。只是咱講走，咱用行，無要緊。哦，慢慢來行，啊，跤條穩，哦，慢慢來行，一步一步行轉來，行到一個久，有哪予咱行轉去，哦，所以入著悟道愛早，啊，入志愛堅，哦，按呢來，特別今生無畏，啊，今生若無畏，轉去到遐，等下你這口氣來閣轉去，你會想講，會精心肝，會站跤會想講，啊，我毋甘心，我一定欲閣來，啊，欲閣來呢，無這個要機會人來得到來學道，所以來生閣閣重來啥物閣來，啊，咱了解三界是諸火爐，三界是哪隻火爐？六道是苦難廟，就是真歹咱習慣哦，較不變遷，這个六道是足艱苦，無法度去形容哦。所以呢，兄弟姊妹，咱一定愛學甲思兩項，一定愛平用哦。所以袂使無平用，若無平用，才危險問題。過來第16節，哦，注意講無端，思害也已啊。孔聖講，走入異端邪說中，攏就是害啊，攏就是無愛。哦，嘛講對是遐外後拄外後，哦，咱的目的就是欲創啥貨？修道欲修心，啊，辦道欲盡心。咱有咧修道無？有咧修心無？這重要。哦，毋是講欲坐禪坐好靈魂出竅，只要咱去遊天下，遊天下欲怎？我去一口氣人來，人人來拖手，拖去來掃去，你會創啥貨？你就講會轉去，會轉去西方，這才是寶貴。所以毋通講無端思害也已。哦，孔聖曾經來講，雖小道猶可觀，智願通義，是君子無敵啊！哦，今仔咱的小小的這個哦的這個技術，有哪有伊寶貴所在？哦，毋過哦去學彼哦，會走到去將這個六對路我嘛將智願通義哦，袂轉去路這條路，欲轉去也袂轉去，六對路我嘛將是君子無敵啊！那真正君子呢，袂去行這個小道，哦，所以咱了解。啊，這種的宗旨，孔子堅決反對世人研究異端邪說，定所謂的雜學，以免害人害己，甚至危害社會。哦，啊，你甲看，正正辦教都解放的時陣，亂世、末世、亂世時陣，啥物都有，啥物都有，啊，啥物都有，啊，所以釋義來講，異端之學險，道學之學微，微漸難勝險。異端呢，足緊你看好，看有想有，哦，人教你看，你看，哦，啊，真正遮厲害，哦，這真正遮奧妙，哦，所以伊是險，咱來了解哦。啊，道學之學微，道學的學是足微、足細微的，哦，足微妙、足細微的，你無簡單去發現，哦，種之物高，暫之物堅，將之在前，無免在後。夫子順順言先有因，空無一物，空無一理。哦，一步一步來，一步一步學。哦，所以啊，你這擺咱一定愛去共研究，徹底去共了解。今仔日毋是咱隨進入道門，咱就是會當了解，啊，咱就是會當了解。所以話，大希望講咱從過去這老前賢播出來，攏共叫叫來學，哦，予會當透過這本冊來研究，這本攏是空性靈學。現在就是儒家英文啊，都講伙這啊，儒家英文，孔夫子咧講的，就是心法，就是真正修心的法門，無是啥叫心法，你按呢想，無是啥叫修心法，就是咱修心的法門，啊，這就是攏足實際，這就是攏屬實際，咱的含樂，啊，咱的提升，咱欲如何提升？咱是按怎如何含樂？空性攏共講甲足詳細，所以共恁講，哦，異端之學隱，啊，道學之學微，哦，啊微咧漸難勝顯，有啊，人咧報現，異端現足緊有看，啊隨看予你感覺哦，足好就對，啊我就來共伊行，足過來，我就來共伊行，哦，啊咧微這微咧，道學微，無法度通勝顯。哦，所以咱攏會叫這個顯入去，咱攏叫顯入去。啊，但是呢，顯的學到尾啊，無味。啊味的呢，愈學愈微妙，愈學愈妙，心大悟這種感覺。哦，所以雖然風味道長，啥物人真正當了解，會當了解講，哦，顯佮微的這個差別就是遐。哦，所以世間的人講，道德一斤偌濟錢？咱攏講憑講立德，然後講恁咧講彼，啊，道德一斤是偌濟錢啊？價值佇佗位啊？哦，彼無當看，嘛無當算的啊。哦，這暝我去共伊講遐物件，但是到尾你就先知影道德一斤偌濟錢，你有錢無當買？你有錢無當買啊？哦，有錢無當買。哦，所以現今末法世界教育只注重科技發展，現今是末法時間，世間的教育攏是重視這科技發展爾。哦，雖然悟出夫子出言，啥物人會當悟出去？去共了悟，悟出講夫子咧講這句話是咧講哪貨？哦，無人去共了悟，無人去共了悟。啊，啊，若無人去共了悟呢？會當了解袂？會當了解。觀察功上道理，正文咧講啊，你感覺最近的新聞報紙，哦，小可毋對按怎？毋是共你睇予死爾，走幾若遍。這個社會真正殘忍的，看伊真正殘忍的。哦，像一個講斬做斬落地，你感覺？哦，夠殘忍的。哦啊，人是，哦，人是，這個人離開彼個生氣，猶無曉啥來走。伊禽獸的心嘛，哦對啊。遐彼落毋是講彼落土包子呢，毋是攏彼毋捌字的人呢，哦，攏受高等教育咧做毋對。啊，所以咱愛了解，社會愈來愈惡，世事愈來愈哦，愈兇殘，愈殘忍，哦，所以咱學道才真正規劃咱的前途，哦，咱一定愛了解，哦，所以。觀他功上道理，依觀行修，這差不多攏按呢啦，差不多攏按呢啦。哦，攏無咧注意這個功上，就功上家己倒轉來。哦，無咧管伊依觀行修，火燒家己較適合飛，神州變色，世界景象殺人無形，雖說畫國，哦，畫國畫立的理念。實質世界觀這個道的時，但是這擺咱就了解。哦，真的有人咧講功上倫理，除了咱佇道中咧講功上倫理以外，佇社會、佇科技內面、佇學校內面有咧講功上倫理無？無啊啦，無人咧講啊。哦，是講我也無讀冊，我也毋啥知影，也無啥咧講工商倫理。哦，啊咧，無人咧講工商倫理呢，衣冠禽獸。既然無咧講工商倫理呢，就交禽獸是。哦，就交禽獸是。啊，所以這個人有佇互相哦，互相保護啊，火燒跤死人飛，火燒跤死人飛，神州變色，宇宙當中對一個世，對一個所在，都攏變色。世界景象殺一個武器，世界呢，逐家攏咧研究講，我這粒子彈若拍出去，會當傷害偌濟，拄偌濟。哦，你要看北韓，彼個囡仔，哦，啊交哦美國來傳播，𪜶逐家攏咧研究這個物子武器，哦，啊，逐家攏咧講條件，啊，這個人就是講，這個國家就是講物子武器上大，哦，你若毋聽我的，我共你拍去，就欲予你，哦，欲予你寸草不離，這就是按呢，真社會就是按呢，國際嘛是按呢，人生嘛是按呢，哦，所以咱了解。隨我為國為民的語言，雖然伊講，哦，伊拍這做這，是咧保護我國家，保護我人，彼是，不過呢，實質是世界末日的導火線，實際上是咧引世界末日的一條導火線。哦，白色恐怖的信號，這就是白色恐怖的信號，癌症的政治哦，咱較想。世界遮爾濟癌症，哦，遮爾濟醫袂好的症頭，攏是化學的武器做濟。一種空氣叫做污染，一種水內面的污染，哦，真正，哦，就阮查某囝佇彼個啥，佇彼個佇行政院內面，哦，啊，彼德國人講過來訪問來講啊。講恁台灣人吼，咧鐵鍋若像鐵的，啊，恁彼個胃嘛，若像像彼銅的鐵的，按怎喘氣都攏若像袂曉緊，你按怎食若像攏袂曉緊。講吼，𪜶德國人來看著講，恁食彼哦鹹水啥攏袂食進的，恁這攏細菌足百分濟，這空氣中的細菌足百分濟，哦，所以伊就來講，阮查某囝轉來咧講，我講無法度啊，講是按呢講嘛，無法度啊，哦，這欲改變這，毋是咱有法度的代誌，所以咱一定愛了解感情的真摯吼，人類上無知，有的知影，咱毋知影，咱人類毋知影，哦，咱人類毋知影，毋知影這就是按怎樣來，哦。有人知影，哦，也是講講爾啦。有人知影嘛是講講爾啦，吼。無法去共阻止，見縫插針。不但無法阻止爾，逐家攏認真研究，哦，繼續佇愛。但是姊妹，咱這可憐的這弟兄繼續佇愛，造成修羅分世。這個時陣，就是修羅來咧分世。台灣孔明有成團，大大的推翻了孔夫子，哦，而這過去傳來這神團，攏欲共哦打倒，哦打消禮教，自這個禮教攏共拍消去，哦，大創維新，講𪜶按呢就是哦，社會咧進步，可憐糾治，哦，痛定苦哀。可憐，但久而原因，而且痛苦，沉落這個足痛苦的這深淵內面，真假之分。咱來到遮，真的佮假，咱無去共分詳細。何時生亡未定呢？定是咱會當生亡未定啊？定是咱人這較想，咱定時的精神都是咧學，但是講講爾啦。無咱講講是伊來講講而已啦，哦，所以咱一定愛痛，哦，咱一定愛痛苦來阻止咱這個肉身，哦，會啊，所以佛陀做大講，哦，緣斷夢何時清？咱來到遮，來到他鄉異土，哦，來佇遮佇做夢，也毋是在精神啊，風塵白浪，哦，白浪茫茫，來這世間，佇這苦海裡，若親像佇海中，彼白浪一卷一卷按呢一過一來過，嘆人生有限，咱一定愛哦，好啊歡喜哦，感嘆深深的感嘆，人生有限，啊，歲月無情，歲月無情的，哦，我會早起來較真，已經過去，袂中袂來，啊，足緊的呢，哦，咱了解足緊的呢，然後歲月無常，哦，日將暮，心將老，這主要是老實在，人啊你啊是頭拄模式，叫做啥？這個身軀本來，哦，正正當當，毋過呢，較年紀一個來，就長久的啊，就穩久的，轉眼，哦，轉眼壽命匆匆，目睭一個年的，頭白就白，頭毛就老，哦，我就按呢想，哦，有當頭毛老了了啊，啊白白雪雪啦，哦，兄弟姊妹，咱有當時啊，哦，你著共講看覓，你愛照鏡看覓，哦，所以這水手咧攏會慘啊，你共照鏡看覓，你逐個人講，人生是短暫，啊，所以呢，空惡空惡會成見離見空空空空啊，空空來喘大氣，空空來喘大氣，成見離見空空。哦，這個歸空去了後，咱才知講，我彼陣咧活咧，趁加減做，所以人世俗講這句話，講馬財哦是好代，哦馬財是好代，啊，毋來講馬財是歹的啦，講好佳財是好代啦，哦，毋通講馬財，但講好佳財，好佳財較早人咧講，五加減修加減做，啊，講惡的成見離來講講，積罪業死後必必傷，積罪業咱死後必傷。怎見講講？怎見講？欲按怎去見著天主呢？欲按怎去見阿母娘？欲按怎去見祖師爺？哦，差之絲毫，遺之千里。會曉修較會曉修，差小可，毋過後日一個成就天堂，後日這個就會啊，啊，差之絲毫，哦，遺之千里。佛又閣講，光陰似流水，快成秋，好佳修。光陰呢，若像流水按呢，趕緊爬上出來，趕緊來修。所以空性裡有一個傳言弟子，住在傳相願，死食如師父不捨丟業。啊，孔子咧，徛佇頭仔頂，哦，徛佇頭仔頂，啊，舉彼個水，提仔水咧流落水，共伊仔弟子講：死食如師父不捨丟業。道頂咧過，道頂咧過，就親像咧水按呢，啊咧一工一工一個流過，死食如師父，死食就是講流過，無去的哪一個？不捨丟業，命較這個過，咱的年齡嘛按呢啦。哦，你也袂當講，我今仔無做上天，閣予我閣加留一日吼，無可能。哦，有心伊就講，無心伊就空去。有心一直一直講啊，無心一直一直空。哦，啊過欲閣倒轉來，有可能無？無可能。啊，所以咱一定愛了解，快上舟，好佳修。趕緊來介紹這種法座，啊好啊來來修。莫到春歸動人愁，毋通春天走去啊，啊來煩惱。人春是咧講人，咧講道，毋通道去了煩，道去修起來，咱離開這個世間，哦，啊佇遐在咧煩惱，哦，莫到春歸，哦，動人愁，凡夫的小色用，哦，人講色用無煩惱，可可受金黄分。閣我閣倒轉來，倒轉來袂？會倒轉來。適用閣頂的就是烏暗。哦，咱來了解。紅顏變白首，哦，彼囡仔面仔紅，車子講的就變大足媠。今仔日呢，吼，今仔日已經，哦，人講目睭攏會變小心啊，這攏是事實的代誌啊。這大家大家都會，這個過程大家都會，有生就有死，有來就有去。這人生就是按呢啊。哦，所以你若無共真正共想，學而不思則罔，啊思而不學則殆。你若無真正共想一下，你會感覺，哦，我嘛是按呢過啊，按呢過毋對。你過就是攏空的啊，你過攏是假啊，哦，所以咱來了解，龍華三昧還手，龍華三昧，哦，龍華時運，三智應運，而且佇修願，咱來了解。欲當求早成就，欲咱的兄弟姊妹，欲咱的同胞兄弟姊妹，大家趕緊的來坐上一條，來坐上這條船，哦，欲咱的兄弟姊妹來坐上這條船。木太破翻浪，哦，浪滾水悠悠，哦，毋通，哦，無去坐啊，這條船，哦，大水來就干的，按呢，而且看咧，船佇遐咧變咧老，無相像。江上有人來救渡，哦，你佇這苦海遐沉淪，哦，啊人攏轉去，你毋轉去，哦，你佇這江上佇遮受著這個劫數來淘汰，哦，到彼個時陣，啥物人欲來救渡呢？江上有人來救渡，那是白水游，白水游。到彼個時陣，你欲怨咱啥物人？到彼個時陣，你欲怨咱啥物人？佛陀按呢講啊，一定會講兩句啊。當時白水游，白水游，你欲怨咱啥？人共你講，你就毋聽，哦。所以咱一定愛了解，哦，諸啊，17節諸啊，由違逆知去哦，知去為知去，不知為不知是義啊。孔子較重要，對子路講，這個地方就是子路重要。共子路講，哦哦，孔子講，子路啊，我教你的道理，你知影就講知影哦，啊毋知影就講毋知影哦，啊，我教你的道理，知你就講知，毋知你就講毋知哦，這倒是真正有智慧哦，哦，所以兄弟姊妹，哦，咱遮研究，啊，你轉去看，你若毋知，我無了解，我若來你就講問我，哦，我就閣問我，因為，哦，有咧研究，有咧看，會較了解，啊無就咱的前言，毋免來點陣書，哦，經典是欲予逐家看，哦，經典是欲予逐家看，所以這張一個宗旨，孔子告誡子路，盡知其道，絕對不可強以不知為不知，哦，哦，不可絕對不可強以不知為知，所以講落轉來，就是感覺孔子就講，子路啊，你知就講知哦，毋知你就講毋知哦，毋通自作聰明哦，毋知也講知哦，哦，兄弟姊妹，咱今日佇遮，知就講知，毋知就講毋知，哦，毋通毋知也講知，誤咱修道的前程。哦，我拄才講，這本《論語》就是儒家的心法，儒家的心法，講佇大學較重要有哪有？但是《論語》一節一節攏是深修修身的大法。你來看，咱今仔日來讀這幾節，攏講無相像，攏講無相像哦。哦，頭仔來講，君子羞而不鄙，小人鄙而不知。哦，第二就講學而不思則罔，思而不學則殆。哦，所以過來來咱講，講無以短思來也矣。啊，過來講，由也違逆知去哦，不知為不知，知去為知去，不知為不知。啊，孔子直接叫子路，啊，釋疑。夫子直接叫先賢子路之言，告誡宇宙真理是絕對的，宇宙的真理是絕對。對的。哦，如無真知確見，而將伊為知，會錯誤道德，誤人誤己誤人。咱來了解，孔子直接叫子路，哦，因為子路這個人呢，較妥協，啊，這個人呢，交孔子上好，上好三千弟子，孔子上聽用，上聽這個言言，本來就足聽子路。哦，子路不時陣佇伊的身軀邊，哦，伊曾經講過，講子游啊，吾子幼幼啊，講惡言惡語，不是無你，我有中意，以後啥物人攏毋敢來我身軀邊講這句歹話。哦，子路是母的，子路是母的，哦，所以咱一定愛了解，子路是孔子的母護法。哦，當年民主天將並強講是孔子的文護法，哦，所以咱慢慢來研究查，咱攏會去共了解，咱去共了解，哦，所以孔子特別叫子路的名，告誡宇宙的真理是絕對的。咱咧講這個道理物件，是絕對的物件，無對待。咱今佇遮咧講的咧研究的，咧讀聖言冊無對待，對就是對的，哦，絕對無對待，咱一定愛共認定，哦。所以，如無真知確見，而將伊為知，會錯誤道德，誤己誤人啊！伊講呢，如果你若無真知確見，你若無正確的了解，無真正體會了解，啊，你若是講你已經攏總了解，一定會錯誤道德，錯誤道德。哦，你若毋知講知，你會錯誤道德。不但你誤己，甚至你誤人啊！然而修道，修道人越修越愛面子，你有感覺？修道人越修愛面子。修啊，都咱是欲脫離輪迴呢，雖然規身軀會驚人呢，啊，真講是愛面子，足濟哦！你有真了解是足濟哦，足濟。喂，領面領無得就提啊！我就是咧放佇領邊，我欲做點門師啊！你毋知做點門師偌艱苦呢？擔彼擔重擔，眾生的擔偌艱苦呢？伊無做哦，伊後這個做比咧閣較重。啊，你嘛想，做點門師本來足好的吼，逐家講哦，點門師按怎做按怎，你攏是假的，你愛真正，伊擔彼擔擔是偌重呢？哦，任重而道遠呢，人以為己任不亦重哦。哦，彼祖前祖講的嘛，哦，事不可以不防的，任重而道遠，人以為己任不亦重哦，事以何以不亦遠？這人較水呢，伊袂使講我欲停困呢。哦，所以攏愛下心呢。哦，彼前祖先叫你講啊。前祖寫大學啊，伊就按呢講啊。事不可以不防的，這得道人，哦，你講伊事就是心會得共一話，會得共一話。這個事不共一話，就是得道人變成事人啊。哦，毋是普通的人，袂使你無防強你的利益，事不可以不防的，任重而道遠。這個責任是足重的呢，啊，這條路是得行足遠呢。哦，責任偌重，人以為己任呢，人儒家仁就是道啊。你的責任是愛擔好行呢，足濟兄弟姊妹咧看你呢，你無擔行去，逐家攏佇你後壁咧對你呢。哦，所以你不認真哦，你毋行，袂使呢。人以為己任不亦重，事以何以不亦遠？欲擔較定是擔較死呢？兄弟姊妹，哦，人修道愛認真，修道修心，咱盡量來做，盡咱的責任來做。哦，防止業就這無話講，你若無，咱毋知，咱啊，原因就來。我來答伊就安呢。哦，領入領無著，領袂領無著，抓提去啊，解釋。所以兄弟姊妹，修行嘛愛認準，啊，所以講，所以這个民主害死傷多人，顛倒顛倒，這个民主害死傷多人足濟啊！哦，我明修道士，下學再下學關，咱修道兄弟姊妹，苦樂機會愛下學再下學，這才是咱應該啊！這咱才是應該下學再下學，道德經第72章講，老子啊，知不知上，不知知變。哦，為平變，時不變；性理不變，以其平變，時不變。道德經講到尾啊，72章來講，知不知上？哦，苦會加話，哦，苦會加話，伊知，伊毋敢講伊知，哦，伊就講伊無作知，哦，但會當用經驗共我用，共我指導，哦，閣較加啦。你講你知，人就毋愛共你講啊，知道你知就好啊。哦，不知知變，毋知講知，才是咧病。不知知變，毋知講知，人才是咧病。啊，夫為平變，時不變。哦，所以咱來了解，哦，行，佮咱的心，哦，閣較叫啊，風講咱攏毋捌看，無要緊，只要咱知影做，哦，所以轉去後你就做這種物件，哦，性理不變，哦，哦，以其平變，性理伊袂變，伊知啦，啊，所以伊去做計劃了後，哦，人以為伊會變，伊毋捌看，哦，時不變，所以真正會無變是按呢，哦，所以賢如顏念，顏子來說，將歌民間，將之物件，兩之物歌，讚之物件，顏念恁咯，伊也講，哦，有這個都愈看愈懸啊，愈共研究，哦，愈深啊，愈共研究，愈有法度通了解啊。將之物歌，讚之物件啊，哦，將前不惑，將之在前，焉在後？較看咱就佇面面頭前啊，忽然間咧走佇後壁，將之在前，不焉在後，哦，會這個感覺，哦，所以有主毋咱講，說講有主順順天善有人，哦，破疑問永無疑咧，所以慢慢去共研究，慢慢去共體會，伊攏真正通去共了解，哦，將前所俗語講，食無三百應菜，就欲上樹咧，搞對。對。人愛是起牛病，我親口，我所信，我哦，這若轉世哦，哦，要愛看功夫啊，咱你是頭過愛看功夫，這對咱這這真正先倒轉來看功夫啊，哦，莫講食無三百應菜就是講想欲上濟咧，無下之今時，哇，今仔日。我講實在，我講世界，我無大，我無大眼沒問題，哦，沒問題是，真的，我講實在，沒有來真世界，你看啥物都有，你看啥物，沒有啥物賣都有，你都毋知叫賣啊。所以這個我講世界內面，我無大眼沒問題，有影無？有影？一時陣一時陣，你攏無說啥？哦，你若看像正德講咧，又閣咧啉彼啥？啥物彼個彼猫的彼個，哦，有啊，正正錯，我爾側邊後壁咧過來開過去啊，規個，哦，糧食都有世間的糧食，都有欲來共你賣的物件，哦，所以消弭心就即袂問題著。咱若有做注意，咱就簡單就做這個。況且見行是修道人一大障礙。況且見行是修道人一大障礙。哦，足濟看著了後，叫伊莫去做，彼就是見行。目睭看會著，哦，叫伊莫去做，哦，所以袂使無了解佛法佛達講啊，眾生為無明，導致煩惱障。眾生，眾生就是對來這無明，所以來導致予咱的煩惱。流轉於三界之生生死死，返本流轉佇這個三界，生生死死，毋知欲去佗佗，嘛欲轉嘛無路轉去啊！哦，所以生生死死返本去啊！思行是解脫之障礙，想有人寫講想來，學而不思，思而不學。哦，孔聖這頭前來講的。哦，思行是解脫之障礙。哦，你想就做這，你想袂，啊，所以你解脫叫這個想袂嘛。而且有事障佮理障，凡哦，事障佮理障，事障障凡夫，理障障菩薩。哦，而且有事障，事障佮理障，哦，事障佮理障，哦，事障是障凡夫，咱來到這，哦，有足濟代誌來袂歹，足濟代誌來袂歹，是予咱毋通轉去。眼前的是咱凡夫去予袂歹去，看著人較趁錢啊，啊，咱就足歡喜啦，哦，認真來減趁啊，認真來減投資啦，哦，事障障凡夫，啊，啊，理障咱障菩薩，啊，啊咧，這個理的，足濟人收轉去，足濟人去收的人，頭腦好的人一大堆啊，寫足濟冊出來。啊，寫出來，伊寫對佮毋對，咱真正這個卡，咱毋知影。所以，這個就障礙含菩薩，含菩薩都叫障礙去哦。所以，咱一定要了解。所以，無夫子提出先賢之路，所以孔聖人直接就叫先賢之路。伊講咱行去袂歹去，他講知其為知其，不知為不知是知啊。但係講，你知就講知哦，毋知你就講毋知哦。按呢才是真正知哦。這是修道士很重要的觀念，觀念。這句話是修道士足重要的觀念。所以咱佇道中間咧學間咧研究，咱若毋知，愛問。毋通毋問毋知，去講知啦，伊講我嘛攏聽有，聽有是聽，你就做會知。聽有是聽有，啊無你的聽無一定是對。哦，所以特別知影，所以講來講，溫故而知新，可以為師矣。孔聖人按呢講啊，佇學字佇就這樣講。溫故而知新，將過去聖賢留落來這個，你共伊看，共伊研究，就新的道理走出來，通做咱的老師哦，來引導咱來修行。溫故而知新，可以為師矣。毋是講你讀較濟冊，後日來做咱的老師，毋是，毋是。我記得嘛是按呢想講，好，我咧讀足濟冊來做咱的老師，毋是，做咱的老師。哦，你知影這個新的道理出來了後，會當做咱的老師來領導咱。聖賢這經典是欲留落來予咱看，啊來領導咱，會當進入修行的過程。哦，這咱一定要了解。哦，所以呢，會使知影，所以這是修道士很重要的觀念。師道無二理，這條路無第二條路。哦，在春秋時18普賢，佇春秋的時陣，彼個時陣就18足普賢，啊，彼個時陣就18足普賢，啊，知路亡用天來，啊，天來修出，知路亡用，徛佇咧十字路口，一隻羊啊，毋知欲對佗轉，毋知欲對佗轉。哦，這事實的代誌。有心學道者，亡羊天下。有心學道的人，徛佇這哦，汪洋大海遮，直直咧怨嘆講，毋知欲對佗。道穩時東牆之壁，道穩的時陣，你毋知影對佗倒轉。道穩的時陣，你才有法度去揣著，無法度去揣。是這大開普度呢，無遐簡單去對著哦。我當時按呢想，福氣，福氣，大開普度。啊，拄好咱若真正出世做人，遐拄好佇咱中原，哦，啊，咱搭台灣去對。哦，所以若無咱毋通轉去，哦，咱有咱一隻自路目標，哦，所以道穩的時陣，咱親像東洋之壁，東牆之壁，無門而入，無門通入。老子講，道德無清，而言盡義；心往明珠，早早歸根。老子來回答咱，道德無清言，抑閣講袂清，抑閣講袂清。心往明珠，咱來走白明珠，早早咱來歸根。哦，道德無清言，你有共咱講彼關鍵佇佗會曉無？所以也講袂清，講袂清，所以咱來訪問訪師問道。哦，早早來歸根入寶。所以修道愛有明確的看法，不可糊塗哉。所以修道兄弟姊妹，咱愛有明確的看法，毋通糊塗，毋通糊塗啊！所以你看，一節一節咧講啊，無相像。哦，子路，子路是孔子的哦十大大天呢。正史就講哦，講子吼，冉有講幾路呢？幾路就是啥物子路啊？所以是十大天啊加的一個哦。你看孔子這個十大弟子啊，德行講看點，民族天天比中中。言語是講宰牧啊，子路，子正史就講吼，冉有佮幾路，文學就講子游佮子夏，吼，所以文學子游佮子夏兩個相同，所以這十大弟子是孔子的十隻內面，哦，啊，孔子的彼個哦，中共呢，可以哦。可以南面做皇帝，永夜不是南面。哦，佇第六章有按呢講，注意中共話講永夜不是南面，中共會使坐北條人做皇帝啦。所以你講第四个甲免民主天將變為中共哦，第四個把伊德行第四個可以做皇帝的德德行可以做皇帝哦，啊可見共人安怎樣？哦，啥樣的姊妹？啊，看恁今仔日有可能聽見個德行是按怎？哦，伊講孫好人了，好人了，有為者就是孫嘛是這個人，我嘛是這個人。我若欲真正揣來做，我後日來揣更加較快。所以，伊以順利為目標。所以，咱今仔日嘛是按呢做啊，哦，咱今仔日嘛來做，好，感謝，謝謝。我啉一下。嗯嗯，辛苦辛苦。所以，咱主題，伊就以順利為目標，順好人啊，有好人啊，有為者會做事。咱今仔日，哦，看人欲學啥物人，咱師尊師母留代誌，咱無留前進。哦，人看按怎做，啊，咱就按呢做。哦，頭交落就按呢做。後日啊，𪜶會轉去，咱死啊若照按呢做，咱就會轉。哦，這真正代誌啊！無彼個伊會轉去，咱袂轉。你看，順地成聖，男子成佛聖，嘛成聖。啊無呢，伊較有錢人的講一點，無啊。伊單屬於表演才路啊。哦，咱講孔子來講，學了講，人閣較機會啊，閣家己咯，太陽處置啦，哦，真正，咱比較好啦，好業不老過，好業不老過。希望咱毋講，咱也毋免倒佇台灣，咱也毋免講去淡水間，哦，啊，人伊會轉去，咱袂轉去，所以咱後日要精心肝，哦，空頭殼才會使，哦，有影，一定愛注意，袂使一無注意，哦，所以修道愛有明確的看法，不過糊塗菜，來，80，80。主張啊，安樂之外，多聞決議，慎言求，則官有；多見擴大，慎言求，啊，則官會，言官有，言官會，樂在其中的。主張是予咱孔子學生，哦，伊教咱足夠學生，伊來拜孔子學冊。伊毋是講欲來修行，伊欲來做官，啊，伊欲來做官，甘樂都是欲來做官，啊，所以孔子講，多聞決議，較認真聽咧，袂曉讀嘅，袂曉讀嘅，哦，求則官吼，慎言官，慎言求，按呢，你欲捌咧，欲講。愛閣謹慎的，則官有過錯足少的，多見擴大，慎言求，則官會。哦，較認真看咧，哦，較認真看咧，啊，毋捌的毋通做，哦，危險。啊，慎言求，啊，欲做的，捌的欲做的，愛較注意的，哦，則官會，自然你就會做了伊毋對，就會後悔。言官有，言官會，樂在其中。你若當言官有了，哦，言官會，你的樂就是佇其中。啊，就姊妹，咱今仔日修行，咱若毋會當言官有，言官會，樂在其中。後日免驚咱無果位，哦，這真正代誌啊！而且講是教主張做官，其實嘛是咧教咱修行人呢。哦，教伊弟子每一個修行人呢，哦，你愛哦，愛多聞決議，啊，慎言求，則官有；多見擴大，慎言求，則官會。言官有，言官會，樂在其中。過錯若少，哦，啊對若做較濟，你後日果位就直接走出來啊！這陣呢，會反應就是主張先教做官的道理，孔子講，多聽聽各方面的意見，不要吼講無把握的話。即使有把握，講話也愛謹慎，哦，就能減少言論的過失。多看看他人的作為，啊，不要把無把握的事，即使不要做無把握的事啦。即使有把握，行動也愛謹慎，就能減少言語上誤會。說話少過失，行為少誤會，就能當好官。啊，有影無？咱若哦，咱若當做攏對，較濟過錯較少，哦，這才會無果位，毋免驚無果位。攏毋免想講，我後日到底轉世往欲拜佗去啊？只要你按呢做就好。哦，這孔聖人哦，咧講這哦，攏真正心煩呢，真正真心煩呢。句句攏是足奧妙的，句句攏是足奧妙。哦，教咱毋是袂使做官，毋是袂使食頭路，毋是袂使做生意，會使，只要你照照佛來，哦。所以這種的種子，主張小學為官之道，因而孔子特別告誡伊，必須要謹言慎行。這句話是咱修道人一定愛做的物件。咱修道人若當謹言慎行，人會共咱學嘛。大家來講，哦，一貫道某人去修求一貫道了後，伊這講話，伊這行為，伊這行動，攏足正確的，講話攏袂烏白講。咱就按呢學啊，咱若真正咱謹言講話足謹慎的，哦，啊，佇咱的行為當中行動，有咱足謹慎，謹言慎行啊，哦，咱會共學咯。毋是道長共咱學咯，道我都共咱學咯，哦，毋是厝邊共咱學咯，規莊都共咱學咯。遐爾起碼這是這個代誌啊，所以這毋是修行的方法嗎？好，好，這聖言就是按呢講，多見多聞是破，多見多聞是破，看較濟，聽較濟，學較濟，這是破，破大多見多聞。你多見多聞就是破，小心言論不致喪恭，講話較謹慎的，較小心的，哦，你這講話才會講較好的，哦，不致喪恭啦，喪恭就是講伊職業病，啊，所以講，莫說是為官啦，就是做百姓家也可以，莫講去做官。就是做百姓家，百姓家，哦，做百姓嘛是袂使離這個原則。哦，莫講做百姓，咱修行人嘛袂使離這個原則啊。哦，愛多見多聞是破，哦，才袂，哦，才袂言論去動著別。哦，所以兄弟姊妹，欲多見多聞按怎？經典較濟看咧，僧傳較濟參班咧，哦，咱這回。佇咱中心開道德班，哦，開彼个經典班攏講道德經。我聽阮遐有去參班的人講，哦，足好講的講，哦，講啊足好講的，是毋是按呢？啊，所以呢，逐个人攏有逐个人的仝款所在。哦，啊，伊徛佇講台咧，伊盡量嘛欲講啊足好聽，盡量嘛欲講啊足準的。所以咱去聽是咱福氣的，伊欲講彼來予咱聽。毋是遐簡單呢，就按呢看看看，閣再看看，閣再看，改閣再改，改閣再改，哦，哪有遐人講出來呢？哦，你袂聽講看無有當講5分鐘爾，是嘛？真正的代誌啊！哦，老實講，的確是比我較愛看。我欲來遮以前呢，我若是遮轉去，我嘛攏愛認真看咧，看幾若遍呢，幾若遍呢，我嘛攏驚講來遮講到無意思呢，是毋是？所以大家做，會使無做，哦，閒就看，閒就看，看經典，心內會想，無這个心不想，我會想。看電視，看連續劇，哦，啊，看有心內，你知影？哦，快樂佇欲來啦？欲快樂是啥？快樂就修道啊，當大快樂。虛的是講短暫的，來希望到，但是真正的快樂，這是這個代誌啊！啊，所以袂使這麼了解，啊，主啊，仁者仁啊，反過來講，仁者仁啊，哦，講出來講，仁，啊，這個仁就是欲予人去做，仁就是欲予人去做。啊，咱人呢來遮修自教用，就是欲做事，仁義禮智信來是，達到一個境界，這是做人應守的本分，啊，做人應守的本分，啊，這是咱做人應該修的，仁者仁啊，仁者仁。怎好信口開河？會使會使講，咱欲講就欲講，講一大堆呢。因為咱學道德學修行的人，咱毋通做講我咧修行，講我是學，我知影修行做啊，我來咧學的，講較謙虛，講我咧學的。哦，就是講咱是咧學修行的人，啊，講話袂使無算話，啊，隨便改改，會使我欲講講一大堆，欲講予啥物啥？講予師尊師父是啥物？講嘛真真濟聲，講嘛點樣是濟聲，講話愛負責，尤其咱學道的人講話更愛負責，所以袂使烏白講。這是一般人的通病，普通人的通病，普通人是普通人，咱學道的人袂使按呢。哦，所以一般人通病，就是講信口開河，講話無算話，啊隨便改改，啊，世間本無事，庸人自擾之。世間本來就單純的物件，哦，咱普通人就烏白改烏白講講一大堆，庸人自擾之。啊，講講來無錢，啊人來講人來會拄啊，哦，咱吼這人來就變去啊，是不是？啊，這你若罵咧烏白錯烏白講，人啥物人來就變去？因為我都會過場了嘛，哦，咱聽做，哦，所以祖先先人主張什麼？孔子不反對，孔子不反對，哦，出去官場發揮，哦，出去官場發揮，將平生交夫子所學實踐出來，可用名聲顯無哦，主張來拜孔子做學，哦，啊伊講，哦，孔子伊到伊來拜孔子中來拜孔子做門，啊，欲學做官，伊的志願就是想欲學做官。孔子無反對，孔子無講你袂使啦，我這一个身份所在袂使，伊無反對。伊講出去官場發揮發揮，將你平生交夫子所學的實踐出來。哦，你就要學問所學的，共做出來，可用名，可用名聲，哦，可以將你的名聲代表顯露出來，顯好，哦，將你的時段的名來留出來，這未不可，這。我的精神啊，尤其因為啊，因為伊的偏向，啊，古代哲學的思想的根本，當時呢，包括了形而上的宗教哲學的這個問題啊，啊，但本篇是過去的觀念，以過去的觀念而言啊，當然我們現在講的文化。這個名詞是過去啊，過去的觀念佮過去的觀念不同，過去佮過去的觀念的文化偏重於人文佮人文道德，哦，這是倫理道德、政治的倫理道德啊，社會倫理道德。現代文化這個名詞是包含了哦政治、經濟、軍事、社會。佮教育、哲學、宗教等等歸納起來，成為文化的總體。對於文化這個名詞呢，古今定義無啥相像。為了講師的方便，哦，應該先有一個認識。所以咱講北一篇全部的精神，下在文化，是切合古代所有的文化定義。哦，第一篇學字是個人修學哦的宗旨。第二篇規程，也就是規學的內容規程。哦，第一就是咱求學的宗旨，先求咱後咱家己了解。第二篇就是欲發揮哦，第一篇就是記錄，第二篇就是認識。啊，啊，也就是規學的內容。第三篇呢是把個人內省規學以及外用的規程綜合起來的文化精神，放在百一篇內面。啊，這就是初篇的開始。啊，孔子為貴是百一不有言，是可入名，孰不可入名？孔子講這個貴是，啊，是是一拍一底。哦，佇𪜶家庭內面，哦，所以從這個情形來講，向孔子報告，感嘆。伊講這个代誌，哦，幾時都做會出來。伊後日啊有啥物代誌，伊做會出來。這孔子是按呢講，並毋是孔子就發脾氣，大轉倒來講，哦，這个代誌敢做，啊，啥物代誌毋敢做，並毋是按呢。伊講是可忍也，是毋可忍也，咱來了解。啊，魯國有三家，啊的關係，是可以動搖政權，政權的這個鬥這權嘛。這三家是明孫、長孫佮季孫，國家國君攏提無辦法，啊，整個政權攏操在伊身內。親像咱道中也相像啊，道中若前行者點傳師若是領命領入的人，若毋聽中心指示，那麼伊做伊家己的工課，中心嘛無法度，無法度。所以學道修道是欲創啥貨？欲團結，欲合群，啊！欲興講的德，德就是無分彼此。所以咱修道的重要，就是咧講德啊。所以一種是孔子痛斥魯君啊，祭司攕用禮樂之威哦，一種是孔子佇咧痛斥這个祭司哦，貴時的祭司哦，是攕用了禮樂。哦，這毋對的。孔子認為禮是維護國家社會正常的秩序，兄弟姊妹咱來了解。這个禮嘛是維護咱道中的這个秩序啊，嘛是維護咱的社會這个秩序啊，嘛是維護咱家庭這个秩序啊。講小是咱個人咱家庭啊，講大是咱的社會啊。哦，講到轉來，咱學道修道是講佇咱道中來啊。如果人人若心咧安分，則家可治，國可治啊。人人若心咧安分，自自然然，咱的家可以治啊，咱的社會可以安居樂業啊，咱的國家可以治啊，咱道中逐家攏中庸啊。甚至呢，天下和平啊，這是以禮治國的這个效用啊。否則人人若違禮，違背這个禮節，攕縛這个禮節，即將造成社會秩序的混亂啊。所以兄弟姊妹，咱著了解，咱人人若違背這个禮節，我做我的啊，中心我的中心的工課啊，哦，我若毋聽就無辦法，有影。哦，所以攕縛這个禮節，即將造成這个社會秩序混亂啊！哦，你若違背禮節，咱道中的這个混亂就走出來啊。人倫道德破壞，上下不成體統啊！人倫道德若破壞，啊，上下就不成體統啊！咱一个人若毋遵守禮節，咱的家庭體統就無去啊！啊，咱咧學道，咱咧修道咧修啊！哦，貴是越禮犯分啊，攕用啊，攕用天主之禮啊！哦，你貴是一個大夫爾，你會使用啥？用四個人啊，大夫爾，哦，你攏會使啊。但是你可以排四個人啊，四個排一排啊，啊，當排四排啊，哦，因為天主愈愛諸侯啊，愈愛諸侯愈愛大夫啊。啊，天主八一啊，啊諸侯六一啊，大夫才會當輸一爾。哦，啊你一個大夫共八一佇這家庭內面，所以你已經越禮犯分啊，啊，佔用天主的禮樂，實在是莫不順常啊。所以咱這個人嘛是按呢，你這個家庭若犯這个禮，你就是無咱序大人的，將咱序大人共看準無序大的存在。佇咱道中看準無前人、無領導者存在啊。因為古禮基本精神全在於嚴定命運，一旦發生攕越，就被視為大逆不道啊！哦，實在因為鼓勵這個基本精神，就是驗定咱的命運啊！哦，咱一家是咱有序大人佇咧，有咱的阿公佇咧，咱一定愛好好聽話。爸爸咧講話，阿公咧講，你袂使毋聽啊！你一定講是，但是姊妹，我這攏無愛過去。我求道學道了後，阮的時段攏愛記。所以阮老爸仔就教我講，啊，某人你創啥話講好，我來講，我從來毋捌共講，我毋我無法度，我。啊，阮老爸若咧講，我人，人咧共咱某人做親情咧，咱哪有你哪有錢？我講倒三句我無錢。伊講人講你欠人偌濟錢，你講有錢，我講有啦。我欲共講我有錢，我有錢，我有錢，啊！恁這囝仔囝人欲啊借，我兩點錢啊，佇遮轉倒咧做生意做做做，較毋借是歹勢，啊！若欲借我無錢啊。我老爸就大啦，我講是啊，就是按呢。所以實在攏無錢啊，欠人足濟錢，我嘛攏共講有，啊無錢應該無錢，當然借啊。哦，啊無阮老爸，伊對我佇求道伊攏無意見。因為我若無錢，我就共道親借，𪜶就來借錢啊。啊，道親知影講，啊，這有這有信用的，伊袂講毋借我。啊，我見提攏提一封來𪜶，啊，阮前輩𪜶後生，佇路尾頂頭帶講，我講漢龍姐，漢龍姐，我欲來借錢的。伊講啊，你欲借錢哦，你敢有提𪜶來還？𪜶若會提哦，我無關係。伊講你做一粒欲做少數，我講這攏欲共做做少數。哦，啊，伊就甲我辦辦辦吼。啊，伊就緊的嘛辦辦好，啊，這擺下晡欲下班，𪜶若攏壓佇咧啊，好啦，我共你辦好啊，啊，你若欲錢，你來看就當去。我講啊，你遮緊哦，我我我都知影你無錢，我就提家己轉來𪜶啊。哦，我毋是用送，我攏提到哦，頭到理事長啊，就共伊轉啊，啊轉過來，啊轉過就好啊。哦，兄弟姊妹，我從來毋捌共老爸講，這個我都。你家己用，咱修道學道，比如是大人歡喜啊，阮後生佇修行啊，哦，咱若無按呢做，伊對咱無信心，啊，就會烏去共咱做，毋捌伊嘛共你做到，所以，所以父子秉天心義大典宣傳，哦，善則變，變一了惡則化之，故以深惡痛疾之事。封建藩主欲其自知其罪而悔改之，所以孔子呢，秉天心義大典宣傳，因為較早孔子是領導了，哦，領導了天道的主持者，伊繼承老子啊，哦，老子接老子的道統啊，哦，所以伊是大典宣傳的主宰者，所以伊善則變之，惡則化之。所以，伊深惡痛疾之事，伊深惡痛疾之事啊！哦，封建藩主哦，欲其自知其罪而悔改之。啊，吼，這個魏元主呢，知影講伊毋對啊，啊，家己看咱懺悔，啊，去改過。哦，兄弟姊妹，咱去了解，咱佇修學道過程中，咱的前言。咱的講師徛佇講台咧講，咱的點傳師，咱的領認，咧共咱講，咱愛了解。哦，咱過程，伊搭手動作講予咱聽，啊，所以咱愛聽，聽了後，毋通干焦聽爾，愛改，啊，愛改，袂使干焦聽爾，聽若無改，調無聽攏相像，所以咱愛注意。修學道就是用按呢啊，哦，聞思修啊，第一就是聽，第二就是思想一下，啊，第三就是進入去做，哦，中庸難講。好學字、省文字、慎思字、明辨字、篤行字。好學就是看經典、看文字，或者來聽先傳參班啊，啊，慎思破字、省文字。聽了後，咱家己愛問咱家己。哦，用心問一心，咱這個人有兩個人啊，一個心有兩個人啊，有一個假人，有一個真人。假人真人問假人啊，問我你按呢做啊，予我按怎樣啊？無改才會使。哦，啊，予這個假人啊，痛則思痛，哦，家己會見笑，講我按呢做毋對啊。哦，要這個真人呢來做領導啊。哦，毋知中文按怎講？哦，道心相為一心之主，而人心為光明也。道心做咱的主人，咱聽聖傳法經典，做道心做咱的主人啊！這人心才來聽道心的命令啊！按呢呢，咱做人才有價值。啊，法治新聞是神思智，斟酌應得看道想看覓，謹慎想看覓呢？明辨是我想按呢，到底對毋對？應得來共思辨，感覺講對無對就篤。所以篤行就是真正的功夫。兄弟姊妹，聽經聞義，就是欲賜予咱一條路，過錯的時陣，知影通倒轉來，按呢咱聽經聞道到價值。咱今仔日無上班，無做工課，無趁錢，咱的價值就是來這樣子。兄弟姊妹，按呢呢，咱搭袂規個地獄去輪迴啊，也無佇遮幾萬年，哦，諸位開天主的必地因為聖人，到現在已經來到五位交替的時陣，經過六萬歲啊，經過六萬歲，一萬歲一萬歲，1萬08,200萬歲，你共算看覓？哦，攏無轉去，攏無轉去啊，攏佇遮輪迴啊。所以這回聞著一貫天道，一定愛痛定思痛。道啊，對心肝殘陽，對心巢的，這巢絕對要轉去，毋轉去呢？哦，無轉去，我絕對毋甘願。啊，彼個王經理，彼個兄哥，哦，彼個兄哥，彼第二第三。我第二。哦，他講，好啦好啦，你講這句話，我可攏共你記的。我講講出這句話，你共我記得來。你講會走就走，袂走就用用行，行較緊啊！行就用爬去，爬就用落啊，爬就用來用落啊。哦，我等你絕對袂使，這句我定定攏共你記呢。我哦，你若會記這句話就好啊。哦，拄則就佇遐講啊。哦，世尊兩个徒弟兄弟啊，帶伊拜世尊為師啊。因恁的兄哥頭腦足好，攏袂曉聽，聽世尊來共伊做。因恁兄弟毋捌啊，啊懵懵啊。啊！逐家就是毋知欲做啥嘛，無所事事，毋知做啥。世尊就共講：你逐家就是去掃地，掃地就好啊。哦，愛達講，共看掃地掃地，你就按呢念好無？啊，所以伊就按呢念，啊念呢，伊閣共接過念，伊講掃地掃地掃心地。一念到尾啊，伊家己講，伊無敢若掃地嘛，愛掃我的心地啊。結果呢？真正佇遐開悟，繼承彼間廟寺的主持，後日成就菩薩，毋免得較捌偌濟哦。慢慢講我毋免講我，啥物攏毋捌，我後尾講時陣來等你。欸，哦，我拄則講，心轉業這個心轉你就這個心，這是王和明先生修道的心得啊。他講上啊上啊，咱。正當就有可能食，轉倒轉來做這個，哦，啊，這個生意就按做到有可能食。當厝也有啦，哦，啊，這地點攏袂歹，有可能食。哦，伊講心轉業就業去，心轉就這個心。你這兩句話較阿去，哦，我講感謝感謝，我一定聽你。哦，你小問過這條路，我足愛聽伊話，伊就按呢講，哦，就永遠永遠就家去。哦，心轉業就業去，啊，心轉就這個心。咱這攏一把年紀了，實在講欲趁錢，咱無法度啦。敢若講欲拍電腦，你就無法度啊，攏莫創啊話，敢若欲拍電腦，你就無法度啊。你若看少年家咧拍電腦，這手嘛咧比，這手嘛咧比，雙手比甲變變，這二哪我嘛毋知影，拍一萬，人个公司啥攏出來。哦，就是這款，咱來共想。所以咱今年只有這這條路值得我們去走，因為是真正大有價值。真正，真正，什麼都是你的啦，除了修道是你的啦，全部攏全部攏是你的，你就按呢共想。哦，空性人共你講啊，人無完膚，必有近憂。人若無上好的，你煩惱是大。有影，人家無業，阮的同學，阮的同學啊，較早讀這捌讀佇我尾後，啊，大家讀這捌讀佇我尾後，啊我，阮老爸規空的吼，啊，轉去共辦戶籍，阮老爸戶籍佇草地啊，我轉來辦戶籍，哦，啊，就對遐一邊，揣這筆小弟啊，我講你創啊？毋是攏是對哦，講嘿啊，講你有彼個電腦，講我我欲創啊，講你電腦無？哦，我這馬攏全國校畢業，甲遐兩冬攏毋捌相揣啊，啊毋捌聯絡電話，我叫電話講，我講哦，咱創愛先生你吼，講嘿啊，我講伊講是啊，哦，我講我是啥物人啊？伊講你啥物人哦？我毋捌伊呢，講你毋捌我哦，袂過這人西裝人，我講你趁足濟錢的，啊我你都毋捌我啦，正常啊。哦，我毋捌我，我定定欲共切。伊講莫啦莫啦，我閣想一个啦。我講我著細漢共恁讀冊，哦，啊攏共恁坐做伙，哦，啊攏去掠蟋蟀啦，去拔甘蔗。啊，攏你看攏來到佇阮學校啊，啊攏讀一晡爾，啊這擺攏頭都食十點啊，飯仔食起來，啊就去啊，徛佇阮遐彼个，哦，彼个河邊欲放落彼个大溪遐吼。去遐浸水啊，哦，啊浸到頭11點半，切半歹來，走去走去走去讀冊啊。伊想想講，伊講啊，你到底是啥物人？我我若說這話啊，你會記啊？伊若想我講，你若想無，我共你放落啦，我我我共合著，我莫啦莫啦，啥物遮合著，我想我免啊。他話哦，我曉得，我曉得，我曉得安呢，我曉得啊，哦，他講哦，你趁足濟錢，伊講莫啦，莫講錢啊，莫講錢。哦，咱來講頭日去咧掠蟋蟀啦，愛頭殼甘蔗啦，吼，咱咧做我無講這好啦，莫講彼啦，講个錢吼，毋捌講假講講个錢按怎樣啦？哦，啊伊啊，真就是可能會敗，足歹好業來對啦，哦，足好業，哦，伊種莫講个錢啊，講個錢無路用啊，伊咧講錢啊，講講錢無路用。哦，伊講講咱做囡仔時代內底做伙按呢啦，足新鮮啦。了自己就來揣我，哦來揣我。伊講哦，你佇遮啊，你嘛，啊你嘛是袂歹啊，講有來食飯有來，哦，啊，也毋免共借錢來食，所以就是這款，來比比會了啊，哦，咱呢交欲比的幾百億會怎比啊？哦，啊，這个呢，這個陳航海呢，讀冊攏尾啊第二名，第一名，第二名，可是呢，伊共大姑啊。做伊開个廠，按大姑做了袂趁錢，啊袂趁錢，總啊攏予伊車予伊做。啊，這擺呢做車了後，總啊伊去大陸做，嘛趁有夠濟錢啦。哦，足歹講，所以比袂起。這擺就比修行就較重要，以外攏無重要，因為咱這個年齡啊，從我到國歲，我都77歲啊，哦，抑閣有啥通比啊？真若比身體健康較重要。啊，比會曉學道，會曉做工課較重要。哦，要有能者，有能者就是福氣的啊！要會曉修學道，這才是咱真正哦，咱應該行路。是嘛？絕對袂使予袂記錢，因為時間叫過足緊的，比起來遮來看遮過寶貴。閣帶咧，你欲靠中秋中秋節，年是中秋過去寒，星期禮拜三。一年中秋節若到過年對不對？哦，所以就是這樣，讀較高咧，讀較高咧，認真做，人抬頭電商，都欲看見面。讀較高咧，認真行，認真做。做這個那是重要的。我講這種實在話呢，這是我哦義父之言呢，我的義父甲我的我的丈夫講出來呢，修道幾十年來呢，我的心得呢，我真正我的心得呢，我20歲開始修啊，今年77歲，哦，等於修道57年啊。雖然我足認真，我足濟啦，啊，閣看一寡項，聽一寡項加減，啊，將來講來大家做參考。哦，認真來做，大家聽。過來，第二節，三家者伊用三家就是玄孫、貴孫、叔孫，啊，這三家。這三家可以動魯國，哦，這個政權的三家。所以呢，祭司規矩的呢，用鐵力，哦，用陽曆，當用陽曆來，哦，來走伊彼個伊彼個行動來。啊，這個陽曆呢，是天主去用的啊。你是大夫爾，哪會使用陽曆？袂使啊。所以孔子呢，伊而且哦。伊咧講，何處有三家之動？這陽曆哪會使帶恁三家？你是一個大夫爾，哪會使帶恁三家？哦，來做咧？哦，這孔子提出三家攕地，也是為了正君子之名分。哦，是按呢，你著愛共想去。伊這是欲予這三家會正君子之名分，所以設立主啊。死三百一言語下字，法師無瑕。詩經308章用一句話來總形容，就是欲心思無瑕的，心思無瑕的。啊，三家想當想當皇帝，三家呢想欲做皇帝。哦，先試試看，先來試看覓啊？試看看有彼個機無？哦，沒有。有沒有這個命？有沒有這個命啊？試講我有這個命無？哦，我用這陽曆來貼這個祭司工課。有人會講話的，台灣這個人，名利攻心，功利色緣，這個人，若去予名利來攻彼個心，名相，名為了名，佮為了相，相就是外外口。啊名啊名嘛是佇外口，攏靠這個名相來共伊攻擊，心叫這名相含義，叫功利來釋懷，予功佮利，對你的自性彼個坎較利，那釋懷，啥物事都做會出來，還是姊妹注意哦，啥物事都做會出來，啊，所以咱來了解啊，因為道心佛心。都明白了，伊會按呢，伊道心佮佛心都無去啊，哦，都無去啊，所以來了解，哦，做完如理何如覺，有禮才有啥物路用？有覺才有啥物路用？哦，就是講你聽一個道理，捌咱一個經典有啥物路用？名利共你攻心，你這個哦，你這個自心良心、良心自性都叫拆掉了啦。哦，你聽一個道理，抑捌遐一個道理，欲創啥？金剛經、道德經、六祖大經，足講講甲足溜溜，有啥物路用無？你知嘛？來做，你問經典捌這句，我足𠢕的啊！你攏無聽我的，攏聽別人的。哦，愛了解。啊，如理何如覺何？他們之覺性早就強位啦。哦。伊的佛心佮道心早就強位啊，啊，就強位啊。因魔君早就攻入了社會，哦，社會就無獨完啦。因為魔君呢，早就共攻入伊的中心自性啦。哦，所以主人不得不退下三舍，伊用心佮道心已經走了。伊彼個是叫魔君咧做的事情啊。愛注意，哦，只好用魔君來度，用魔君哦，因為伊都中心無思想啊，哦，心中無思想啊，自性無得做主人啊，哦，敢若名佮字較重要，按呢爾愛注意。做啊，第三章，仁而不仁如禮何？仁而不仁如達何？這是孔夫子看著遐兩頂面兩章，孔子一个感嘆：仁而不仁如禮何？仁而不仁如達何？人若無仁，有禮有啥物路用？人若無仁，有覺有啥物？孔子宗旨，孔子雖然只有仁才是禮樂的根本，有仁有禮有樂才有。孔子處長，處長的感嘆也是為了貴時見人以外。孔子這十個感嘆，就是為了貴時見這三个人而發出來。十二，孔子認為禮樂之本質是發自本心本性的仁德。孔子是認為講禮樂的本質是發自本心的仁德。如果喪失仁德，那禮樂只是虛有其表。道理聽足濟，經典看足濟，若無真正佇咧行，佇咧做，伊還是假，還是假。修道愛有實質，愛有實質。你慢慢講，這个老菩薩也毋捌啥貨，哦，也就無足夠關心，無足夠重視。其實這老菩薩雖是毋捌啥貨，毋過伊攏實質攏做足濟。也伊真正改伊脾氣較毛病，啊，伊真正認真咧做，哦，這個才是寶貴，哦，所以呢，如果喪失了仁德，啊，哦，如果喪失了仁德，那麼禮樂只是單一表象而已啊，而缺乏實質，便不算是真正禮樂，而失去了禮樂的價值，所以用某篇之外。禮運禮運，玉璧雲何在？樂運樂運，鐘鼓雲何在？禮樂的真正意義不在虛情玉璧，哦，虛名鐘鼓的外表形象。禮樂的真正意義，毋是經家己啊吼，虛情玉璧啊，哦，人佇遐演彼个戲，嘛毋是干講真講古的外在彼個形象，而是在於發自仁德。仁行的實質的，伊是真正發自的，哦，發自的仁德佮仁行的實際實質的內容啊。禮樂的精神是仁德的發揮，哦，禮樂的真正精神是仁德的發揮，有做出來，才是真正禮樂的價值；有做出來，修道才是真正寶貴。換一句話講。玉璧佮鐘鼓，只是表現禮樂的工具啊！玉璧佮鐘鼓，只是啊，這是表現禮樂的工具。經典的文字，文字經典的，哦，這是啥？這是表現了這個修道的工具啊！哦，所以就祖明祖師毋通講啊，真正修道學道，毋是捌字，虛的攏無佇文字內面。虛攏無在文字內，最重要真正是這個點，啊，所以禮樂所要表現的是本心的仁德，禮樂所要表現的是本心的仁德，仁德。哦，咱一定了解。經典講敢若讀班的，敢若背哦，足會曉背，哦，攏欲背嘛，嘛無問題啊。最重要就是會曉做，會曉背過。哦，再來，陰方問禮之本出來，大哉問。禮有其車也靈巧，喪有其儀也靈巧。哦，時愛人捌足濟，但是禮樂內面攏無咧行。啊，所以過去陰方蓋在孔夫子學生佮朋友之間，伊就問孔夫子：禮樂的本是啥物啊？孔夫子就共伊講：大哉，講予你吼，你問這足好，啊問這代誌嘛足深入。禮有其車也靈巧，禮毋是干焦排除外口。辦得足奢華、足好看、足好看。哦，按呢呢，甘願較儉樸，爽為命連切，爽嘛是講辦甲足媠、足好看、足鬧熱。哦，像這个辦喪事，啥物啥物陣頭都有。孔子講真切，甘願較哀切，真正對你的內心表現出來，真正較哀切，這個上重要。這種是孔子伊佇林王的文禮，而說明了禮真義，不在形式，必須善用禮法的本源，寧可捨棄虛文而用實質。啊，孔子拄著林王問禮，孔子講講這個禮的實義，毋是佇這個外表的形式，必須善用禮法的本源。所以寧可捨棄這個外表，哦，而用這個實質，親像這個喪禮攏辦甲足好看，遐無重要，遐無重要。啊，是林王見時人對禮專上，原文之表，不務其本。林王看彼個時陣的人，哦，所以人家講，真是不亞於春秋，是不是？哦，所以彼個時陣嘛是專上了，這個梵文專上了外表好看，哦，啊不務其本，無真正了解禮樂這個真正精神。所以呢，伊當孔子無用禮樂之本，夫子問是問，夫子聽著這問，哦，有備的世道的人生，對現在世道人生有重要，哦。遂將本源之文一一解分析，哦，了解，又暫不著其法，以求其本，又共稱讚講，毋但著彼個法，毋但欲好看，愛真正，彼個本愛做出來。禮之本貴在得中和之道，禮之本呢，哦，愛得中和，哦，比如講中庸哦，講不偏之為中，不逆之為庸。中者天下之正道，庸者天下之定理。出篇乃孔門傳授心法，只是孔其久而采，但個別之書修子，所以無偏才是中，永遠無改變才是中。哦，咱來了解，哦，會使了解。啊，若結的過文而奢侈，儉過真之人生，該非中和之道。然則寧可儉以受分析。伊講這個啊，若過分而奢侈，啊儉啊過真之人生，嘛是嘛袂使過頭儉啊，應該開來開。那麼若按呢兩項，攏毋是中和之道。但是毋是中和之道，伊講寧可將儉以受分析，若若將禮專知其表，而無內心之哀切，及哀切過悲，失之外色，啊，之這義，該非中和之道。啊，講若喪禮，啊，喪禮將禮專知其表，敢若外口講欲好看，哦，哦，而無內心之哀切，哦，是哀切過悲嘛袂使啊，攏失去外色之這味，該非中和之道。寧可將切以盡孝道，哦，但是雖是失中和之道，孔夫子講寧可將切，哦，以將啊，寧可將切以盡孝道，所以咱來了解，哦，攏離開中和之道，攏無效，攏無效。啊，閣來第五節，子曰：以德之有君，不如諸夏之無也。哦，這個讀做啊，讀做。以德之有君，不如諸夏之無也。本章是孔子憂感傷啊，時事動亂所發的一個問題。孔子呢，佇彼个時陣看著春秋內底的情況，伊才來講，哦，是過去所謂醫德者，乃文化落後之邊疆地區。較早講醫德，就是無文化、無道傳的所在。哦，這是醫德的所在。啊，所以孔子到辦道的時陣，講伊想欲出去外口開哦，子欲以九域學完啊，到孔子想欲去九域開放，所以孔子有人逐家講呀，攏無開化呢，足無攏無啥貨呢。孔子講，君子舉止何如此？只要君子將刀攀咧較布正，才有倒一條街無開發。所以，咱是咱的前賢者，當去到外國開放，哦，足濟足困難，逐个嘛攏去按呢做，所謂的精神，彼個付出，值得咱可敬可敬。哦，孔子是思想以文化為中心，啊，凡沒有文化，啊，才稱為醫德。中國文化早達聖人，無文化的所在稱做醫德。那麼中國呢，早就聖人輩出，秉道普化，用這個道來普化這個天下。而成禮儀之邦，到我當達到禮儀之邦，故稱為中原啊中華。時至周月，大夫諸侯藐視文長，到尾周朝，大師甲諸侯，逐个都欲做大，名利熏心，名佮利，從彼心來人無所事，戕亂紛起，逐个攏欲做大。哦，這個時陣逐个嘛欲做大，你看，哦，社會嘛欲做大，道嘛欲做大，道長嘛欲做大，哦，修行啊無。哦，你看這個選權叫啥物？選立法委員哦，逐个攏是按呢，哦，所以戕亂紛起，不賢禮儀之風啊。古夫子呢，時時之亂而陷諸下，是諸下不如醫德之君啊。言諸侯之春秋，名存以名存是何？哦，諸侯諸侯之尊君呢，有彼个名，但是無彼個實際。不如畫卦啊，把畫卦之邦，名色無存。哦，這個情形已經有已經參真啊，按呢了解。修道學道愛真正去做，人講佇咧外表。第二章，貴時你有泰山，子為啥幽怨？你有靈丘，對願不能自願。哦，正為泰山不如靈王。貴時伊去泰山，欲去泰山遐祭祖祭祀。啊，彼個時陣講一個名是講欲泰山爬山去啊。那麼伊咧𪜶咧舉動，孔子哪會毋知？孔子是毋知。那麼這個冉有呢，佇遐咧做這個貴時的這個宰相，孔子呢叫貴時冉有來。講你有靈丘，你敢無法度人救恁的主公？恁的主公欲去泰山祭祀，按呢毋對啊！哦，這個冉有來講，無法度做。哦，正為泰山不如靈王，泰山會當接受嗎？靈王問你之本泰山，你敢毋知影底呢？所以伊無你的求，上天會接受的，啊，就講欲予你好囝，上天會接受的，咱來知影。哦，咱有彼能力無？咱有彼實際無？哦，所以毋是你欲好囝就欲好囝，毋是你欲健康就欲健康，這種。哦，這是孔子支持貴時祭祀泰山的戕亂行為啊！你這個大夫爾，會使去利用泰山呢？啊，孔子是啥物？所以幾時想懺悔，幾時想欲做老君啊，諸天以觀世。伊講呢，我做敢若無敢若我無做，諸佛你咧做哦。那伊強行懺禮法則，伊就欲強行懺這禮法則。伊求上天賜福，哦，伊欲求了上天來保庇。隨其不信之心，所以不信之心行起來，犯業之罪大，伊彼個犯業之罪已經大，已經行起來。泰山之神，明其正德，謝謝。好。泰山之神，明正事德。泰山之神，足了解啊！懺謝過非，過必不曉。你幾時去遐祭祀，伊嘛應袂去接受啊。不隨亡者之願，哦，袂予這个亡者達成伊的志願啊。故夫子，禮讚老人靈鳳釋禮啊！夫子佇遮甲學了這个靈鳳釋禮，以路貴是之有禮，佇遮來顯露了貴是一個一個比例，予你貴是了解講你無禮啊。伊望會曉問你基本，你若毋捌啊，你做啊這個大有你毋捌啊。再來，閣再來講較詳細。神不厭懺謝之啊，懺謝以作貴是之。神呢，啊，泰山之神呢，啊，絕對袂曉受這個絕對這個祭祀啊，啊，使予這個貴是你的妄念會當作動起來。夫子給人語感以外，夫子這感覺一個人啊，你叫做一個人，雖是講話真簡單，毋過伊的意思包含足深啊。愛人以誠，伊愛人是以誠心啊，所以咱佇道中對咱的兄弟姊妹，有哪愛人以誠，用咱的誠心來感動咱的道心，哦，感動咱的妄念，使予伊真正了解道中的寶貴，哦，而不掉關係，所以吼，伊了解講哦，按呢做對。孔子伊呢，語感以外，愛人以誠，而不欠這個關係。由是名義，大在夫子，之為夫子。哦，偉大夫子，之為夫子，按呢了解。第七節，做啊。君子無所爭，必也孝；一讓其生，也是其爭也君子。好，這種的場景，孔子啊，教訓古人足有伊之精神，自私涵養，彬彬有禮的君子風度。所以講，君子無所爭，一個君子的人無啥會爭啊，只有佇社錢彼個時陣咧爭爾。但是社錢你愛比例來，一讓其生，欲去社錢的時陣，愛彬彬有禮，在下之贏，社了後溜落來，哦，溜落來，哦，贏的人愛聽手予輸的人食，所以弟兄姊妹，這是君子的風度啊。孔子教人婦人爭，婦人作有為之精神。哦，而思培養彬彬有禮君子風度，咱學道、修道，咱一定愛彬彬有禮，袂使無彬彬有禮。哦，內心有禮，外表現出來有禮，袂使去敢若內心有禮，現出來無禮，嘛袂使講你現出來有禮，內心無禮。所以一定會添掛，啊，一定會添掛。講謙謙達君子，哦，第三添掛，地佇頂面，佇上懸，山落落來佇下懸。本來山是比地較懸啊，所以來講謙謙君子，山又啊佇地下底。那麼這個情形，哦，這個情形，愛講謙謙謙謙，內心愛有謙，行為愛有謙，才是一個君子。敢若內心有謙，行為無謙，所以咱修學道一定愛學第三謙卦，第三謙用腦解決。64卦敢若第三謙卦用腦解決，伊就乾卦，佮上長就抗量。所以下跤毋驚到九五年，袂使過去到上上長啊。所以咱愛了解，一定愛謙謙才能到君子，啊。所以孔子教人不仁不義之精神，必須培養溫謙謙啊，彬彬有禮是君子風度。道家主張不爭，比如老子在講：夫唯不爭，故天下寧無之爭。啊，道家老子在說：夫唯不爭，會當共人爭，所以天下大無之爭。伊攏退讓無愛退讓我所以天下大無人活動就幾千年來，一般愛護道家的人相關的人，他們都能體會老子之言，終生過著與人無爭、與世無爭的平淡生活。無同天下間無平之爭。幾千年來，一般愛護道家精神觀的人，哦，幾千年來，一般愛護這個道家精神觀的人，他們當然體會老子之言，𪜶逐個攏通了解老子這句話啊。而終生過著了與人無爭，終生攏過著了與人無爭。道家人是張良無，張良到宰相了後，就出來賣劍，怎退回去？哦，後日走倒去嘛，無人知。張良到底有死無死嘛，無人知。死了但是倒嘛，無人知。聖賢這個行為，聖人賢人本事這個行為，值得咱尊敬。但是好啊，去共考察，好啊來學，老子來咧講，哦，不爭啊，有聖人過著了無爭的平淡生活，但老子所謂不爭，另有輕重。孔子會講，老子會講，所謂的不爭，伊內面有輕重。孔子嘛主張不爭，所以文章講，君子無所爭。衛靈公篇，孔子秉義不爭，應該愛做，無應該伊就無爭。不過不免要提到孔子是一向爭，一向主張，哦，無可無不可，啊，即疑之有備。孔子是主張無可無不可，啊，無爭，但是嘛是有當時愛爭來爭，愛啥？疑之有備，有下來做。換一句話講，爭的本身是無可無不可，是要用義來做標準，才會斷定了爭還是無爭。合乎義當然愛去做，正如孔子所謂“當仁不讓勿事”。孔子所講的仁，哦，家己愛去做，袂使揀袂使去做。不合乎義則不可爭，無合乎義的絕對袂使爭。所以孔子有主張以禮讓為公，孔子主張。所以枵地就順地，順地就苦地。這是空性人一向哦存在。因此，君子無所爭，故君子敬而不爭，是就義之不該爭的順而說。孔子咧講，無所爭，甲尊君子敬而不爭，這是以義不該爭的事咧講的。其爭也君子，伊所以呢講，伊的爭就是阿君子在咧爭，無就是無爭。是就伊所應該爭的事而說，是就伊應該做的代誌來咧講。雖然有所爭，但不可哦，失君子的風度啊！啊，雖然講有所爭，但是不可失了君子的風度。這是孔子用的所在，這是孔子用的所在，咱知了解。咱趕緊來講，趕緊過來第八節，子夏啊，跤長淺，眉目所以為難，為難。這個子夏因時間的講，跤長淺，眉目所以為難，何為也？孔子佇咧比例這，啊，說這子路子夏佇比例這三個真是伊，伊毋是毋知，伊知，但是真正的含義，伊猶閣未足了解。子夏是孔子三天弟子，伊佇也是文學，文學是子游佮子夏，子游佮子夏文學上了解啊，所以伊對這時間當然了解，所以伊欲更加了解這句意思，當孔子講好，所以這個跤長淺，笑都這個人都足媠，啊咧笑笑甲足迷人啊，哦，哦，抑閣有彼個淺的，就是講有彼個表樣，足媠啊。眉目盼的，伊目睭都足迷人啊，抑閣看咧看人看較哦會轉輪啊，所以危險的哦。這句話呢，素色內面哦，啊閣有嫌包佇後壁，這是咧講啊，首先就咧講啊，美人者美貌哦，天生啊，哦。假自修飾，伊彩色，頓成美妝容啊，妝上哦，或者作大人形啊，若無女子的素質，隨刻意互相啊分別，也難言其事。更兼奇怪，美人者啊，善質天生。啊，假自修飾的本領，頓成品學，品學兼優質優質品的文字。那若無啊，若無善良之素質，刻意啊，隨刻意去共變啊，聯合獨斷，這難去，欲難去欲斷，更容易害。美人欲其美處去先整容，如何修飾？先人欲其德者，欲修其德，欲先其德者，必先敦質。如何啊？如何義禮？啊？處則所謂為舒服，美人善人義禮啊！咱人外表佮內質，你予講達到修行學道的境界，但愛按怎樣？你一定愛看學，學到內中有彼個物件，佮流露佇外口，予人看會著，啊，這才是。所以時人作詩，時代背景攏有相像。孔子話：此三百一言一別，是無相。故君子無本不立而道生。哦，師兄咧講三百講八種內面的，伊一句話來講的，就是講，這个四个內面，欲予你透過四个學，予你真正你的思想無邪念。那麼你的思想若無邪念，你內中一定有修為啊。所以，拍照前的比我拍，就是講，你雖是講外表遮媠，但是你內中哦，你的本質愛有啊。哦，所以君子一定愛無本，本立而道生。君子呢，你的本若無做出來，本若無立，道無生。所以老子就是這樣怎樣？一顧之道，以無根之有，連彼過世是道理啊。一顧之道，以無根之有。顧道的這個法則，愛妥適，人無說。到這個時陣，才有法度通成就。到這個時陣，才會當了解這個道理是啥物。佛陀講，雖然不變，不變隨緣。佛陀講，隨緣不變，體愛調好，隨著因緣，你的本質會當變。哦，本質無變，但是隨緣會當去做工。哦，不變隨緣。為人能夠打好道德基礎，一個人透過修學道，咱道德基礎一定愛建立好勢，其他會跋銷不清楚。其他的所在，哦，小可無清，但是，哦，這個本來道德基礎影響起來。然而果道真如，不達到菩薩大願者，不能還原。有可能。果道的真如自性，無達到菩薩的境界，也無法度還原。其中也閣會動，也閣會變。非君子沒有這種的人心，毋是達到君子的境地，伊無法度有這款的人心。亦不能認得真啊！你嘛無法度看出啊。所以佛子啊，豈有遮小命？佛子了解講，主彼伊講這物件，哦，伊甲講啊，你無啊，老師啊，你佇內面，你佇外表，抑閣有你的精神嗎？孔子講，豈有遮小命？你有外表的內面，你有外表，抑閣有真正你的精神。你內面的精神啊，做出來，外表閣會記得。啊，所以孔子呢，學了這個主下，哦，學了這個主下，講豈有遮小命？四個有言思義，哦，論語九章的尾仔的文言，當地之花偏其貫，豈不逆思？伊講這個當地這個花啦，按呢翩翩，哦，隨風辦按呢翩翩，哦，孔子講起聖願字，伊講，哦，敢有按呢？哦，雖是離遠離遮遠，毋過本來就是啊，自然義之思的，你是無去共想得的。有何願之有？透啥物遠呢？難啊！對了宇宙來，對了宇宙來。哦，這個體變啊，做事無下原則。孔子講，你是一思啊，你無去共想徹底，你若去共想徹底，這雖是會變無毋對，但是你若去共想徹底，你就會變。有何願之有？他有差偌遠呢？夫何言未之思啊？孔子他按呢想，他講，他有這個代誌呢？夫何願之有？離開他偌遠呢？為此四個人，做這百四個人功夫未到家，伊的功夫都未到，無達到彼個境地啊。關係袂清，伊看看彼百彼个當地之花偏移幻去，因為伊無清楚看，也看無準，看無準，觀智的真理。俗語講，舉之而急，合之而情。哦，干之而情，情意而真。伊就枵無枵甲足枵的啊，愛喙焦無足喙焦，簡單講，仁義為真。所以學道一定愛仁義予真，道體未明，對道未明，愛對道就是了解，還在迷真著無。哦，毋通落佇遮，予你咧聽，才閣咧迷真著無。當然對面千里，只求定定啊。咱若是道未明，迷真著無。哦，當然對面千里啊，實在倒佇咱的面頭前啊，你感覺無重要，因為對性不能交代交通，因為咱是求成長，所以對性無徹底了解，道既無明，六道有分啊。道若無了解，六道就有咱的分啊。五千年諸羅是一個了不起的大人，先賢諸羅是已經進入孔夫子的實業的一個大人。有主長啊，你為君子如，為小人如啊。孔子共子夏講，你著做一個君子如，毋通做一個小人。君子如是要繼之絕學，小人如不要學習。君子如是欲繼之這個絕學啊，哦，根器的這個學，自性本來的學，啊，欲達到自由自在的學，這才是君子哦，君子如啊，這才是君子欲繼承的這個物件。小人如不要學書，只學小生活，講過文章沒用，敢若足夠讀，足夠背無路用，哦，敢若記文章無路用。要人為己任，愛擔情主成功。哦，事不可不防的，情道義用啊。哦，仁義為己任，不會用，事有義不會關。所以愛人為己任，擔起為責。所以咱愛知影，今日得道，會做點願師，會做大主，會做領面領袖，會做副領袖，會做哦，做律師，做大鬼，會做人的先知啊。這個職位一定愛擔起，盡力記憶。別人咧吐水，咱也會感覺咱是吐水。任重道遠，這個責任足繁重，這條路擔到掂死，擔到死。人為己任啊，不會相互無意。啊？下哦，用天的。还能跑啊？因為本冊講起來文字無介清，這個含義介廣大。有這個凡夫，這個凡人，透過了愛，可以到修到這個線啊啊，所以呢，咱有時間可以多加點去學做看，因為這本冊伊本來的文字就淺淺啊，可是伊的含義足深。咱好來學想，好來攏是咧講咱自身的代誌。所以講為政講八一吼，學字呢，這攏是講咱個人的代誌。哦，師兄學道，看佇外口，看佇面面，但是愛想著咱的心。哦，咱個人的心，若無受到約束，咱無法度承受這個能力。哦，科學是按呢講，愈切愈草者就學呀，愈毒愈磨者就修呀。所以一定愛經過切磋琢磨，咱才會成就。因為這個人呢，來到這世間，受著環境，這共咱蒙蔽，受著氣氛來共咱約束，咱真正將咱本來所有的物件攏丟去啊！啊，透過了求道學道，來慢慢學，啊，慢慢仔磨，慢慢仔切磋，咱才有法度將咱本來無去的物件，閣來拾倒轉來。哦，所以孔老夫子咧，教伊弟子，佮當時的詩人咧講，就是講講這個，無咧講政治。伊雖然講為政，伊是咧講咱個人的為政，毋是講佇政治。哦，所以咱也必須安尼。咱個人欲按怎為政？哦，講咱透過了求道學道了後，咱欲按怎真正來修道，將咱自身有的物件來奉獻予咱的人群，奉獻予咱的社會，奉獻予咱的家庭，使予咱的家庭會當福洋洋，予咱的家庭會當富足自豪，享有地中，這才是咱真正的原則啊！啊，今仔日咱來講到十章，諸法人而無信，不知其可也；大智無言，小智無法，其何以言其哉？講聖人按呢講，人若無信，哦，伊講毋知影伊到底社會到底生活當中，欲按怎做人，就親像彼牛車，哦，彼牛車無負擔，啊，啊，親像彼個馬車無彼條牽對吧？按呢較無法度通拖會行呢？啊，大智就是講牛車，小智就是講馬車。牛車這車呢，車比馬車較輕，較早就是按呢。誒，利劍啊，日行的功夫啊，是行為利劍佮日行的功夫。行就是按呢，行就是講，使予咱人哦謹慎禮儀，因為咱人流露佇外口，求是道，學是文，哦，這擺流露佇外表是禮儀，啊，愛循規蹈矩，哦，循規則，照紀律。哦，這是咱行為應該建議應該來行，所以這是咱哦日行的功夫。那麼忠佮信呢？哦，即是心性的修養、言語的訓練，哦，而有關於咱個人的品性啊，有關於咱個人的品性。啊，所以這聖人來講，聖人學貫天地，修理法界。聖人哦，請咱學道人愛學貫天地，知影天是按怎，知影咱人是按怎，修比咱的法界，咱一切攏會了解。其實真正一個人欲學的，無形中無形的物件，佮有形的物件，咱若去共研究，無彼個就毋知影代誌。世間幾乎未有不明白的事理，世間呢，無彼個人毋知影這個事理。咱是無去共研究爾，咱是去共研究啊，都一項攏毋知。所以過去按呢講，心全力學則學就，心全力道則道成。心全力學，你的學會成就；心全力道，你後日一定會成道，一定會脫離了這個生死。啊，所以世間未有不明白的事理，至誠可以堅知。啊，中庸共咱講，行者自行也，離道自道也，自性可以見知吼。誠心若流露，無食咱毋知影，盡性可以體天，所以中庸這本冊哦，中庸呢是祖師祖寫，孔夫子的孫仔祖師祖寫，所以伊恐驚叫誤去，伊才寫這本冊，欲傳予弟子啊，所以盡性可以體天，咱若盡性就當體天啊，所以就一可以知萬，就一字就一，可以知影世間一切物件啊，就小可以知大，心去到咧莫嘛想足大，慢慢仔學，無食咱毋知，就往可以知遠，就過去的代誌，會來共會佇咱的心，人講一句話，講前事不忘，後事之師，所以就往就可以知遠。世事無論如何變化，得不出數理的環境。世事如何變化，攏無離開這個數理，無離開數，佮無離開理的這個環境。主張問實際可知，實際之後，的未來世界並非處他果報無關。主張問實際可知啊，啊，並毋是果報無關啊，啊，因為孔子就是學教化世人，可見他的高深學問。朱文仁呢，高朱文仁高足，也略知一二，哦，所以呢，孔夫子因為伊學，哦，因為伊學，哦，伊彼個祖師祖曾經按呢講，中年作水枵順，獻將有水枵地佮順地才開始學，因為過去無法度人證明，哦，啊，講聖人呢，儒家是一定愛有證明，有證據我講出來，愛有證據，伊才敢講。所以伊對枵地佮順地也寫，哦，所以咱道咱學道的人，咱不論佇宣傳，交道親咧講話，咱無影的代誌絕對袂使講。毋通講我就是為了欲叫伊叫伊來求道來學道，所以我帶人去啊，才就無學，哦，就無學，哦，所以孔聖人呢，伊袂伊袂按呢講，所以孔子啊，伊就是實學教化世人，哦，用這個時代在的代誌來教化咱世間人。可見伊高深的學問，朱文仁的高足，攏知影，𪜶老師就是專講信仰，啊，講信仰代誌。我講的對無？嗯。啊，三點面講的對。嗯。啊，十八啊，十八。所以呢，八啊。𪜶這學生嘛，有知影老師的𪜶主主張甲講，啊，主張定深知孔子之師表萬世，孔子呢，伊師表萬世，以能以萬世之變遷，而且認為萬世不變，所以才會到實際之後的事。孔子呢說，本因有下禮，啊，是就歷史的演變的因果來推來，啊，來解釋。所以伊按呢講啊，所以咱一定愛了解，哦，這種是三種，哦，主張問實際可知啊，此外，本因有本因本理所生的，啊，可知啊，來遮過酒者，啊，過酒者雖然是可知啊，啊，是十啊，是講啊，我咱來小可來講20分鐘。孔子告誡世人，入世入心處世，以誠為本啊。孔子認為世人入身處世最重要是品德，表現就是實，啊，就是夫子教育弟子的一項重大道德的。所以第七章孔子昨日哦，聞行勇信啊，是孔子佮弟子談話中，常常以忠信為基。啊，有時陣也單獨強調信的重要。伊認為信不但是個人在社會上言行的準則，而且也是展現引導和諧的一項重要的原則。所以咱了解，展現的引導和諧，一定愛有信，袂使烏白講。但一篇子貢問，孔子告誡子貢，自古皆有死，民無信不立。哦，將顏淵第13章，哦，子貢曾經問孔子，孔子講：足食足兵，民信之。這三項。子貢問老師啊，講若無法度，這三項完成，老師欲對對感情辦？啊，伊講去兵。哎，講二者呢，若無法度完成欲按怎？孔子共子貢講去信。第一就是講毋通莫去兵，第二就是講莫食。孔子人講啊，自古皆有死，民無信不立。逐个攏有死，既然來出世，一定有死。會早日頭出出來，結果一定落山，一定落去啊。但是民有信，絕對無法度入足於社會。而佛家來講啊，佛家講，信為道源功德寶，供養一切諸善根。哦，這是佛家講，佛家強調啊，信為道源功德寶，供養一切諸善根，一定愛信。故信對人的重要，由此可知啊，可不信哦。所以信的重要，佇遮咱知影。所以敢會使無信仰？袂使，絕對袂使無信仰。啊，咱但是只賣修得好，就是欲了解咱按怎樣啊，按怎來做人，咱才會咱增進咱的人格。所以講，你有咧得道，有咧修道，可是你的行為攏無信仰，啊，修道有啥物路用？啊，這足重要。第24節，主啊，夫之貴於節氣，見義不為無勇啊，所以咱得拜拜，咱咧祭祀無應該祭，莫烏白祭；無應該拜，咱嘛袂莫去拜。見義不為無勇，應該做，咱就做起來做。哦，愛有大勇的精神，哦，愛有大勇的精神。哦，這個義就是德啊。哦，孔子講仁，孟子強調義，啊，所以孔子呢，佇咧論語足少講到義，但是孟子啊，孟子呢，就攏專用講義來講孔子的不足啊。這種的宗旨就是孔子告誡世人要依禮行政，不要迷信哦，要見義勇為，不要廢棄咱的精神哦。咱世間的人愛依禮來行政，哦，應該拜才來拜，無應該拜。美國人來咱台灣，講咱台灣人足迷信，按怎迷信？含一粒石頭都拜到，哦，反正美國人按呢共伊講，啊嘛是這種代誌，哦，咱台灣人，哦，無應該拜，拜到出事情，啊，到底有來拜啊？哦，當時啊，咱求道學道，咱來智慧，這個。茫求道學道，抑閣咧迷信。人講咱一貫道攏足迷信，我講你嘛烏白講，若無了解你嘛烏白講，烏白講是你的過錯，啊，一貫道迷信佇佗位啊？哦，你講你一貫道烏白講我講對啊，啊，一貫道無咧烏白拜，無應該拜，一貫道無咧拜，哦，啊，你咱的時代咧做，你敢無拜？應該拜啊，哦，啊去咧過墓，啊去咧，哦，清明節去咧拜，敢無拜？咱今仔日有咱，啊，就是了咱的老爸啊，咱阿公啊，咱阿祖啊，哦有啊，這應該愛拜啊，啊無咧講孝道是咧講哪話？哦，彼人知道啊，講變對，講無應該講你哪會講，講了是你的過錯，哦，你有罪過，啊你毋知，但是後日這口話來，你才知影講你共講了毋對，你的罪過你愛承擔，哦，所以聖經來講，夫其過而坐次，是不當坐而坐，見義不為是當為而不為，毋是鬼，毋是哦，應該哦，咱人死去就是種鬼啊。伊講啊，恁咧拜彼茶茶公啊，哦，我拜我的祖先猶未入一个拜，哦，他有身份證的，哦，有這個體驗的，哦，啊無恁，從恁基督教啊拜拜基督耶穌，應該啊。啊！伊嘛是拜咧尪仔爾，哦，啊！你拜咧十字架，哦，若欲照講，你拜十字架嘛是迷信啊，哦，所以你若講愛回想，啊，回想家己，你想講，你咧創啥貨，予人嘛來創，因為各人信的無相像，各人拜無相像，啊，莫講他人的是非，哦，見義不為是當為而不為啊，見義。哦，你就是對，應該做一定愛做，無應該做就毋通做。哦，攏是有合理的。孔子的主要的意思，反正見義勇為。哦，孔子的主要的意義，哦，意思是講，叫咱人應該做愛做，見義愛勇為。哦，閣可見成就哦。你問，哦，這神神作邊呢？來去拜。伊攏會保庇啊，啊，家己會保庇啊，毋通求神明來保庇咱家己，啊，因為孔子一生，哦，孔子一向主張先做好人事，哦，所以回答子路，哦，子路問事鬼神，孔子啊，人事人，天人事鬼，伊講，伊閣問講，啊。你若死咧，子路問事，子啊，未知生，焉知死？啊，啊，子路咧問老師啊，問講欲按怎奉事鬼神啊？孔子共講，你著愛曉奉事啊！你欲按怎對咱的序大人，對咱的長輩，對咱的先賢，欲按怎共伊尊敬？哦，欲按怎來言辭禮節？哦，這你會做會好了後，你自自然然。對鬼神，哦，對鬼神，就自然做會出來。伊閣講，老師啊，敢問事，抑死咧。孔聖人甲子路講，你愛知影生按怎做，未知生焉知死？知影生到底是按怎做？你生若知影講你按怎做，你就知影你死欲去佗去啊。哦，所以講未知生焉知死。可見孔子重視生前的人事，而不重視哦死後鬼神的代誌。孔子呢，伊攏就是重視了人前生人事，生前的人事，伊無重視鬼神死後的代誌。兄弟姊妹，咱會來了解。咱今仔日學道、求道、學道，佇學道理、學真理。就是愛知影講，我欲按怎事人，欲按怎對咱的前人者尊敬，欲按怎咱的家庭欲按怎樣來孝順咱的序大人，尊敬咱的祖先，佇咱的兄弟姊妹欲按怎好，咱欲按怎來教育咱的子弟，這就是人事的代誌。好，那麼人事的代誌你做會好，死後的代誌自自然然做落來。所以咱較佇中哦有主啊，因為人的孝弟是我凡常者善，我凡常是我做凡者義之有言，君子務本本的義道先，孝弟啊者求仁之本義。這句話共咱講甲足詳細，孝弟哦，就是仁之本，好，哦，所以愛了解。你看遐看，所以讀過你閣。就轉來家邊，溫故而知新，可以為師矣。將過去的道理摕來看，摕來讀，摕來念，可以做咱的老師，哦，可以做咱的老師，這個重要。這擺來講八一第三章，八一呢，這若欲照講是一母一个那平時。哦，所以這是咱國家拄著這個世樹啊，哦，啊，彼個時陣四方攏來趕入去，邀請朝會，所以人這個阿諛奉承，所以攏敬上伊來當做代表。可是孔聖人呢，伊心天道，伊隨時抱著濟世啊，空世濟俗的這個頑強的頑強，可惜無法。彼個時陣無法，咱來了解。伊去魯國當官，3月魯國，齊國交魯國帶做伙。可是齊景公了解這個情形，了解到，也影響著齊國，所以問伊的權臣怎啊訓練一陣彼個女人進來魯國。那麼桂元子呢，了解這個情形了後，就共收起來，收起來，哦，君臣同樂。那麼魯君呢，分別三國不調，孔子怎啊被脫變走？哦，怎啊孔子怎啊離魯國，排著了這空世濟俗的這個哦，一生出來開放天政，將刀去周列國，哦，這是有可能的代誌啊。所以孔子佇遐退而求其次，想以學術佮禮制，想以欲好將這個學術，佮這個大道來挽救這個世俗的地方，並且決定以下上中，下調呢中上這個中，溫上質，哦，所以溫調呢，溫上就專門上這個質。啊，咱人愛有這個質的這個根據，可惜卻由於訓練不足。哦，下調佮溫調，𪜶的後代所留落來的這個訓練都不足。哦，不足等於無法證明。我就當證明講真正彼個實際情形，所以孔聖人了那無當證明。所以伊毋但出去周列國，甲人講回國，周列國可能伊是十年，來到回國已經68歲，但倒轉來𪜶魯國，轉來陕西省定個甲，早寫春秋。那麼佇彼個當中，伊的文人道，哦，激情愈來愈強。哦，就無法度去周列國，都無法度去回國。所以孔聖人曾經講，哦，咧講，講道不行了，成無危害，上我者其有無，諸羅門之之外，有也可用高公所取材。所以將道欲派去周列國，然後伊講會當對我佇我身邊來做人，就諸羅有啊。有啊，講這個重聽著夫子按呢呵咾起來，就足歡喜的，所以主控制啦。有啊，這個諸羅啊，你用好用高公有所取材，你用好用上操作，按呢出來算是成功啊，所以。伊清談時運未通，眾生得道，無法度上天降下這個哦，佮這個運予伊來去做。這麼上天無法度降下這個運予伊做當中，這是啥物？眾生的得道，所以咱來了解。道開放袂發展，毋是咱的天然教會中心，就是修彌陀。彼个兄弟姊妹激動，哦，有當時啊，有哪毋通家己愛家己認真去做，盡人事依天天命。這句話咱嘛愛聽，天命就是眾生的業動，哦，無法度錯，哦，所以咱我的朋友王和平先生，將伊財產趁去澳洲，開了了，開了了，兩千兩三千萬攏開了。伊敢若我交錢一間店，2800萬，啊伊攏無開，𪜶家己認真認真，伊攏歹出來，甲我講我這，我我這來不及，我認真來做，到有人講，我來，彼厝個有價值，價值，無咱就價值，你來講欲共啥？我講伊隨去開我，伊若伊是欲講3000萬，哦，結果呢，伊出去外國就趕緊去開設，開設這個活動偌媠呢？有時都叫電話轉來，一萬錢無夠錢，我講無夠錢無要緊，你看欲開偌濟你講，你無夠錢你也開，我到底是，兄弟姊妹，所有的財產去開了，都開到盡，哦，真正真正去醫生，真正去為道醫生服務，哦，我個人的思想，這是我個人心得。孔子在講子路講，我講孔夫子真是自家，甘願為道醫生，甘願去為道。你出去開哦，你走啦，第一間就倒轉去死啊！伊嘛無放幾个任務，就感覺是嘛？哦，咱了解啊，無論按怎堅持咱的心，堅持咱的意念，哦，孔子雖是一片好心，抱著咱希望完成事實，哦，你要達到饒恕帶動世界，那就成富厲害。哦，我孔聖人呢，了是帶動世界，所以伊講道不能啊，成富厲害。道我當定，我甘願講一擺啊，甲相存，佇苦海當中，我一定認真來做。所以，咱得心願，屬於無根對色，感慨為之。師父伊孔聖人呢，我當隨時講，我當達到我的心願，所以伊就按呢講，哦，當這擺現在的這個世境，哦，啊想著過去，所以感慨為之。不如佛祖來講，眾生啊，眾生，咱無夠福氣。今仔日大道才開發的足方便，在上的人足一個頭腦足好，哦，伊無信天道的寶貴，甘願穩去做教授，甘願穩去做伊個人的事業，無去倒來奉獻，到幫助這個道的開展，哦，所以兄弟姊妹，咱問講，這個辦道，太攏咱這個人，因為咱看較開，因為咱會曉轉色成智，𪜶彼個人就是敢若追求社會的名利的名相一樣，所以咱佇遮會來了解啊。第十節，注願第自棄願而往者，吾不欲觀之。這個提就是啥？提就是啥？提就是當時的諸侯，哦，諸侯的祭司叫做提禮，叫做提禮。啊，提禮呢，這祭司一定頭到尾，所以咱若去參加祭司，參加咱的喪禮，咱一定愛用早去，毋通人簽官出來啦，人咧開始拜啊，咱去閣去拜。愛人猶未簽官，咱就去到位，咱就去到。那麼簽官出來，咱有加祭、公祭祭了啊，哦，人欲出去啊，咱來送站站轉來，咱毋通講去拜了就好啊，啊就按呢轉來，這是當咱應該愛守的禮節，咱應該愛守的禮節，哦，足濟攏按呢，哦，啊，我閣來人拜拜好啊，我就按呢走，按呢無合。所以孔子就咧講，提自己願而往者，吾不欲觀之。這孔子慨嘆魯君的體制，不合乎時節事實。這是孔子在講魯君彼個制度，欲講哦，予大人去了解。啊，體制乃天子對宗廟之大政，宗廟以官制制作，不過就是將善終追遠的後裔。制作嘛是按呢啊，然而聖人之敬天事神，卻是與誠相感。哦，聖人伊的原則敬天事神，就是愛與誠相感通啊。哦，別有情義，這點有特別意義的。假如毫無誠心，假使毫無誠心，而徒飾儀文，干焦將的外表爾，那就無足可觀之處，那就無法度哦，無啥物好看的啊，講較歹聽，哦，較濟人，咱那是得較你一個人來共拜，咱的誠心一定愛流露出來，尤其咱身為道親，身為前行者，對咱每一個道親的序大人，對咱每一個道親伊本人的喪禮，咱一定愛盡到職責，啊，咱愛盡到職責，頭到尾愛做到煞，人趕出去啊，送出去啊，哦，咱共轉來，按呢鬥合。而且一個功利心背住了主人的人，無論做啥物，攏是虛偽的。咱若欲去共伊應付，你應付應付無去，無去歹勢一款念頭的人，就是用功利心來變成主人的人。功利心對咱的良心自信，蒙蔽掉的人，無論做啥物，攏是假的。只是應付應付。這幫的人五欲為心，五欲就是財色名食名食睡，哦，攏是五欲來為心，為了錢，為了名，為了利，哦，為了色，為了。他的大腦天天都在動，因為頭腦呢，就是講來去參加這個祭祀，攏是想著別物，私欲完全罷。伊呢，伊的私欲，哦，攏佇伊的腦面內面。然夫子之不欲觀，是因為後世魯君行體制為公之業，又在祭祀，祭祀不能始終如一，就顯得太繁無禮，孔子不欲觀之故，來自問。因為夫子的不欲觀，就是當時的魯君行體制為公之業之業，又在體制的時陣袂當始終如一，就顯得太繁無禮，所以夫子伊就不欲觀，伊項看就無愛看，哦，愛了解。十一。問提子說：主啊，不知啊。知其說者只有天下啊，其餘是諸師傅知其者。孔子突然間問這個題到底是啥物貨？孔子講我毋知影。知其說者，若曉講的人只有天下，看天下代誌，就若像咧看這手掌就啥，伊就舉手掌予伊看。講若曉講的人，就是若像咧看這手腕這啥。孔子解說，從孔子解說，這個體制真義，照此來說明治理天下並不難。有人問體制的事啊，主啊不知啊。真地明明白，治天下其如啊，治天下其如辽明啊，伊講毋知。哦，真正知影的人，治天下哦，若親像看這手掌的紋路，如指掌之紋路啦。夫子真的毋知影嗎？哦，夫子一咧講，伊真正毋知影嗎？大家想一想，一位偉大的智聖，其地主啊，自生命以來，未有言語注解的，一個偉大的智聖，伊地主講，自生命以來，未有言語注解的，學貫千人的智聖，伊的理想，如果得聞行證，必能遙天順日可期啊！哦，學貫天人的智聖，孔子彼個時陣，伊的學貫通天地，哦，佮萬民的這個智聖，伊的理想，如果能聞，能得聞行證，哦，孔子彼陣的理想，毋是普通的，伊若當得聞行證，必能遙天順日可期啊！真正要達到遙天順日，哦，會帶動世界。所以講，哦，子路問夫子的願望，伊夫子講：樂者安之，朋友信之，小者懷之，達到大同天下。所以夫子若當得聞行證，必能達到遙天順日可期。這一個小事情，伊真的毋知影啊。夫子平生所學，無微不至。夫子平生的所學，無微不至。請看孟子問毀謗，咱來看孟子問邊種毀謗。主啊，天下之義之事，成本其路，覆舟之免，樂則小武，放定生觀人情，定生云人情大。孟子問子路，問孔子講欲毀謗。我若有機會欲出來做官，老師欲按怎？孔子知影顏淵的境界到啥物程度，伊怎講？你愛行下調的這個事業，下調的事業，咱這嘛會嘛有咧用。先溫調的這個路，路就是交通車，愛做溫調的這個車。覆舟調，覆舟之免，愛用舟調的禮節，免就是禮，禮節。那麼樂用蕭樂，就是用順地樂，啊，樂則蕭武，放定聲，將這個鄭國的這個音樂來放過去，遠定聲，離開這個小人，定聲吟人人帶，定聲帶音業，啊人人呢？哦，這個人足危險。夫子知其種莫非連路斷崖啊！夫子講知其種呢，莫非是哦落這個斷崖啊，落這個哦落這個坎旁爾。這當時的諸侯大夫予你無通，予恁品看覓啊？予彼個當時的大夫佮諸侯，予恁品看覓啊？連知聖人之為聖人啊！你予恁知影講聖人按怎做聖人啊？咱就講一聲講道話，書中講，這一邊只有老，那一邊只有道。這論語內面就咧講，這一邊達到老，老閣一邊就欲達到，每一個人攏成道。夫子佇魯3月二大地啊，夫子佇位佇這個魯國3個月魯國大地，至這幾年啊，才去魯修業國。至這國送年甲來幾萬做大成就，孔夫子才去魯國去修業國。來，姊妹，咱大家了解。聖人以道來平治天下，可是彼個時陣是無運，無運，所以眾生，眾生啊，眾生，咱的業擔，彼個時陣到都無法度發揮，所以道對佮真，咱會遮艱苦。伊若無咱當時咱會當哦接受著孔子的大開普度，這是時運啊，這是時運，兄弟姊妹，咱今仔日有多人修，有多人求，有多人學，咱愛好好啊，頭九月，咱有清楚主動主哦，因為時間無等。時間無等，哦，光陰如水，哦，孔子帶眾弟子出去遊玩水，志在川上，死者如斯夫，不暇秋也。咱來了解，哦，時間咧過，若像流水按呢，道運咧過，若像流水按呢，無永遠予咱記的，人時欲走，咱毋知。世尊講。來，啥物人知？啥物菩薩講？咱人是無幾時間，咱的生命是無幾時間爾。尤其這個時代，足濟彼個毛病是足緊的哦。哦，哦，阮遐地名是講起用佇創鬧，啊，忽然間倒3年一病就無去啊。哦，真足濟按呢，永遠欲睏好呢，啊，明仔載起來叫醒來。所以咱真的知影，咱開始但是咱的福氣，啊，這個是健康，謝謝。感謝這講師慈悲天道光坤道中，一起第八，將伊拉姆平方公里，天道中，在中，30公，感謝父親慈悲中，感謝講師慈悲中，坤道1公，在中，30公，感謝父親慈悲中，感謝講師慈悲中。一起持架，向伊拉姆前30公里，前到中，在中，30公，持架前2公，持架父親，宋家父親2公，宋家哥前1公，坤道1公，在中，30公，持架前2公，宋家父親2公，宋家哥前1公。哦哦哦，感恩感恩，謝謝。道心身為前行者應該愛做的，愛親像前主咧講按呢，事過不妨礙，袂使你咱的日力袂甲你無妨動。人以為己任不能容，從這個人來擔的啊，做咱的責任啊。因為孔子最高的境界就是講講仁啊，啊，所以人以為己任不能容，所以可以說阿拉斯啊，做完就講讚，做完。尚不尚不足的啊。足迹无能根治啊，文献不足无能，足迹无能根治，我毋是讲下咧，我会当讲。可是夏朝的这个五代纪国，伊的礼，哦，伊的文献无人敢超过。殷朝的礼我嘛会晓讲啊，我嘛足了解啊。可是殷朝的五代宋国，无人有关，无人有关，哦，我就能证明我讲这对的，所以文献不足过的，因为文献不足，哦，过的，你若足，我当证明我讲的物件。所以咱真伫讲，拢讲文化，讲对空性迄个时阵留落来文化，所以咱爱好好仔去共研究，好好仔去共追求。哦，咱才会了解真正道的物件伫佗一粒，道的宝贵伫佗一粒，有修道佮无修道后日会变成按怎样？哦，啊，讲这物件爱有，哦，爱有证据，爱有证据，袂使乌白讲。所以这种的宗旨，对孔夫子慨叹。下温两条的这个礼节习惯，因为文献不足，而有所取证，显示孔子重视证据的精神。哦，人咧讲这拢是咱应该学的，哦，咱爱有所取证，袂使无证据胡白讲。所以这集就是显示了孔子重视证据的精神。孔子生逢乱世的秋月，当时的西方无礼，正常疑问，哈随炮空射这俗的一个满腔热情，可惜无权无位，几乎无可奈何，推伊丢去厝，小语学说这礼在挽救世俗。并且决定于下属用本上级的这个情况。哦，孔子出世求调乐色，当时的风，哦，当时西方浮美，彼个时阵，逐个拢用这个西方，啊，正常，啊，专门约这个车弯，哦，专门约这个车弯。辛苦辛苦，伤伤冷。嗯。这道理，使予咱伫修道这条路更加顺遂，更加坦白，哦，使予咱好行。虽然这条路是真遥远，但是咱有信心，啊，真会真好行，哦，这个决定。孔圣人曾经讲伊的弟子参行路，茶也清餐呢是鲁钝，哦，毋过这鲁钝的人当继承父子的传统，可见鲁钝是真，所以讲，写咱的心，哦，修道修心，办道修心，这咱祖师讲，哦，啊，心转业业事，心转业事，啊，较早伫迄个做，啊，这是这个好经理、小经理，彼种重要，拢爱念念好好见，事事好好见，按呢咱心无阻碍。所以规定的交通讲，规定啊医业，第二讲，哦，四三天一定280万数啥？哦，诗经内面咧讲啊，孔圣人曾经三十书的礼乐，咧讲講的就是講，咱的心中無邪念，心中無邪念，就是講正念。那麼正念來做這個正事，都啊，咱因來遮未免太久，哦，啊，這感應才會簡單，所以往往咱來講，觀心是心，以心作事，哦，是按呢講，觀心是心，啊，以心，目的是欲創啊？欲做一個新的人，嘛閣大家迷茫，閣大家輪迴，哦，而且迷茫，而且輪迴，咱當然無放假。但是咱到咱咧考跪過來的時陣，咱也知影，哦，知影一定是安怎，哦，所以咱呢，就是心，哦，來認真來研究，啊是念是啊，我聽哦，這個神講我出去講，講伊敢若心經，但伊看無講，敢若講過講過10遍，這是幾若年前的代誌。所以可見過去聖人佛菩薩所留落來經典，就是足重要。所以人講了閣再講，講了閣再講，伊甲講愈講愈感覺心愈歡喜。咱進前到第14載，這如在這是如心在，此外無不這。講咱咧這時愛感覺神，這佛菩薩，哪親像咱是因為是真簡單，佇咱的平常，對咱的祖先的這個祭典，咱也感覺講，咱的祖先是咱的神蹟，的祭祀就是愛有一款心會出來。伊講祭神如心在，咱若真正講，祭神靈、祭神聖菩薩，咱親像神聖菩薩來真正咧予咱調節。此外，無不祭無祭，所以講聖人會感想講，我若無時間來祭，哦，抑叫人把我代替祭，那親像調節啥？所以咱了解，咱修道嘛是按呢，修道心愛提出來，為了修道，為了修道，啊來學道，來了道，本身來行，本身來做，哦，這款物件，毋是叫人會當來來，叫人是將個從事。孔子認為這事是出於內心的孝思佮誠敬，哦，這事不論這啥物款的親戚，哦，或者咱的祖先，按來處咱的內心的孝思佮咱的誠敬，誠心佮敬心起來，是這事之禮，誠敬真心為主，這事的這個禮節，哦，愛誠敬，愛真心為主。這殯儀式殯，這殯佮這個儀式，哪親像來看咱這個祭祀之禮，所以伊仔像這殯無重要，哪親像這個禮節。諸這所謂有規則，不足是禮，有規定不足是禮。所以按呢講呢是講，咱敬心嘛提無出來，就是咱的敬不足，咱共擺喺體度量不足，禮不足是敬為貴啊。但講禮不足無要緊，啊，但是這個敬心愛真正做出來，真正做出來。所以五君子之這，哦，必先齋戒目標，君子的祭祀必須要先清潔。較早呢，國王朝廷的這個什麼，伊若拄著大祭，心全意，如往菩提，伊遐心愛清，啊，伊愛專，有妄念，有心，所以善之智業，按呢才真正誠心教。伊毋是講今仔日欲拜，欲祭上天，啊，今仔日毋是來祭上拜，過去是按呢，按呢就是伊的誠心無夠，哦，所以是講心善則神感。咱的心若真正有善，那麼心咱是會感應，不善則呀，星星若飛出來，哦，咱的靈感就走無，啊，無法度。有時啊，祭事當自濟，所以咱若欲祭事，咱欲奉香，啊，欲來參加，欲來參拜，咱來清楚來，以善為業，愛以誠心，不可可以哦，我共你講，按呢你就會知。處無住啊，無不濟，不濟，是真理啊。哦，這就是講，交孔子咧講，無不濟，不濟的真正的意義哦。第三是祭事參拜愛心傳哦，咱欲來愛心傳，心若無帶來，哦，人佇遮也無來攏相像，哦，咱無論去參啥物班，攏會按呢。因為咱的心若無來，你蹛遮閣來想去出轉，蹛遮閣來想去你的工課轉，彼攏無用，彼攏無效，無重要。所以咱一定愛心轉過來。哦，過來真的嘛愛煞來，哦，過來真的無來，無用無。來，三。王孫傑問法，有其有惡，寧為有造，無天諸法不天，或者有天有所得。孔夫子啊，佇衛國倒來，周列國來到衛國倒來，衛靈公啊對孔夫子足辦成見，衛靈公有意欲用孔夫子，但是彼個時陣，哦，衛國足濟凡事來左右伊的政伊的國政，所以衛靈公就無法度。啊，所以孔子佇遐看伊無法度了後，伊才來歸衛國，才轉來魯國山西省遐十春秋。所以講聖人去周列國，就是一逝行過來來到衛國，哦，搭停頓來，看衛靈公無法度共棄用，啊，彼個時陣有一個王孫傑，啊，這個大夫啊，這個大夫，伊講，共孔子講，有其有惡，哦，寧為有造，啊，這個造咱叫造，啊，叫造，這個惡就是咱這個啊，咱這棟厝內面的主神，啊，啊，這個灶神呢，是內面主神的另外一個有神之一。但是這個灶神，伊一冬攏12月23，等於上天稟報，稟報上天，龍上帝，伊來佇遮這個家庭，今年度做偌濟好事，做偌濟歹事，啊，所以伊就攏逐冬就轉去，共正月初四來初五，早去食倒轉來，過來，哦，所以逐家攏欲轉去，逐家攏共拜拜，哦，希望這個灶神會當轉去上天向龍上帝講，哦，上天，哦，上上去上帝遐件好事，後日會報家應，啊，啊，這個王孫傑就等於親像一個灶神相像，隨時伊的威無懸，毋過伊足濟孔子講，有其名有惡，定義有罪。你欲交祖先，欲交回蓮公，欲見面欲予回蓮公採用你，若無阮這个大夫來走回蓮公，回蓮公無法度。所以定義有惡啊，所以講有其名有惡，啊定義有罪。孔子共咱講，不然，毋是按呢哦。啊，彼做天無所得也。你若對上天得罪著上天，違背了良心做代誌，哦，來辜負了上天，你無通去禱告，哦，無通去禱告。所以咱做人一定愛誠誠實實來做事，哦，實實在在來做人，按呢，咱若無違背良心做代誌，上天絕對秉公來共阮處事。文章的宗旨就是：雖然孔子守禮，不求於有人，並且用天理來接得天時。所以孔子呢，孔子伊是守禮，所以無伊就講王孫傑，伊會當對衛公講偌濟好話，哦，啊來予衛公起用伊，孔聖人袂行這條路，所以伊就用天理來講予這个衛公聽，使衛公一聽了後就嘛驚著，所以是天理天時萬物之主宰。其實天在人就是良心啊，咱這个體就是良心佇做咱的親情的主，做咱的主宰。所以你看，看咱的點燈啊，咱的點燈，點燈書就共咱講，海口漢無燈啊，叫咱日頭看有光燈，彼个時陣咱精神是集中起來。點燈書共咱點啊，大家來主宰啊，也來講，一柱重陽會萬法的所在，哦，一氣中央會萬法在咧敲。咱若無點無著，心無佇遐，咱就無法度哦，所以你看，有祖言祖師啊，欲共伊彼个朋友啊，彼个高清講，伊就共講，不思善不思惡，因為你若思善思惡，你的心已經分去啊，有較好處。一心真如門，二心聖言門。咱若一心走去真如門，咱若分為二心，就走去聖言，走去聖言門去，就墜落輪迴；走去真言真如門去，就超生了死，這個道理啊。一個人做事，如果違背了良心，不論在任何神明的面前禱告，攏所以咱一定愛注意，伊當時的做事啊，絕對袂使違背了良心。所以是講，你佇佛菩薩的面頭前來禱告、來懺悔，遐攏是叛逆的，彼攏是叛逆。彼是欲予你提醒，講你袂使按呢做爾，啊，其實遐無用無，咱會使小可。所以，佇神明的面頭前禱告，遐攏有路。孔子這个話不歸而啊，孔子雖然講按呢，哦，這天無所得也，哦，單順單順，會講幾話幾句話，毋過伊講這個話，雖是欲作威儀，毋過足嚴肅，嘛足重要，不但顯出神聖不可侵犯的精神，不但伊講的話會當留落了神聖袂使去，予咱的行為來共咱期待來侵犯，而且在正禮當中暗自打擊王孫傑的專權，啊，專權統治，佇這个正禮當中，講這話目的是欲打擊了這個王順傑這個權勢的轉換咯。上來王順傑了後，必然感義，感到膽戰心寒。哦，王順傑聽孔子講這幾句話了後，伊可能哦膽驚心怎麼變錯？所以咱來了解哦。當時咱的點傳師，咱的前人共咱講有句話，雖是講伊毋是按呢講啦，哦，足激動來共咱提醒，毋過單單純純攏講的足重要，所以咱是用到這個過程中，咱一定愛好好啊注意，袂使無注意。所以咱平常佇咱的行動內面，佇咱的行動內面，咱一定袂使做毋對，啊，是袂使做毋對。那做對錯就是對錯，你會當講來補咱過錯，就做做足的功德，才有法度補咱過錯。甚至咱這個心愛經過咱這呐，叫予咱的彼個真的人來共咱洗禮，咱才有法度。哦，所以兄弟姊妹，咱絕對愛注意。第14節，注目酒暗無在，曲曲無在，我將酒，孔子講，周朝的文哦，周朝的文化是對進前夏朝佮商朝，哦，看夏朝佮商朝兩个的得佮失，去修改做出來，所以曲曲無在，這個曲曲就是真偉大、真光輝的一個文化，哦，所以孔子就學了學了伊周朝的文化，足番偉大，足番光輝，哦。我將酒，伊講我若當得，哦，若有機會通得溫行道，我會照周朝的文化來做，哦，所以咱真得做的哦，中原所留落來足濟物件，是周朝佮夏朝的這個文化，哦，本章是孔子稱讚周禮的方，哦，這種孔子稱讚周禮的方，是孔子讚周朝的文物制度，實在太美閣太精了。哦，我如果得溫行政，一定按照周朝的禮法，哦，一定按照周禮的法程。孔子佇遮，遐學了周朝的這個禮節，哎，講咱來想，咱中原周朝880年的位，哦，文王，啊，文王伊是，哦，繼承𪜶老爸的職位，來認真來去做，甚至呢，伊閣去請太公，哦，去共太公調車出來，哦，去共去太公，向太公講，你若欲叫我出，哦，你就幫我調車，我坐你的車，調，啊，你幫我去出來，然後是文王，伊呢，無感覺講，伊哦做這做甲一個哦國王一個哦諸侯啦，伊閣共伊調車，因為伊就是欲聘請賢人出來議政，所以呢，伊講好，啊，文王呢，就真正調調甲880。文王講講，伊講啊，我無法度，伊講無法度，按呢，按呢吼，若無法度聽，孔太公大家問，你周朝的這個習俗，八十八八十，哦，文王講，按呢講去，我閣叫伊講無法度，天機不可漏，已經漏出來無法度，所以周朝的文化，哦，到880。王呢，為了欲保佑佛教，啊，認真來做，足認真來做，哦，但是呢，我數就是按呢，所以這回三地大開普度，咱來了解，道降在斯人，道降在斯人，以儒家的應運來做咱修持的條件。所以孔聖人佇儒經講三公練了後，有主就接來講，因為是領孝弟之後凡上者善，過凡上之後作亂者是有影。君子無本本的提高先，孝弟也者尤其是本。哦，由此就將這個咱儒家落尾計劃咧修行，的入手的功夫，共咱講，講甲足詳細。咱儒家介重視孝弟，因為𪜶第一步愛孝弟，有孝弟的人就會去還俗。哦，若欲還袂去還俗，哦，就袂作亂。所以為了來講，孝弟也者，尤其是本。哦，孔聖人曾經講，哦，伊的最高的高、最高的彼個度數是一日為人，二十為人，先孝弟真正啊，所以欲真正入孝弟，哦，欲真正修行，愛達到孝弟，愛愛悌，那麼孝弟就是咱的功夫已經入手來，所以咱了解啊，會使做按呢做。但是孔夫子哦，伊是伊咧講的，伊講周朝的禮法啊，周禮的法則就是啊，就是人人有處之大悲，乃先天命之周王，哦，連處法夏商時代，哦，周王就是繼承夏朝佮商朝時代，哦，夏朝佮商朝時代，好的所在，選擇落來啊，因為文采豐盛，但孔聖人所信仰的，就是周初的文王、佮武王、佮成王、楚王時代，盛世之禮節以前，孔子講，伊欲將周，哦，欲將周朝的這個禮節，是欲照啥物人？照周初的文王、佮武王、哦，佮成王、佮康王時代盛世禮節來去就是中庸所咧講，憲章文武的意思啊，彼是祖師祖講，用年祖出堯舜，憲章文武啊，這個祖師講，祖師祖講的阿公，啊，𪜶阿公，伊是祖師祖，哦，是孔子的學生，哦，孔鯉的囝，所以孔子是祖師祖的阿公，哦，伊曾經佇中庸來講，哦，講用年是哦，憲章祖出堯舜，對堯帝舜帝遐一貫傳來，伊的哦，伊的文化，哦，憲章文武，伊的文化是接受文王佮武王，啊，所以咱了解，哦，咱一貫天道嘛是對遐落來，哦，有別个宗教，講咱一貫天道，哦，對中間共插落遐學會食，哦，學會食，哦，所以因為伊無了解咱一貫天道的文化，咱來了解，咱是了解這個文化了後，咱來好好仔來修，好好仔來做，咱後日將有轉來西方變做一日。伊對文佮質的態度，主張文質得宜，哦，所以孔聖人評論伊按呢講，愛文佮質，哦，愛當會合，會使干焦重文，嘛袂使干焦重質，哦，就是講文與質必須適度，所以有曾經講，這聖文質雅，文聖質之事，文質彬彬，然後君子啊。伊曾經講，啊，這聖文這件袂使干焦重質，干焦重質，啊，自然較可惜，若像是野田，也袂使干焦重文，若干焦重文呢，足夠嚴肅，足夠嚴肅，所以會足夠做偽君子的工課，所以必須要文配合質，才文質彬彬，然後才成一個君子。可見孔子對仁義禮的問題也是有所鑽研。孔子對仁甲禮，當然有所鑽研。哦，咱來看顏夫子的這個事業，咱就相當了解。哦，顏夫子呢，一旦事業表現就啊，是不堪虛偽來哦。孔子曾經講話啊，是一個功能，講無諱言將日，不為如無，所以聖經書就叫伊話話啊。哦，伊講我交話講，伊看伊遐親像戇人的，粒粒咧聽爾，攏無疑問啦，啊，攏無疑問咧問，哦，若像這個戇人。毋過呢，等候伊幾日了後，暗暗仔共看，哦，伊所講話道理，講話攏逐項攏做會出來，所以伊講話啊，實在是無所以咱來了解，哦，認真看經典，認真參拜，認真研究，這個足重要。研究了後，咱愛曉發揮，毋是叫欲干焦聽爾，干焦聽知而不行，有不知，干焦知毋做，也毋知相啥。所以咱愛哦，知行合一。這句話，啊，親像王陽明先生講，講愛知行合一，咱才會有法度達成做。所以追求合一哦，適度的，有了咱合合一，咱若有法度通適合這個條件來做，來讚讚。主是太廟女士對吧？屬於祖人之子，伊禮法是太廟女士。主文之外是禮。孔夫子當時細漢，伊就是當咧攏咧拜彼個禮節，足對獻禮，獻禮特別興趣，對禮特別興趣。哦，所以伊去到佗位，就攏來去問。咱讀書的人，咱若來到這個廟寺，來到這個祭典的所在，來到人的家庭，咱家己愛問。尤其這個時陣較早有是啥物啊？伊若無呢，咱含入去一間厝，咱做人後輩人欲徛到佗位，人這攏有規定的，咱袂使入去烏白徛、烏白坐，按攏無通咧。所以孔夫子呢，是太廟意思，是廟哦，啥物代誌攏會問。所以咱來講，恁咧講祖人之子，因為福建人𪜶老爸是祖科的人啊。你講祖人之子，伊咧學逐攏講學攏講祖人之子，足難了解這個理。那麼若按呢，伊是太廟女士，哦，入去太廟內面，啥物代誌攏愛問，若親像逐人攏活是啥？孔夫子聽著這句話了後，伊講是的，因為伊按呢做毋對，所以愛問。像咱呢，去到哦，別个單位，去到佗一個所在，咱物件歹勢，該問就共問，莫講是理，聽道理嘛按呢，啊，咱毋捌就愛問，因為咱若無問，哦，這個道理，咱親像佇咱頭前，受著咱受著障礙，受著障礙，咱就受到兩分。所以咱毋捌愛問，因為這個經典是過去的聖賢先人所遺留落來的物件，手比海較淺，懸比山較懸，啊，哦，所以咱足濟毋捌的，尤其咱進，也毋是讀甲佛學的大學，哦，也毋是修道幾百年、幾十年啊，咱毋捌的所在足濟，咱問來開始，愛問咱來了解。所以本章的說明，孔子對這事大典所抱的謹慎佮虔誠的態度，是清楚啊！以靈聞不靈，以道聞不感，有若無，失若遺，凡而不教，色在無有，常常隨隨。清楚咧學了顏子，學了顏淵，哦，因為清楚來繼承，夫子歸做顏子歸空了後，清楚來繼承，哦，顏子的道統。所以伊當學了顏子，以靈聞不靈，顏子逐項攏做捌。毋過伊做捌，捌真普遍，伊驚講伊抑閣捌無徹底，所以伊捌的伊就毋免明白。所以你看，咱幾年來攏有新的專家，所有的專家伊就是對這項特別捌，伊嘛這是第二，啊，第二逐項攏有專科，攏有專科，啊，啊目睭，啥物？講目睭後壁咧，就看倒位就倒位啊，彼醫生看正位就正位。這是啊，啊所以呢，這看兩骨就兩骨的醫生，哦，啊看排骨就排骨的醫生。啊，這兩骨呢，有當時啊叫帶，就有彼個帶的醫生。內科，彼神經科就內科的神經科醫生，抑嘛外科神經科醫生。所以呢，大家就明白。哦，這較早江主你啊看，江主你就知影。所以以靈聞不靈，以道聞感，伊都捌足濟，閣毋免捌看，毋捌。因為捌少的人，伊對這項特別有了解。哦，親像祖師，伊對易經就特別了解。祖師有若無，伊有，哦，捌足濟，伊感覺講老像我攏有啊。失著伊，伊就真充實啊！伊感覺講咱是伊凡凡而不教，哦，人足濟人家哦充滿著伊，但是顏子攏袂去共計較。伊講色者無有，常常隨隨，哦，伊從較早我的朋友就是按呢來啦。所以咱心內愛有一個，有一個，哦，有一個代誌咱來處理。人想講，哦，我求道遮久啊，你啥物叫我久啊？你就逐項攏叫我捌，無的確，哦，那比較無的確，哦，啊，這從較早剛開始講啊，有若無失著伊啊，哦，啊人伊無的確，猶未來求道以前，人伊的祖籍根基就足深啊，所以伊就聽著習慣啦，哦，所以咱了解，啊，會使了解。所以，哦，我是有情知，哦，道見之人，我，哦，真知影的人，捌足深的人，伊來，例如順順記好問，有好產語言，哦，所以講聖人做了事，哦，順其大智也有，順好問而好傳語言，本來是用善，一兩端，兩有名，其思以為順吼，真正是中講是無落來講來，順呢，啊，既好問又好傳語，做愛問，伊無足徹底，伊一定愛問足徹底，又好傳語言，伊就閣愛哦愛講，愛去調查伊所講的經典這話，哦，好對無？所以越是有智，越是有智慧的人，越笨拙聰明，以問題有可智之事。如果智慧，見笑，毋通見笑，所以就問。當時就有人認為孔子入太廟去思問，當時彼個時陣就有人認為講孔子呢入太廟去思問，伊敢會講咱外禮外捌拄外捌，來到咱這太廟去問啊，哦，而哦，而不必聖人根本哦不懂得啦，哦，來表示了聖人根本都毋懂，無捌這禮啊，大家按怎解般若呢？所以孔子、孔聖、孔子呢，才不得不為自己申說，因為孔子一向主張民化，不知孔子呢，一向主張愛情真好，啊，真真好，也毋驚見笑愛情，啊，見賢夫子，大德之本，所以遮更加見著夫子德性足大，毋過伊家己閣溫柔，哦，不著誇飾物形，伊呢袂按呢，哦，按呢放放放低低，哦，將武是禮啊，伊講無講按怎樣來講是禮啊，咱為禮是敬，用這個禮來表示尊敬的慈愛，用世人明達志，欲使予人來了解，啊，才會明白，啊，所以咱來了解，啊，咱今仔來問，因為這道理真理足深，啊，冥冥中對有的物件講起到無的，講起到無的，啊，這款對講到尾就來啊，是吧？猶如無，無猶如，上天之在，無生有智。講到上天的物件，無聲無聲，若無吵，彼個才是寶貴，彼個才是深。啊，欲去通了解彼個，毋是咁簡單。伊講德猶如無，無猶聞啊。哦，咱伊講德相德，那親像是哦，隨時形象各種，毋過還有一個人格。哦，欲真正了，就講到上天，上天之在，無生有智。啊，咱來了解啊，不然講。此外，邪不自欺，為業不當樂，故是啊，較早寫字，攏有畫紙，哦，兩寫。啊呢，孔聖就講啊，寫字毋免得較寫閣較懸，因為古人的力量無相像，古人哦，古人的力量無相像，啊，所以我就通做到按呢，所以咱就了解，早甲現在都是，所以這種是孔子哦，解說一寫一知道，一以保存烏禮，烏禮就是愛啊，是啊。孔子一向主張禮讓為國，主張道之德，齊之禮。所謂一讓，所謂貴一讓而見用力。孔子一向主張以禮讓為國，為國家就咱做哦，所以伊所愛的物件就是禮物件，哦，主張道之德，齊之禮。伊主張講道之德，齊之禮。哦，咱是嘛過過程中，咱為善做人，啊，以德為原則。不足的所在來用啥來補？用禮，禮來補咱的不足。因為咱一世人，過這世間，不足的代誌足濟，所謂貴一將而善永遠，所以伊就是寶貴，寶貴講你有讓較重要，你毋是強，是力，這是儒家哦禮義的精神，這個較。勇力寫字較早，死若有力就我就來寫字。哦，是戰亂之端，是戰亂寫字是戰亂的開始。一將就是禮樂的精神，你若無真正去過，你連一將的代誌做袂出來。哦，所以一將就是禮樂禮樂的精神，是戰亂之本，是將這個亂得來四壞平靜哦，的這根本的工夫愛禮樂。禮社之所以不注意，不以社中之因素，禮讓呢，的這個工夫，哦，所以不注意，不以社中之因素，貢獻是這樣。哦，但是禮社，哦，毋是比較對社會社會定會啊，哦，不以社中為因素，你毋是講社中，但是是咩？乃是儒家寄養禮讓，儒家呢，啊，就用這個勇來甲禮讓，甲兵有力，一種甲兵有力，將這個兵兵戎這個物件用力來共伊哦定落來。甲武有文的作用，你這個武哦，愛以文來共編制。哦，咱若講咱外交，咱會講咱外交，愛發真理，將這個真理來共咱哦，來共咱將咱的哦，這個控告自在來壓落來啊，所以少處以求化力，這這個來將這個力來來化落來，來來用做力來來。化干戈為玉哦，用這個干戈哦來化落來一個真媠的物件啊，化兵戎之氣啊，而為詩書禮樂之氣的一種教化，用這個兵化兵戎的這個氣，過去呢就是用兵戎哦，來講咧。你做大，逐个攏領導領導大，攏咧無影哦，你有名，兵戎之氣來來化為詩書禮樂之氣的一種教化。有了這種教化，才會當使國家社會處於久安長治之局面。有人這款教化呢，才會當使咱的國家、咱的社會、咱的人生會當得到久安長治的這個。猶如春秋末年，列國兵爭不息。猶如春秋末年呢，逐个國家攏兵爭不息，逐个攏欲佔大大土地，逐个攏欲佔做大，哦，以成年具有勇力的不息，彼個時陣，逐个攏貧窮，貧窮才不息。不動的只有一將之禮社，對這個一將的禮社無完全了解。古古代那種社會權力的精神，當然已完全無存在。古代這個社的這個權力的這個精神，當然完全無存在這個世間。所以孔子才講啊，講到古代建立啊，只有感嘆哦，當代建立衰敗的意思，感嘆當代哦，而且建立衰敗的意思，這是當然是說明做人做事哦，能能講啊，講兵儀道德的這個標準，只文學文學的這個並不可求。伊對這個哦，伊對這個事成功的這個過程啊，啊，因為無機會通予伊發揮，啊，環境無對，無對，時代無對，伊也是無法度去了解。所以咱佇這個道中內面呢，咱來了解。毋是咱這個道親，看咱按呢步滴步滴就足緩慢，因為伊大家會無佇標準。啊，伊有下彼個咱修道的正理，哦，所以有當時啊，咱對咱的道親較不緊，咱就來甲標準來過來對。無伊發揮的機會，伊的環境困難，時代無做符合，伊也是哦，有這個表現的這個，這是啥物？哦，這有啥物辦法？哦，來出，哦，來出類同通，對事就可，哦，去滅掉這款的科技，所以咱佇咱的道親，當時也是看下啊，看下有滴啊，咱會使共了解，過來強調，因為佇真正恁恁接受的兄弟姊妹，真的就較早都是這樣，我較早在50幾年前，我已經70歲，我是10歲。較早，人講一個丁克就聽，頭聽百咧，哦，逐工攏起起，哦，遐銀行攏釣較大个，哦，哎，啊，真是啊，正講就是經典，啊，正講就是經典，全咧講就是經經風經，咱真正聽這個東西，所以咱來了解，哦，這個時代在變，有啥啥？所以較早咱打球的當初，就聽咱的前人講，一道貧二道富，講無將就到第三次，啊，真正，哦，我就這教咱道親是，就講對是啊，攏彼個實事學學事實事，樸事攏走出來，哦，這做這是說，你來看，林懷南，中央銀行的總理，唔猜到樸實啊，為伊呢，為高樓前進，開提示，哦，寫幾幾字予伊，恁掛佇辦公室的頂頭前予伊，彼時陣行頭家就看，哦，講淡泊明志，寧靜致遠。寧靜致遠。啊，伊當時呢，咧食頭路，住佇咱古寺廟咧食頭路，一個月趁50-60萬。毋是毋趁啊，來趁。啊，叫李登輝總統去共請出來，哦，伊有才華去共請出來，哦，來佇人來佇咱做中央銀行的董事。對。一個月若趁15萬。啊，伊感覺伊有愛請趁15萬，彼50-60萬毋趁。所以咱來了解，哦，咱來了解。而且甲有當發揮的才華，所以予全世界人攏來褒獎。哦，講恁台灣有遮爾好的人，遮爾聰明，遮爾有智慧的人，將恁的政，將恁的經濟共弄甲遮好勢。所以之外，咱咱的道親內面，嘛有足有才華的人，無共報出來是毋是啊？哦，所以咱有當時啊，看咱的道親，若真正有才華，咱愛好好來請出來。你共看，老爸欲請孔明，哦，三步都，啊，請三遍，請三遍，哦，周王周文王欲請孔子啊，嘛毋知請幾遍，彼是到尾啊，哦，𪜶的後生聽著，哦，聽著，哦，聽著孔子啊講，哦，大尾毋丟掉，甲社会啊就调。那伊老师等于甲𪜶老爸讲啊，𪜶老爸问伊讲啊，你今仔日是啊，伊遮济怎啊，拢毋啥物货？无啦，啊，欲转来就按呢讲啊，大尾毋上调，啊，结尾调。啊，那当时啊，对啦对啦，我本身无出来比赛，所以来本身去来请，所以咱来了解，道中有足济足够的啦，啊，足济足够的啦，亲像咱恁小的嘛，足济足够的啦，有一个人就叫做教师，哦，无出来叫做教师，毋爱出来做天线，哦，啊，所以咱是道中，哦，足有效的人，伊稳咧家己心，稳咧家己心。你嘛看伊啊，足可以，足无无啥话，足一实实。所以进这个时阵，这真正王魔众生第三世拢走出来啦。所以咱爱家己了解，咱若有关学问，啊，咱若遮尔含慢，啊，咱若有真正的马家边，哦，其实，咱回到原来时阵，咱无半项仔，咱老母老遐，咱都有一段边哭，一段边喊，要哭送命，要哭送命。是咱较早毋拍拼去做，咱今仔日后悔就是啊，所以讲实在，主讲国术起用，此外需要你来去用。哦，辛苦辛苦。谢谢谢谢。少年不读三到中年一点无可能。我一般的人一边的解释，当他会做人，风风格一样东西，啥物东啥物物件拢简单明了。哦，这个道理用是有性，就是孔子所谓的讲，哦，用是其心，就是本文所谓的谦，但是文学是修养，啊，文学的修养只是学问的一种富有语啊，啊，这是做学问要来注意，会使无注意，所以咱若无注意，咱有时当当这样过，一日一日，真正代志。较早头无这样，咱较真个，较早是无会了。哦，较早囡仔人讲，讲讲古老你是食什物药？你家己会可能讲食个错。我嘛，什么都你袂。你看，伊讲你囡仔跟当当，啊，你是几岁？几岁？我45，45时阵，你看，这摆毋是啊，这摆毋是，年如洗一样。哦，所以我希望讲咱汉字，伊会叮当，伊会行，伊会走，来修学，修，因为时间，时间无人啊。你食几年，就是几年。哦，人讲未来出生，未来出出世，未来出生就是出世。要未来出世，业本天出就共你摆好啊，你才活几年。只要你有大功德以外，你就是交易所。哦，所以按呢，哦，哦，哦，彼个啥？在在哦，在出来，讲是改天地麻烦，相闻是四生有名，君子敬义无私，不仁讲义的，所以是将军去。讲人间有名地，我是啊，唔爱，但是我兄哥哥咧做歹。我听老师咧讲相闻字，我感觉听老师咧讲，四生有名富贵在天，生甲死命来定好。你该时阵定是生，该时阵定是死。但是伊甲讲啊，当真好啊，剩一条路，这条路好行。君子敬义无私，不仁讲义的，所以以来拢是啊，算了，咱讲。一报之主，一施之道啊！咱就分宗教，哦，分讲你是基督教，你是佛教，你是啥物教？无，世界上伟大的就是母尔，就是母。哦，也嘛对是就是讲，基督教嘛是讲母，哦，佛教嘛是讲母，咱嘛是讲母。一报之主，一施之道。探见也会做，也会传闻，也会叮当，哦，按呢呢，后一日，咱才有机会，啊，哎呀，会知影，就来讲到这。啊，我希望讲，咱亲体人，啊，若亲像这个讲说，若亲像家就是讲，这是控制性，但是这本论语这思想呢，2000外年来，台湾是讲，讲这个册呢，拢过是拢无长啊，三五日三两个月看看，来了。这本册以后我当2000外年不老，就是有价值的所在，啊，你过来讲，伊价值伫佗位啊？四法一个凡夫，先甲一个君子，啊，二四十支。八个节目有平时我拢来八个讲，人不必以过对君子。咱这个凡夫透过了修，会当达到君子的境界。讲圣人讲啊，圣人哦不离见智，得见君子。所以君子就是圣人。姊妹，透过修道来学道来修道，哦，一日成为君子，到圣人。这是逐个值得咱轻易、值得咱欢喜的一个代志啊！所以别无欢喜，别无欢喜啊！哦，会当受道成欢喜。哎，较早，进前诚济工钱啊，彼阵钱啊，啊，加买预备课，预备课三小一口，啊，我彼阵若无做有销，我加两口尔。完整的一个对面，还好，哇，就俾你叫著，哪讲是哪好？啊，都真正你叫著啊！彼个时阵，这个得中100万来讲，啊，你就真正讲实在代志啊，我就敲电话去拍。讲这话，开几号啊？伊咧就伊拢对彼个，对彼个讲法叫啊。我直接开几号，我就开几号啊。我直接啊，哦，欢喜偌久，你是欢喜欢喜啊？你就说啥？收得欢喜偌久，是就做那些，咱后面就经典，看咧就欢喜。所以，大家真正的心，大家真这条船真正的杀，杀落去时候，哦，我再咱大家真正会安顺来到西方，谢谢。感谢讲师慈悲田大师公、温大师公，一起一班，将必要母平常公、田大师公、大公、三公，感谢讲师慈悲公，感谢这讲出出咧讲，阮道一讲，再讲，三讲，这讲出咧讲，这讲出出咧讲，一是十价，降幺五零三公里，道讲，再讲，三讲，十价天文讲，十价天文讲，十价不天文讲，十价天文讲，阮道一讲，再讲，三讲，十价十价天文讲，十价不天文讲，十价天文讲。嗯嗯。是这个意思。啊，将伊这个钱，哦，敢若会无人，这无这啥，也是越有越贵。既然少处无过于钱，也上少处这处来拆过是爱，中国篇孔子表示来讲，以彼得知啊，还得知，必得知还失之，不还失之，无所不及，这正是。哦，这个是啥？啥咱会这个了解？哦，会使无了解啦。哦，咱正直来做代志，事本来真的，事老母娘，事祖师爷，事阮师母老大人，事咱的先人，事咱的祖，事咱的顶头师，事咱的领面，咱的领袖，事咱的祖长一定爱真的，袂使无真的，无真的就对。来，19章，定讲文殊神，啊，文殊神神是文殊神，文殊对吧？文殊神伊咧神是文殊啊，是将来进来，啊，才是对的。孔子的解释书咧，啊，咱大家听讲孔子的解释书，哎，诸葛亮的解释书，诸葛亮这个解释书，伫咱中原内面是著名。诸葛亮有前后出师表，两章留落来，留做历史，留做中府的一个真好的文学。但是伊这个解释书，一点一点，哦，对于伊的将来出名，因为伊当年随刘备先生伫外口出征，哦，随刘备先生伫外口咧国，所以真少转来来因厝内，所以就写一张批转来予后生，讲君子之行，精以修身，含以养德。为公平，无以明志；为人情，无以对外，无以对外。有学思精也，才思学；为学为广才，为精为善学。含慢则不能言精，险胜则不能言胜。言有时地，只有水，水成果乐，欲谈用有将福的境界。之外，咱等候食老欲阁做，已经无法度。食愈老，咱这个志愈愈退；食愈老，咱志愈退啊。言有时地，啊志愈细。食愈老，愈袂咧志，水成果乐，所以这篇解子书啊，充分表达了伊儒家的思想的修养。所以后来讲修身养性的这个道理，老实讲，就拢无跳出，哦，跳出诸葛亮的亲将之。所以这封批这封信是非常有名的著作。伊呢，这种的文字来说理，用文字来说理，文学的境界是非常深的，组织非常美妙，拢是对中工整的，啊，会指出来。作诗的时阵，啊，春花对秋月，大约对中真重要。哦，最惊的是思想的物件，哦，对起来咧，哦，是很难，足难。个诸葛亮把这种的思想文学化，哦，伊教伊的囝，伊教伊的囝，以情来做学问，以俭来修身。啊，姊妹，咱修道嘛是以诚以情来做咱学问，以俭来修身。啊，所以我来讲，高仙人呢，伊写200诗，是用诸葛亮先生的盖主书内面的物件写予黄淮啊，啊，宁静以致远，啊，含票，啊，所以以俭来修身，俭不只是养性养志，自己的身体、精神嘛爱保养啊，简单明了，一切安静娱乐，就是这个俭字，为淡泊为明志，为淡泊为明志，就是养德方面。咱若对华天的这个世事若无看无淡泊，咱的志无法度所以为淡泊为明志，为明志，就是养德方面。你先讲立德，对世间一切来看，为宁静为致远，你看较远咧，爱宁静。所以孔子拄才我嘛看讲，孔子就讲，啊，讲人无远虑，必有远虑，你一定爱宁静，爱淡泊，啊，所以为宁静为致远，就是修身伫遐方面。哦，所以养德方面，就是啊，养德方面就是淡泊。啊，所以为宁静为致远，就是修身伫遐方面。有学思精啊，才是爱。要学一定爱食，人拄仔做电视，伊到边仔头毛，才思学，才一定爱学。予你是天资偌聪明，你无学，啊掠求学，是求学的道理啊。心境要安宁，哦，心境爱宁静，才能求学，才能爱靠学问，为了出来。哦，有才能，而名学问的修养，就是咱孔夫子伫《论语》内面讲的，哦，学而不思，思而不学，的重点。学而不思则罔，思而不学则殆。啊，才思学啦，这个道理是相像。啊，非学非讲才，你的才华上好，但是你无透过了学，你嘛会有限。纵然是天才，如果名学问，也不是伟大的天才。所以有天才，还需要广博的学问。学问哪里来呢？为情为成学，连贯战术，哦，连续性的最重的文，最重的技术啊，哦，看慢则不能言，含慢则不能言情，含慢就是骄傲。讲到这句话，哦，讲到是骄傲，足有意思。咱中国的人会解骄傲，一点毋通骄傲，逐讲毋较骄傲。而骄傲两字是较早是分开来讲啦。哦，没有内容，自以为是，自以为了不起，就是骄傲。你都毋捌，自以为了不起。早我这样子，你嘛袂记？足济当我袂使这呢做生意，伊拢炒物机哦，炸物机，啊，伊拢去买过来。哎呀，拜托个啊，先生啊，共我写一个文件。我无闲啦，其实伊毋捌看伊啊，啊早物机吧，两机关，看这个好看。哎呀，拜托讲啊，拜托啊，阿伯，你共我写一个，写一个文件。我无闲啊，吼，伊讲，啊，𪜶咧拢足相信，我无闲啊，啊，其实伊就有关系啊。所以呢，哦，讲呢，愈来用，而主有了不起，愈来用捌，而看不起人，是无啊。你都捌，啊，你看毋起人，是。所以后来这个想来启用，哦，讲咱中华文化的修养，不管有多大多大环境，一条路是讲，所以孔子是讲，如有周公之大之语，自表请人，犹不足观。讲你有周公的才华，有周公的美德，可是你若骄阁任，所以拢免讲。所以咱就定了解，咱少年人绝对袂使骄甲任，绝对袂使骄甲傲。哦，那你若这两字走出来，你所有的讲的拢，含慢就不连眼睛，含慢就是自我，哦。慢啊，慢就是自以为对，主观太强，做人袂使主观太强。那么就学就学问，就不能眼睛，就无法度人亲入去，哦，扩大的物件，减少就不能之前。啊，为啥物用减少呢？人做代志做事情，拢欢喜降班走绝境，这所以来做人，会使降人的便宜，会使走低路、走小路，哦，走绝境的事，就会形象表现。这样最容易犯的毛病，尤其是少年人。尤其是学道人，更加会按呢做啊。所以，朴素、一性是不能理性，咱是学道人，袂使伤朴素，袂使伤急，伤朴素、伤急，咱就无得理性。年如时地，只有随意。一年年对一个月。啊，我常常讲的，年去中秋过去半，星期拜三。一年中秋若过，一年差不多就过啊。一个月十五若过，一个月头去啊。这星期星期三若过，哦，所以年如时，年甲时就走，只有随意，咱来记录，咱来年。哦，咱的志向，你嘛是讲我食老胆来修炼，你食老，你的志向无去啊？这毋是欲等到食老，年龄跟著时间过去，人的思想哦，又佮著年龄在变，随时随成活，变成大气，变成老的，比谈当。到一个有一个办法。即以求个人之利啊，亦不愿以他个人之害啊。听伊就是按呢，甚至𪜶尽力是丧失伊啊，啊，因为尽力丧失伊啊，遭遇恶害也在所不辞啊，不是。拄著歹，歹势哦。但是有书啊。空子主讲这个人呢，伊谈拢足好。本来空性是欲将道传予所以有一日呢，孔子讲，师啊，你以回来属你，讲师啊，你交安回恁和尚，如果嘛真坦白，做人嘛真好，所以伊在彼个当时足好食，愛做好做生意。較早有人啥咧做生意，伊就做好做生意。書記內面報說一段，就是寫主控，哦，家己寫。所以呢，主控就是孔子講，師也何敢為，回也不離一心，師也不離一心，師也何敢是吧？哦，講師也可以不是講就甲孔子講，我師啊，太敢交安會相比，安會聽伊就知影走。我師啊聽伊，我可能知影兩項的問題伊就是，哦，伊就聽講，伊問題伊識，因為欲當問題知識的人，毋是遐簡單，所以咱只求道。求道了後，欲隨知影的人是，攏著經過成全，看經典，活閣再活，活閣再活，如切如磋者就合嘅，如毒如魔者自修啊。因為來遮輪迴介久，哦，輪迴介久，大家攏佇後天的氣病區，啊，佛欲共咱無病，所以咱來遮足久足久，哦，足烏暗足烏暗，所以就共咱講，愛如切如磋，愛如毒如魔，所以還是姊妹咱來遮，毋是講聽一遍兩遍就有。哦，孔聖人講，回也無離其實，回啊聽著老師咧講了後，伊是會當知影，知影彼個指的所在是啥物物件。哦，我事啊呢，問伊一字爾，聽有主咧講道，我只有敢若落佇兩項爾，哦，知影講陰陽的對台爾。但是間有主呢，聽著孔有主咧講，伊隨知影講，伊的物件是啥物物件。哦，所以主講伊是外頭，哦，孔有主呢，有哪講？回啊，伊事業你通，事業不行的，善好失業的一天點，個人的尊重有相像。所以咱這期道講在書明，欲予咱尊重攏相像，予咱的地位攏相像，所以咱一定愛學教育，認真的學。因為這期若無學，你定是有機會來學，咱毋知影，咱毋知影。哦，你去共想，你怎共想啦？這毋是咱台灣爾，世界各國攏差不多相像。後日無偌久，攏變成老人家的社會，老人的社會。哦，少年人牽刀毋娶某，啊，牽刀毋結婚，啊，若娶某結婚就閣騙的。騙講你嘛有生哦，你若有生就隨欲離婚哦。夠嚴重啊！我一個咧個話就按呢講啊，講𪜶囝婿共查某囝就騙啊。你莫結婚哦，你毋愛有生哦，你若有生，哦，就欲隨離婚哦。偌好囝呢？佇竹南偌好囝呢？𪜶一片土地予起厝吼，公囥樓仔厝，透天的樓仔厝，分樓20間，攏踮去啊。啊，一個月收足濟，啊，一個後生的是袂生，啊，所以講我會慘，我後日先就欲一個起來，講你比你較奉獻啊，你閣當提你倒去。哦，還是千萬愛了解。啊，不但按呢哦，這擺欲生人，攏生一个就好，講有生就好。啊，咱若歸空去了後，欲閣來遐共拜咧拜，閣再來，毋知欲拜偌久，毋知。啊，閣再來呢，咱若欲查埔，咱就去查某，咱就出世出去做查某。這擺離科學有遐濟人發展，遐爾發展，第一步過來，咱就予你出來啊。哦，共你搞出來。哦，所以咱一定愛了解。進咱得著道，道講在書面，予咱了解，足坦白予咱了解。啊，所以咱就修。後日欲閣來出世做人，足無簡單，足有機會。哦，所以咱好好啊，把握這個良時。哦，咱時常聽咱前人講，修道有術啦。啊，中華難生，真道難逢，名師難遇。哦，啊，這三句啊，所以這回咱攏拄著，啊，所以咱就好好啊修，無影響咱的生活，無影響咱的趁錢，哦，啊，咱就好好啊做，哦，當時咧穿口的時陣，苦求。人生難得啊！這當當當呢，後天到先天到平均，但是就是後天來轉去後壁，先天轉來頭前，時時刻刻攏款的先天。後天一半擺看無對外去，世間有可能這好，有影啊？你共想，遐爾仔好個，遐爾仔在，真毋是講幾百萬，較早講百萬富翁呢？這擺就百萬的大講富翁按呢，哦，你會共想有影？所以，咱來了解，愛歸講有道理無？無啦。人講錢在銀行，還是在天堂？人都有去啊！哦，所以我們真的要好好的修，好好的修，因為一時苦，一時的苦，哦，要萬八的歡喜啊！一時苦，萬八歡。這回各位10080年啊！哦，啊，修行偌久，幾十年的時間啊，帶難盡啊，難盡。哦，我20歲求著道。哦，啊，彼時陣一個人咧講講，我會當活到79歲，我真77啦，啊，欲過偌久？哦，你來想，時間足短暫，一日一日成閣過，絕對等袂著。哦，所以咱趕緊，哦，趕緊來做，趕緊來做。也毋是講，講實在，毋是逐个攏有法度活79歲。有的50歲、40、50歲就轉去呢。愛做，哦，時間不離去，啊，所以這個主公呢，孔子本來道欲傳予主公，啊，主公無法度通接受這個道，等到孔子歸空去，伊才了解，才佇遐講起，啊，主公談出來，啊，講夫子之文章，不低之文；夫子之聖言聖悟天道，不低之文。夫子若講文章，可以聽，可以寫，可以抄。夫子若咧講聖佮天道，不可低之文，毋是不可低之文啊！你都去予後天變，專門咧趁錢啊，哦，啊心提袂出來，干咧趁錢，啊，愈趁錢愈生色啊，哦，今年定期的計100萬，明年就變200萬，後年就變400萬，啊，怎趁攏生色，咱就帶去予賣賣去，哦，毋知影修道，啊，你死歸空去，彼有去去無？無去，所以這點愛大家一定愛清醒，所以孔夫子欲傳道傳予主公，啊，主公無法度通接受這個，啊，孔子顏夫子歸空了，孔子欲將道閣傳轉予主公啊，哦，所以孔子共主公講，哦，子為主。真學，認真讀冊，認真記，才有今仔日的嗎？主講，主公講真了，是啊，老師毋敢毋是的。伊講非啊，吾一以貫之。我是一以貫之。主公毋知老師咧講一以貫之是管哪話啊？所以主公就共伊講，啊，就交結束。孔聖人將多講得清楚，伊講參悟我都一以貫之。參悟會使講，清參會講，喂，是老師我知，一以貫之我是知。啊，咱會了解。古人學，透過了學，翻倒轉來，就是咱的心內面，咱是會了解。啊，所以啊，孔子啊，啊，主公講，啊，主公講，哦，主公呢，這祭祀欲去樸素之意哦，哦，這祭祀攏有抬一隻羊仔，哦，啊，淋一個燒水，啊，佇遐咧祭祀。但是彼個時陣，禮已經亂去啊！禮是有主啊，彼個時陣禮已經無去啊。所以主公有意見，老師這隻羊就莫用啊，哦，所以孔子就共主公講，雖然你家己用，我家己咧無相像，因為有彼隻羊佇咧，這個禮恢復有機會，哦，這隻羊仔共放予無去。攏無這個痕跡，就無禮的存在。所以咱來了解，咱今仔日拄著有當參班，應早來參加宴禮咯。咱拄著會想講，哎，咱是一貫練道的弟子，你攏無來，拄著講袂記。哦，啊，總有一日，你若較有閒，踮佇遐定定咧想。你會發現觀通，你會想到啊，我專家約這邊，我專門家賺錢毋對啊，對，我這擺愛來會去這邊過來，按呢，這個道也佇咧，你攏莫來參加，莫來參班，莫來研究，比這個道到尾攏無去，這是這個代誌。所以孔子告誡主公，不可有無人色財物，而廢棄哦，而廢棄大禮，哦，袂使愛惜這個財物，啊，廢棄這個大禮總哦，見微知著啊，這是小可，毋過後日對彼個物件會顯露這個重要的代誌出來。哦，是春秋時代魯國的禮制衰廢。春秋時代禮魯魯國的這個禮制，哦，一直誠就無去啊。所以樸素之禮，多自然保存一隻公共之義。樸素之禮就是初十五的這個世事的禮制，哦，干焦保存一隻羊仔爾。正禮久矣，廢而不行。正當的禮制，哦，誠久就放無去，攏無咧行。所以主公的意思是講，哦，只是事論處禮制，甲去枉費一隻禮，一隻羊仔，哦，是啊，愛事論啊，吼，講這個禮制，這個禮，哦，咱有感覺講浪費一隻羊仔，哦，只具備了禮的形式，敢若具備了禮的形式之意爾，成為虛而不實，成為虛而不實，毋是咱凊彩咧爾，較早無按呢爾。所以感覺孔子講，感覺講無啥物意義，但是孔子與他的意見相反，孔子佮主公意見無相像，伊感覺，伊感感覺，伊覺得，哦，即使是殘存這個這種形式，總比完全共廢去閣較好。所以咱來了解，有當時啊，咱師兄弟聽，啊，我就想講我聽無，啊，你攏來聽，攏來遮，你感覺聽無？總比你無來閣較嚴重。哦，你若有來，拄著啊，人若講較起來，你就聽。哦，啊，因為道理呢，個人有興趣無興趣，你有聽較較早講，袂興小手，袂興大，袂個愛食彼個道理，愛聽道理，有的就愛聽經典，哦，有的就愛聽因果，但是有的就毋愛聽因果，攏講因果我嘛毋知，哦，所以無相像啊，所以呢，孔子佮子貢的意見就相反，伊感覺即使單純著這個形式，總比完全較過去較好啊。哦，所以咱有機會來咧平常佇咱佛堂內面的這個宣傳的這個班級，咱就來聽來研究，總比咱去厝咧看電視較好。啊，到厝欲創啥貨？看電視爾。啊，人看電視，看連續劇，彼連續劇毋看，看咧若像攏會厭人。真正毋看。哦，連續劇啊，不要看。哦，來佛堂比連續劇閣較好啊。普通時啊無班，就來佛堂，拄著啊咱的青年會來，遐濟大家談道，有當時會講著咱愛聽，所以這個足重要，這個足重要。哦，所以呢，袂使無啊，袂使無。哦，所以呢，政府還會恢復啊。如果連羊攏共火掉，那麼這個禮全部共消滅了。那別講講楊財主公看著是羊啊，毋過夫子若看著是禮啊，無相像。以羊為王，是禮在羊之外是禮王啊。哦，子貢經過生意啊，啊較重視經濟，看錢較重，所以伊就感覺講，彼隻羊啊，揣十個攏刣一隻羊去啊，按呢毋免浪費啊。但是孔子無相像啊，伊以羊為禮啊，看著隻羊啊，就知影今仔日是贖日啊。哦，是禮在羊之中啊，看著彼隻禮，彼隻羊啊，就了解禮今仔日是啥物日啊。哦，是禮全啊。以聖賢之心議論，聖人之心如父母疼囝，無微不至啊。哦，以聖人的心來解論啊。聖人的心，若親像爸仔母咧疼囝，逐項都疼無微不至啊。這個囝就足歹囝，嘛足毋甘啊，欲共顧嘛，叫做確實欲共顧嘛，嘛毋甘去共顧貓落啊。但是希望咱來了解。哦，所以咱對囝母哦，顧母復顧，奉子生氣啊！哦，子雖不孝，放蕩無度，相親愛惜，期望回頭之日啊！這個囝咱飼的哦，細漢就共養養到大漢，雖足歹囝，毋過做事大人嘛足別人毋疼啦。哦，所以呢，爸母疼囝無微不至啊！哦，嘛總希望講，伊後日會當回頭的。這個囝雖不孝，放蕩無度，哦，相親也是希望伊回頭之日。但人之心是乾脆，乾乾脆脆，用就用，不用就免啦，不要拖泥帶水啊！哦，但是咱聖人的心有相像，咱了解啊。修學道相像啊，了解道的人，伊無是無，伊無參班，無受道，無接班，伊足艱苦啊！他遮久攏無成全班，遮久攏無啥物班，伊會足艱苦。所以兄弟姊妹，好啊，這位是叫傅監理，哦，叫我來遮，哦，我更加想，甚至呢，研究看出，研究看出問題啊，哦，啊，就按呢想，真是拜啦，真是拜啦。先，先我有个看伊啊，哦，是有一个看伊，因為我若無看，袂識。人講三日人會變成是啊，這年齡記憶誠歹去啊。77歲記憶誠歹去啊。哦，我頭拄仔咱講講，伊這麼太會感覺，伊這麼太會咱就愈來愈淡定，講這正常啊。笑啊是啊，這足正常的代誌啊。哦，像我家己感覺我家己嘛，逐項攏計劃，逐人攏愛講啥，看有對啦，頭毋食六個了。人攏甲我講，欸，毋是人起頭，我會講來掛題無？起頭，我咧講算你頭毋起，你算起了對所以兩個嘛，本來就是這樣。所以現在不修，等到哪什麼時候才要修？現在不清火，等到什麼時候才要清火？他想，哦，所以孔聖人講一句話：人無遠慮，必有近憂啊。人沒有想，哦，想遠一點呢，必有近近的憂愁啊。人無法度必有近憂啊。啊，欲想去哪去？想去後日你一口氣來，你轉去西方，向祖師爺、師祖師母留代誌，向有吉老母娘欲交代啥物話？人逐个攏帶足濟我啊，你後壁空空啊，外頭你後壁空空啊。轉西方毋是講你厝偌濟財產呢？去遐你倒袂去，去遐你看無。哦，只是講你做偌濟功德轉來。哦，人講無功無德心難來，冤若無了間。咱佇西方欲離開老母娘，人講我都還欲狂拍拼，欲狂拍拼，欲做偌濟功德，真的有做嗎？你要回頭看一看，哦，低頭想一想，哦，這把年紀啊，還有人活多久？我現在不做，什麼時候才做？哦，所以你要想到啊，想到那裡去，你會有進進的要求啊。想到那裡去，來心中才會喜歡啊，歡喜才會充滿啊。我以前講過，一個老人家，人家就問他：你每天我看你都笑嘻嘻，你說笑什麼啊？那個老人家說：我每天起床啊，兩種事情呢，要給我選啊。說兩什麼兩種事情？一種是笑嘻嘻啊，歡喜充滿；一種是憂愁啊，啊，那我都選擇這個笑嘻嘻的啦。對啦，我講你有夠聰明，你就哪聰明的？你講哎呀，我這把年紀啊，不閒怎麼好呢？每天都憂愁的嘛好，所以咱愛哦，愛一定愛看遠的，想遠的。佛祖共咱講這句話，對咱絕對有效啊！啊，佛祖嘛講啊，哦，我來看事哦，講我死而不亡，得為之壽。我死了後會叫無去啊！啊，人都死啊，他死了後會叫無去。你看，𪜶名留落來，2000外年前，咱阿爸哩啊，毋是咱阿公阿祖啊，哦，是毋是咱阿爸哩？因為伊功德、伊學說、伊理論，會帶予咱一個好，帶予咱轉來西方的一個寶貴的條件，所以咱死就按呢個對。所以你若緣和去遐看冊，去遐了解，哦，愈看愈清晰啊！哦，所以愛注意，袂使無注意。哦，所以呢，主公呢，看著陽是陽，哦，然後方聖人呢，看著陽是理，哦，所以以聖人的心來論，聖人的心協交咱凡夫的心無相像。來，第18節。事君盡禮，盡禮為忝。事君若盡禮，聽人毋捌的人，無智慧人講哦，伊攏咧誇國君啊，哦，攏咧忝伊啊，哦，所以咱咧修學道，咱來真正用心來做代誌，對咱的前賢，對咱的點傳師，咱的前人愛盡禮。人講講伊的，做做咱的，啊，毋通講人講，啊咱就聽，啊，這是孔子自述事君之人，因為當時真濟神事君攏有咧，哦，彼個時陣佮這個時陣無相像，哦，盡禮是盡禮佮忝麵，哦，佮忝麵彼個貓。面貌看是哪條相像，其實是無相像，哦，因為你因為貌似相同，所以容易予人來誤解、來曲解，所以咱對咱的道親，哦，咱對咱的道親好，目的是希望伊來修道，伊會當度人，伊會當發揮了伊的才華。咱並毋是講對咱的道親好，就是去共唬，毋是按呢。所以咱愛有正確的了解。哦，盡禮是人所當為，哦，忝麵是人所不當為，哦，盡禮是咱應該做。咱修道人一定愛禮，哦，盡禮來做，哦，袂使離開禮，因為聖人所重要的就是禮，就是禮。咱修道人所重要，就是欲遵照聖人所定落來的禮節。啊啊，所以呢，忝麵是人所不當為，啊，因為孔夫子呢，所謂禮是用來行義啊。孔夫子所謂這個禮，是欲來予咱做德，哦，做德的代誌啊，予咱真正發揮，發揮這個道務，發揮咱人應該愛做的，人有義，你就有德。孔子講仁，孟子講義，哦，孔仁孟義，大勇相傳，兩項大相配合。所以今仔日修道，咱慢慢來研究，慢慢來去共深入。咱後一日到真正的，咱攏毋捌記。啊，人講你的人，會真正咱親像捌作錢。哎，好啊，而且咱親像佛經幾個阮聽，阮財政人攏講，攏叫我含你啊，含你含你，我問你咧，啊你毋是讀國校畢業爾，我問你啊，啊你會講經講聽，你是咧講啥經啊？我袂曉講啊，我袂曉講，我就無欲聽，我毋敢講啊。哦，我這個國校畢業爾，你講話大聲聽，人哪欲共你聽咧？我講我毋知影，陳經理當時是按呢講。陳經理太太問伊講，無啊無啊，我毋會。伊攏聽彼人咧講啊，伊是讀啥物冊啊？哦，啊你讀大學生，你大學啊，啊你講伊聽你講，也彼個就博士啊。陳經理就講，我毋知影。啊，伊閣講彼個我聽，我就去聽。哦，啊伊講陳經理就講，無你來聽看覓啊？講無你來聽看覓？啊，伊太太就真正調伊，調伊來聽。啊，聽了講真正袂歹。啊，就講來聽。我曾去台北設班，哦，啊，伊太太就來聽。我去台北設班，陳經理猶未清口的，猶未清口。我若去設班，去去去遐，啊，就佇遮，哦，彼陣猶未落去的，啊，佇遮1點外，啊，去到𪜶遐，坐國坐彼個船橋，去到𪜶遐5、6點，啊，食一頓飯，啊，我若去食讲餐厅，伊来叫阮食，伊就來食一頓素食啊。啊，我若無佇遐食，伊就去食素。啊，真正吼，食到尾還是愛食素食啊。所以，咱來了解，我對不對？我會去上班，餐經理也袂穿到。真正袂穿到，我佇遮，佇這佛堂內面，我袂使白講啊。啊，啊，因遐就來講，啊你，你讀大學畢業，啊，彼个就博士了。餐經理講，我嘛毋知，知，啊，你就講話我聽，啊，毋愛聽。就是嘛，真正。阮種人問我，啊，你都讀國校畢業爾，你會講我聽？我講，啊，伊就欲聽我講的，我講予聽。所以，道理愈講愈深切，啊，愈講愈深入。啊，不但欲講予別人聽，講予家己聽。哦，按呢你對修道愛產生興趣，言行愛合一。啊，言行若合一，後日啊成功是伊的，成功毋是別人的，所以咱一定愛了解，袂使無了解。所以真理就是真義將理所當為表現佇外口。啊，修道，捌佇捌咱心。啊，行功立德所做出來的德，是表現佇外口。有道有德，有道有德，難超生死。敢若有道也無德，你都無德，就無功。啊，無功，你過去歷代完全迹象，伊就袂了。啊，袂了呢，伊當大家當天，所以後日愛閣牽來走一回。哦，有道有德，就有無壽命，天動無法。哎，有德無道，有德無道，你就無壽命，天動無法。後日所享受是方方的，咱這一定愛了解。所以道佮德一定愛配合。哦，這個道了後，愛多修德，多行德，按呢，咱後日才會脫離了輪迴。轉來西方變咱老婆娘，因為太寶貴啦。這期的時間1万零800年各位，第一期青陽期，咱就1500年；第二期紅陽期3000年，這期白陽期1万零800年，差得太大。因為呢，我們生活在這個世界上，只有幾十年的時間啊。最近《自由書報》報，坤道年紀比較。壮大咱人本身的内部，哦，壯大咱的自性中，所以喜怒哀樂自發大自用受問題，反而該中正，愛予中正，該歡喜就歡喜，哦，該受氣就受氣，哦，所以喜怒哀樂，哦，發愛中正，啊，不要講老爸老母規空去，咱閣老咱講跋燒酒愛啉，啊，若到毋喜意閣大笑看，這有拍，這無錯，哦，所以凡事愛中正，甲有之好，中是天籟之基本，好是天籟之大道，哦，中就是咱的自性問題，哦，一好呢，發出來是萬物，哦，當中好是修道應該愛做反省，哦，好是欲達到天籟大道，哦，哦，所以必中無就是當發阿中，啊，無發阿中，啊發阿達成道，天地就會當歸哦，啊萬物呢當歸用，所以咱欲轉去就照按呢做，哦，所以咱。去共了解，去共了解。所以這種是孔子讚美了時間，關懷篇啊，哀樂不是怡情的優美。咱人生甲這世間，目的就是欲修禮，哦，這種是哦禮一部分，欲予咱真正佇真理內面變成哀樂，當正常啊，不是怡情的這個優越，私心就來寫，哦，宇宙之道，陰陽之道，宇宙內面有陰陽，陰陽甲有之道，點來講？一陰一陽甲有之道。那麼天地間呢，本來陰陽發出攏該中正，哦，所以陰陽不是體，哦，陰陽不是正，是理。人之情性，莫不以中和為主。想覓咱人的情佮性，攏愛以中和為主。哦，喜怒哀樂，如何講是中，抑或是個中正也是好。咱修行學道，就是欲予咱按怎會當喜怒哀樂，按怎會當發出來，欲學道來真修行。哦，兄弟姊妹，大家攏足好相處，哦，交咱家己的親兄弟親姊妹，會曉無啊？哦，攏會當中和，這個很重要。哦，非丘含陰陽之道，這個非丘是食一個鳥仔的物件，伊這個呢會當變這個陰陽之道，哦。所以變數一中，雖是講伊是鳥類，哦，毋過這會讓人受用的，哦，而應而和，該按怎伊就會按怎。所以不相合不適中，故以汝為，哦，以二為聖人之。所以伊在舉舉例這個權威，因為這個權威這款物件。伊是不相合，啊，啊不適中，所以孔子哦來編這個啊禮記，編這個時間禮記內面，伊來將伊周文王追求文武的這個經驗來寫佇遮，予咱來講，來這世間一定愛得中道，袂使無得中道，所以呢。哦，伊佇來遮是咧披露一個聖人的智慧，君子之配，貴在一己私欲。君子有欲無？有，但是伊若配合，無伊私心走出來，無私心走出來，哦，所以無伊一己之私欲，身在追加以及治國，心呢，伊所做出來為這個家庭。這個國家，咱今日修學道嘛是按呢啊，哦，所做的工課，為咱的家庭，為咱的親群，為咱的社會，為咱未來的生死，哦來咧做，哦，所以順人情，以學天清年，咱一定愛順人情，做人的原則按怎做？透過真理共咱啟示了後，哦，咱按怎來修？哦，來合上緣，哦，咱六祖一篇到尾啊，哦，人生中，咱共伊講，盡其心者知其性，知其性則其天，隨其心養其性，所以自然。夭壽不二，修身以待志，修身以事志，所以叫命。咱在生，在生，哦，在生，咱一定啊，盡心啊，知性，哦，性是本體，性是體啊，心是用，盡心知性，哦，知性了後，咱後頭有經驗，啊，就愛將這个心，到我來用這个性，存心存其性。這个欲創啥貨？咱來當用性，咱哦，就是人是愛配合人心，才來上天，姑娘，對啊，哦，所以遐就是彼四天，夭壽不二，修身以事志。啥人敢知影講我定是欲死啊？無人知。夭就是中間中節，哦，啊壽呢就是長壽，哦，節佮壽，咱都知影，咱知影，夭壽不二。但是咱一定愛修好咱這个心來等，啊，修身以事志，啊，所以就會啊，按呢咱若是一个君子，咱煞是一个聖人，啊，所以咱明主講到第七章，咱講咱的盡心，才有法度知性，知性才有法度知天，專心佮用性打同事天，啊，伊共講，夭壽不二，愛修身以事志，咱攏免煩惱，免看念，只要咱認真去做，上天哦袂辜負咱，上天袂辜負咱，啊，所以講，愛而不得如願，而必無為人生有起點啊，而其愛啊，順色而止，不善之傷，愛呢，啊，不得如願，不得如願，啊，煩惱，欸，但是我大人遮爾煩惱，按呢，咱會怨，啊，佇彼門前難中，怨過來怨過去，睏袂去，哦，伊的愛適可而止，不善之傷，伊會去烏白亂來，哦，拄好適一個好，啊，無先，啊，無先到傷害，得天上人願，到尾仔上天將你的願付之德，佇咱的家庭，佇咱社會，咱的國家，哦，對咱的夫婦之德做出來，哦，結合陰陽之理，如何天道，哦，對遮陰陽有之道，就這開始去做，由咱小開始做，開始大去做，哦，會當結合結合天道，文王帝嚴道之外，文王呢，伊會當守著嚴道而對治外，那麼文母呢，理陰道而治內，文母會當理陰道，所以較早條經無相像，較早講男主外，女主內，啊，男是專門佇幕後咧趁錢，女是專門哦，佇家庭這玩這個，哦，這玩著這個家庭的代誌，啊，家國自一理，國家佮咱的家庭攏相像按呢，而其而其樂在中和之道，按呢呢，咱夫婦若當配合，咱就會當得中和之道，啊，會當得中和之道。這擺社會已經無相像，伊嘛真無結婚的嘛足濟，啊，無結婚嘛足濟，因為奮鬥，伊就有法度通生存，伊就講我免，哦，免靠虔道，但是若有法度守中和之道，這是袂要緊，有法度守中和之道，啊，不然呢，結婚了後，足濟離婚的是啥物原因？就失去，就是失去這個中和之道，哦，所以孔聖人呢，將這個編做寫是無過樂之音，哦，佇太師生學十个查埔是人，親自教誨，自小得長，非常見社會之事，文王加以教志，做先父王周公之德，啊，這個哦太師生十個學生，攏親自教誨，自細漢到大漢，伊上有彼个哦，邪僻的這个代志。那麼武王呢，第二交戰哦，結束啊，結束交表，到尾呢，成就了武王佮周公的這個德。孔子將權威掂佇手內，以表天地之理。有主呢，孔子將這個權威的一邊來共掠取，哦，這個手足是咧表這個天地之理啊，以示人倫之風範，將這個天地陰陽之理來講這內面，來表示咱人倫的教化這個方法。意義大在，這個內面的意思，咱若真正去共了解，實在有夠大哦。立千古不易之範，以證世倫理。立千古佮現在無改變這個風範，哦，來糾正這個世間的現象。該言樂而不淫，哀而不傷，乃一明天道之中行，啊，天道之中行之聖者，啊，孔子呢，共伊這個律定律，編佇手中，予咱了解這個真理，樂會使樂，但是袂使過；哀會使哀，但是袂使過。過變成淫，變成傷，啊，乃一明，啊，乃一明天道而中行之聖者。所以孔聖人是了解這個天道，而且家己認真去做，這個聖人，啊，也看孔聖人去周列國，有了道，去周列國。伊呢，去到底咱較祖公，去到底就是受考，伊怨嘆無，嘛無怨嘆，認真去做，啊，彼就是伊的命，伊嘛感覺講這我是我的命，但是伊認真去做，欲達到按怎樣？有一日，啊，講問孔子的子路，啊，講來問孔子，哦，這個子路，講𪜶先生到底是按怎樣？會逐个過來尊敬，過來尊敬。子路袂曉回答，子路不對。但是子路將這個經驗來講予老師，予老師聽。哦，孔子就共子路講：你的不發，由於人也發奮忘食，樂以忘憂，不知樂之將至。你聽伊講，阮老師啊，阮先生啊，的為人啊。伊敢若發奮忘食，樂以忘憂，啊，不知樂之將至。伊若想欲做工課，應該做工課，伊就認真去做。嘛無講做這個有人食無人食，伊攏會去想遐。哦，因為伊認真去做個，哦，含食都放落去做，發奮忘食，樂以忘憂，咱嘛做成就，哦，伊的快樂，哦，就走出來，嘛毋知影啥做煩惱。啥做憂愁啊？所以伊的志向，伊的志向是欲按怎？哦，子路問子之志，伊講樂者安之，朋友親之，孝者還之。哦。咱這個以前道公，在公，三公，三者天倫之公，三者副天倫之公，三者哥天倫之公，君道一公，在公，三公，三者天倫之公，三者副天倫之公，三者哥天倫之公，搬開土，將腰五行三公以前道公。在公，三公，坤道公，在公，三公。請講師慈悲，乾道公，坤道公，講師好，請坐下。老師。閣來開始來講，來講到十九節啊，北一个十九節。八六八六十九。定公問君事情， 8月19。君之何？孔子對曰：君事其禮，臣事君中。這個魯定公呢，這個定公是襄公的囝，是昭公的小弟，在十五歲。那麼昭公娶了定公的繼女，那麼彼個時陣，朝廷呢，季孫是咧大配大配咧做官，所以伊的姓就是叫啊，袂曉變定公。那麼定公呢，伊啊這個問題，伊就誠亂，啊心誠亂，所以伊就請示了孔子。哦，定公就孔請示了孔子，但是彼個時陣定公的心有較亂，心嘛亂，所以伊問所問的是領導術，是領導方法，較領導手段。到這個時陣，真大家哦，佇𪜶政界方面，佇商界方面，大家攏想出方法，想出這個手段，欲來按怎樣來予我有權、有利、有勢？所以這擺大家攏是咧玩這個手段，佚佗這個手段。所以到尾呢，佚佗這個手段到尾，彼個寫分子啊，到尾大家攏完蛋，也是最誠實、最古意、最有公德心的人，最偉大，伊帶死。所以咱這期要講這使命，予咱這老百姓先來得道，先來修道，咱天然自然哦，的這個原理，的這個原則，謝謝。來認真做，因為時勢較緊，時代較緊。實在講呢，咱雖是足無德、足含慢，毋過咱嘛看真正毋是咱台灣咧亂爾，哦，世界各國咧亂，所以咱未來會造成三期的這個大結束。哦，所以咱將來這個時陣來出示到這個三期末劫的這個使命，咱也好好修，好好學。哦，所以魯定公呢，請示這個孔子，哦，是請示這個領導術，還是領導手段？但是孔子呢，是以領導的道德，以道德原則來共這個魯定公講，伊就照按呢排。孔子對伊講：君事臣以禮，啊，臣事君以忠。就講夫子諸侯，應有地中相相，共這個原則，吼，共這個原則。所以一章這十個宗旨，就是孔子說明了君臣之間各盡其道，咱嘛是按呢。咱佇道中，哦，劍門師有劍門師的責任，咱人才，哦，咱大主有大主的責任，領袖有領袖的責任，天人者有天人者的責任，和合有和合的責任，各盡其職，咱這個社會就安定，就有就會方便。那麼咱人生來這世間，就無白來一逝，哦，無白來一逝。啊，無你按呢共想，恁逐按呢想，這個年齡啊，咱未求道以前，咱是捌啥？啊，咱攏咧做啥貨？哦，咱毋是為著咱的權，就是為著咱的利啊，攏袂想著講咱做人應該按怎做。袂啦，攏想講咱欲按怎，哦，做好嘢，團結。孫啊，囝刣老爸，老爸老母刣老母，阿公阿嬤反過來，這是事實的代誌啊！你講報紙逐日都佇咧報啊，哦，啊，真足少年的，20歲、二三十歲，就好一隻車四五百萬、幾千萬來去駛，伊敢真正趁咱一個錢？毋是，彼攏是大人、老爸、阿公阿嬤留落來，啊，伊袂來好啊用，伊就遐個錢來提來胡亂，哦，亂這個因家庭，哦，的這個風氣，亂這個社會的道德，啊，你只嘛咧共想，啊，咱來到遮來道中，哦，來學，來認真修，看開來做，哦，起碼呢，咱莫講成成成，起碼呢，人有天堂，地府有命咧，看無，咱學習，毋免閣再繼續做輪迴。上天格外慈悲，才有定咱欲按怎樣會當脫離這輪迴。啊，咱做三餐可離較近，攏幾萬年以上，幾萬年以上，捌轉去無？可能按呢共想，咱無人捌轉去。我若像我家己，我從來毋捌轉去。所以這回我就講，會走就走，袂走用行就行，袂行就用爬，袂爬就倒落用爛，無爛轉去，已經哦足悲哀，閣對了毋知欲偌久，毋知欲偌久出世人啊！你若說咱講偌久會當出世人，人生難定，人按呢共伊講人生難定，所以咱要注意三個字：什麼？孔子慧能公曾經講：事君敬其事，而後其身。孔子佇慧能宮哦，遐哦14章慧能章伊來講：事君敬其事，而後其身。所謂敬其事，就是盡忠，就是盡忠。哦，心一定愛盡忠。哦，不食人若無食，將非為生；人若無食，咱就會當活咧。啊，所以孔子佇彼個詩經內面來講，哦，講人呢，哦，就是講飲食男女，世間飲食百來生。你若出世就愛食，無食會活袂。過來呢，較捌大漢，一定愛結婚，男女這，哦，飲食男女，人之大欲出現，哦，毋是講人咧講，哦，男女男女咧，性格這是講，哦，人之大欲出現，但是這個是國孟子彼個時代各自講的，哦，各自講的，毋是孔子講的，哦，所以。伊孔這個孔子佇彼哦，佇彼話咧講彼邊共伊講，講事君敬其事而後其身。孔子這句話是教咱講事君應該盡忠為先，哦，而生活呢必須以食為務，哦，食佇後壁，該做的先做佇頭前，哦，就講幼時段愛先友好。哦，毋通像著講，序大人有放啥物財產予咱，咱才來友好，按呢就毋好哦。所以咱來了解，人無食會活袂袂，啊，欲按怎敬其事呢？哦，但孔子呢，伊也是哦，國在敬事的後壁，而不作，作有盡忠的條件，無做盡忠的條件。無因為講老爸老祖偌濟財產予咱，啊，咱才來哦，咱才來友好，無第三個是，啊，就毋對。由此可以推知，事君盡忠為哦，事君盡忠為君事是以禮為條件。事君一定愛盡忠，毋是講哦，國君對咱偌好，咱才來按怎做？是講檢人師前任對咱偌好，啊，咱才來按怎做？修學閣一人對一人應一个求，咱一人應一个求。問講，哦，咱的這本書看咱無好，哦，看咱無起，咱就有信心，按呢咱就退出，咱就退出，啊。所以，彼此將文以上，啊，將文以上，咱來看。講呢，問的是兩件代誌，這是如何君如何處神？另外一個呢，神如何來事君？孔子分別來作答，為君這方面呢，事情必須合理；為神這方面呢，事事哦，這方面的代誌，事君必須要盡忠，哦，國對君臣分類應盡的道義，佮責任相連。哦，君對咱，哦，君對咱無下禮，咱袂使講；君對咱無做好，啊，咱就來無盡忠。哦，也按呢袂使者。哦，就所以二者該言，各欲自盡其意。所以咱聽道理，咱來學道，咱來參拜。目的就是欲將真理共聽落，來講咱人應該按怎做，哦，應該按怎做。但閣對咱的老爸老母，對咱的祖先交代的，哦，來這世間，大無來白出世，哦，所以這種的切，哦，就是教咱講，咱各人愛盡各人的責任，哦，得到了後，咱知影生佇佗來，咱後日愛欲死過去，哦，咱人生的理想定佇佗一粒，咱就了解，哦，袂使去無了解講，咱人生的理想，毋通生來也糊塗，啊死也糊塗，哦，一日呢，欲轉去，抑閣請人來共轉西方，按呢這講，講後閣走會出來，哦，咱就詳細看覓啊，過來，20章，自然歡喜樂如哀如傷，哦，這章孔子是來講，歡喜這章是佇《詩經》的第一章，這太將這個《詩經》的第一章，抾這個男女，哦，男女的代誌來擺在第一章，這是文王咧追求文武，哦，的這個過程，伊才來共擺佇第一章。孔聖人呢，伊的意思，哦，愛內面的真正真理就是按呢，樂會使，袂使過分；哀會使，袂使過分。哦，樂愛適中，哀愛適中。老爸老母幾苦命，哀嘛愛適中。哦，啊呢，喪失去啥孝，咱嘛愛適中。姊妹，咱一定愛了解。所以，這個是咧講文王追求文武，哦，啊會使的會使，哦，所以樂袂使過，袂使過分，無過分就無樂在其內面啊。哀會使的會使，啊啊，但是呢，嘛袂使過分。所以中庸咧講，喜怒哀樂之未發，有是中，發是該中節，得為之和。中也正，天啊之大本；和也正，天啊之大道。至中和，天地為言，萬物育。咱人有喜怒哀樂無？哦，是有，哦，是愛是人每一個人攏有，哦，喜怒哀樂每一個人攏有，哦，但是伊未發的時陣，未生出來的時陣，伊是種在咱人的本身的內部，哦，種在咱的自性中，所以喜怒哀樂之未發，得為之中，守中道。發是該中節，發愛予中節，該歡喜就歡喜，哦，該受氣就受氣，哦，所以喜怒哀樂，哦，發愛中節，哦，無必要講老爸老母規苦命，咱閣老咱閣看燒酒來啉，啊，逐家兜歡喜，閣帶笑看，這有拍無？這發出啊，哦，所以凡是愛中正，才為之和。中是天之大本，和是天之大道。哦，中就是咱的思想問題。哦，一和呢，發出來佇萬物，哦，的當中，和是修道應該愛做原則。哦，和是欲達到天啊大道，哦，大道，哦，所以至中和會當發合中，啊，無發合中，啊發合達成和，天地就會當歸位，哦，啊萬物呢當培育，所以咱欲轉去，就照按呢做轉去，哦，所以咱愛慢慢去共了解，去共了解，所以這種是孔子讚美了時間，觀非篇啊，哀樂不失其情的優美的內容，哦，優美的內容。咱人生到這個世間，目的就是欲修禮，哦，這種是哦禮一部分，欲予咱真正佇真理內面變做哀樂會當正常，啊，不失其情的這個優美的內容，書信就按呢寫，哦，宇宙之道，陰陽之之變。宇宙內面有一陰一陽，一陰一陽才為之道。正經來講，一陰一陽才為之道。那麼天地間呢，本來陰陽發出攏愛中正，哦，所以陰陽不失體，哦，陰陽不失正，是伊的理。人之情性，莫不以中和為主。但是姊妹，咱人的情佮性，攏愛以中和為主。哦，喜怒哀樂，二法講有是中，抑凡是該中正來為之和。咱修行學道，就是欲予咱按怎做喜怒哀樂，按怎做發出來，欲學和來真修行。哦，兄弟姊妹，大家攏足好相處。哦，交咱家己的親兄弟親姊妹、爸仔母啊，哦，攏會當中和，啊，這個為重要。哦，非丘含陰陽之道，這個非丘是一隻一個鳥仔的物件。伊這個呢，會當秉這個陰陽之道，哦，所以秉數之用，雖是講伊是鳥類，哦，毋過這會讓人受重體，哦，而應而和，該按怎伊就會按怎來。所以不相和不失中，故以汝為哦，以義為聖人之德。所以伊在舉舉例這個觀非，因為這個觀非這款物件，伊是不相和，啊，啊不失中，所以孔子哦來編這個啊禮記，啊編這個詩經禮記內面，伊才將伊周文王追求文武的這個情形來寫佇遮，予咱來講，來這世間一定愛得中道，袂使無得中道。所以呢，哦，伊佇來遮是咧披露一個聖人的德慧，君子之配，非在一己之私欲。君子有欲無？有，但是伊若配合無伊私心走出來，無私心走出來，哦，所以無伊一己之私欲，心在追家以及治國。心呢，伊所做出來有這個家庭，有這個國家，咱今日修學道嘛是按呢啊，哦，所做的工課，為咱的家庭，為咱的人群，為咱的社會，為咱未來的生死，哦來咧做，哦，所以順人情，以學天生意，咱一定愛順人情。做人的原則按怎做？透過真理共你解釋了後，哦，咱來按怎來修？哦，來合上緣，哦，念到尾啊，哦，盡心將，毋愛共講，盡其心者知性，知其性則知天，存其心養其性，所以事天。表修不二，修身以待己，以修身以事己，所以就變。咱在生，在生，哦，在生，咱一定啊，盡心啊，知性，哦，性是本體，性是體啊，心是用，盡心知性，哦，知性了後，咱就通知天。啊，閣愛存彼個心，搭我來養這個性，存其心養其性。哦，這個欲創啥貨？咱若當養性，咱哦，就是有當時啊，搭配合天心，轉來上天來培養起來，哦，所以這就是叫做事天。表修不二，修身以事己。啥人敢知影講我定時欲死啊？無人知。表就是中間中節，哦，啊修呢就是養性，哦，節佮修，咱知影，咱知表修不二，但是咱一定愛修好咱這個心來等，哦，修心以事己，哦，所以就變啊，按呢咱才是一個君子，咱才是一個聖賢，哦，所以咱明主講到第七章，就共咱講咱盡心才有當知性，知性才當知天，存心佮養性才當事天，啊，伊共咱講表修不二，愛修身以事己，咱攏免煩惱，免掛念，只要咱認真去做，上天哦袂辜負咱，上天袂辜負咱，啊，所以講愛而不得如願，而必無為求之求之也，啊，而其愛啊，順色惡而止，不成而消，愛呢，啊，不得如願，不得如願，啊，煩惱會，但是我大人遮咱煩惱，按呢會當達成咱的事，咱的願，啊，佇彼門前當中翻過來翻過去，睏袂去，啊，伊的愛色惡而止，不成而消，伊會去烏白亂來，哦，拄好設一個號，哦，無成，哦，無成到傷害，及得顯彰人願，到尾仔上顯將你的願，夫婦之德，佇咱的家庭，佇咱社會，咱的國家，哦，對咱的夫婦之德做出來，哦，得合陰陽之理，如何天道，哦，對這一陰一陽有之道，對這開始去做，由咱小開始做，開始大去做，哦，會當得合得合天道，文王禮陽道之外，文王呢，伊會當守著陽道而治對治外，那麼文母呢，履行道而治內，文母會當履行道而治內，所以較早標準無相像，較早講男主外，女主內，哦，男是專門佇外口咧趁錢，女是專門哦佇家庭咧辦理這個，哦，這辦理這個家庭的代誌，哦，家國如一理，國家佮咱的家庭攏相像按呢，而其而其樂在中有之道，按呢呢，咱夫婦若當配合，咱就當得中和之道，吼，就當得中和之道。這擺社會已經無相像，伊講啊真無結婚的嘛足濟，吼，無結婚的嘛足濟，吼，因為分道，伊就有法度通生存，伊就講我免，哦，免靠虔道，吼，但是若我當守中和之道，這是袂要緊，無法度信中道之道無合。過來呢，結婚了後，足濟離婚的是啥物原因？就失去，就是失去這個中道之道。哦，所以孔聖人呢，將這個編落寫是無過樂之用。哦，佇太師生啊，十个查埔十人，親自教誨，知曉得長，未嘗見社會之事。文王繼高志，卒成武王周公之德。啊，這個哦，太師生十個後生，攏親自教誨，自細漢到大漢，未嘗有彼個哦。邪僻的這個代誌啊，那麼武王呢，第二交趾哦，繼續啊，繼續教育，到尾呢，成就了武王佮周公的這個德。孔子將權威列佇首篇，以表天地之理。有主呢，孔子將這個權威的一篇來共列水哦，的這個首章。是咧表這個天地之理啊，以是人倫之方法，將這個天地陰陽之理來講佇這內面，來表示咱人倫的這個教化的這個方法。其義大在，這個內面的意思，咱若就足去共了解，實在有夠大啦。入千古不易之範，以證世倫理。入千古到現在無改變的這個方法，哦，來糾正這個世間的倫常。該言樂而不淫，哀而不傷，乃以明天道之中行，啊，天道之中行之聖者，啊，孔子呢，伊這個律定律編入佇首章。予咱了解這個真理，樂會使樂，但是袂使過；哀會使哀，但是袂使過。過變成淫，變成傷。哦，乃以明，哦，乃以明天道而中行之聖者。所以，孔聖人是了解這個天道，而且家己認真去做的一個聖人。哦，也看孔聖人。去周列國，為了道，還去周列國。伊呢，去到底咱較祖國，去到底就受過。伊有怨嘆無？嘛無怨嘆，認真去做。哦，彼這是伊的命。伊嘛感覺講，這我是我的命。但是伊認真去做，欲達到按怎樣？有一日，哦，赤公問孔子子路，哦，赤公來問孔子。哦，問這個子路，講恁先生到底是按怎樣？太大過來尊敬，過去也尊敬。子路袂曉來答，子路不對。但是子路將這個經歷來講予老師，予老師聽。哦，孔子共子路講：你也不冤，求於人也，發奮忘食，樂以忘憂，不知樂之終之倫理。伊才共講，阮老師。啊，阮先生啊，的為人啊，伊敢若發奮忘食，樂以忘憂啊，不知樂之終之倫理。伊若想欲做工課，應該做工課，伊就認真去做，嘛無講做這有人食無人食，伊攏袂去想遐。哦，因為伊認真去做咧，哦，含食都放袂去食，發奮忘食嘛。樂以忘憂，等下會做成就，哦，伊的快樂，哦，就走出來，嘛毋知影啥叫煩惱，啥叫憂愁啊。所以，伊的志向，伊的志向，就是欲按怎？哦，子路問子之志，伊講樂者安之，朋友信之，孝者懷之。哦，老年人，欲予逐家攏平平安安、安安穩穩會當轉去。樂者安之，朋友少年人，予逐家攏講信用，無誤會了良心做代誌，哦，啊，細漢囡仔，哦，孝者懷之，細漢囡仔，當每一個人來關懷。大同天下，啊，所以咱了解。所以孔夫子是明天道而忠义之圣者，法乎情，止乎礼，法律应该按怎做？哦，啊，就袂使超过分。所以有主时暂字签字，有主才学了，学了这个权威之中啊，哦，会这个奥妙啊，啊，学了，共称赞啊。过来21章，爱讲文小知我，知我不怨，好时以祥，温仁以德，修仁以礼，愿庶民见力，主文之愿，成事不说，随事不改，既往不咎。落来讲，问这个社，这个社是啥物呢？较早就是当就讲国家的一个社责性，哦，的一个标杆，的一个标志。亲像讲，日本就有一个樱花，咱台湾、咱中国就梅花，啊，有这个标志，啊，啊，落来讲，因为伊到彼个乱世时阵，伊总是讲奇怪啊，入这个社伫这内面，哪会拢袂好票啊？哦，我按呢遮乱，所以毋知我。那么这个知我呢？这个啥物人？这个孔子这个学生咧困中昼，人咧读册咧困中昼的啦。哦，所以知我就共讲，下朝入这个松树，哦，那么阴朝呢，甲上朝来入这个柏树，到周朝来入这个柏树，哦，伊来讲，哦，修仁以礼是庶民见力，哦，庶民见力，哦，予大家惊，哦，因为这个物件，哦，这个物件，个人的看法无相像，所以这若做知我，伊转去就将这个情形讲予老师听，哦，讲予老师听，哦，主听著了后，就来讲，成事不说，随事不改，既往不咎，哦，代志做过做过啊，做过啊，因为孔圣人嘛知影，周朝立这个绿树，伊这个绿树悬，抑阁拍阁刺，你予逐家惊，因为周朝是按怎来？周朝是武王，啊，武王先发，啊，武王甲丢起来，所以伊就立这个，啊，立这个树，有这个刺，知影讲，阮文王佮武王，阮两个爸仔囝，哦，伊是文公武德，啊，文德武功，是这个条件。所以孔圣人知影这个情形，伊就共讲，代志已经咱做成啊，毋通乌白讲，哦，成事，哦，随事不改，既往不咎，已经过去的代志也过去啦，莫阁追想。所以咱修学道的人，咱的兄弟姊妹，哦，咱的宗亲，咱的长辈，过错的时阵，久就久啊，哦，既往不咎，过去就过去了，做就做啊，咱毋通阁共批评，哦，阁来提来时常伫干预，按呢呢，对咱的长辈，哦，对咱的长辈，若亲像一直过，所以咱一定爱成事不说，随事不改，既往不咎。代志都做啊，你阁按怎共干涉，都做啊，嘛无法度啊。已经过去的代志，咱莫阁来讲。哦，这种是孔子，因为地主知我，妄自答复，无爱讲的这种字界个案，伊讲话爱谨慎，讲话爱谨慎。啊，咱学道嘛是按呢，少开口，少开口，莫伊爱讲，啊，讲到予咱的道亲，哦，予咱的双腿哦扭袂扭落来，咱来有流彼个海沟，海沟予伊扭落来，咱一定爱流流腿予扭落来。伊过去的过错，伫咱的道中知影，所以伊定对真理的感化了后，伊会慢慢来去改。所以咱毋通啥去共伊有的过错，哦，所以咱一定有哪爱心事不说，随事不改，意欲不求。所以这圣来讲，圣君是伫天下，以心为模范。圣君的伫天下，以心为模范啊！你共看，咱过去尧舜禹汤文武周公，伊这人，因为伊咧伫天下，伊本身是做好，所以以心为模范，亲像大家伫讲的，孔和啊，刻明德，哦，伊无论按怎做个自身的本体，爱刻画落来，来丰富，来丰富，予伊这个自性会当发挥伊本来有的，哦，本来真正有的感觉，哦，太简单讲，古是天之命令，这个就是上天命令我按呢做的，所以伊遵守了上天，叫咱按怎做，按怎做。第一点来讲，刻文刻明准德该做明了，刻明德所有的德会当尽入高，哦，伊的德会当建立到足悬，所以这个目的就是咧，予伊会当明白做人应该按怎做，该做。孔子传明法，孔王伫伊的涅槃内面，但是不是心，过一心，二心，二心，作神明。哦，我逐日来洗这个心，哦，来洗这个心，哦，这个心毋通业，所以二心逐日拢爱做，又一心阁按怎拢爱做，无非就是欲做一个神明啊。来遮入了，受了气品沐浴，装备了后，一定爱过一心、二心、又一心，做一个神明。这是圣君立竿见影，这是圣君。哦，伫伊朝廷平静落来了后，入这个标杆，予遐姊妹看，看讲咱的圣君就是按呢。哦，但身为前行者，咱嘛爱做好。哦，起码呢，咱嘛爱哦通呢通王，按呢过一心、二心、二心作神明，家己来洗洗这个身躯，洗心了后，咱一定爱洗心，哦，予咱这个心受这个气品沐浴蒙蔽了后，哦，慢慢啊，慢慢啊，就清气，咱无法度亲像六祖慧能祖师按呢，菩提本无树，明镜亦非台，本来无一物，何处惹尘埃？但是咱爱有哦，𪜶师兄彼个工课哦，咱爱有那爱一心哦，心如菩提树，心似明镜台，时时起入色，不思染尘埃。心是正，心是正用的，开悟是直接的，所以咱一定爱有这款功夫。所以以心作则，以照天下心，用伊的心来做一个原则，无非就是欲教化天下，予会当进入去成佛的时代。太阳上入舍以上者，因常减少内涵，啊，终年常清是问题啊。下条禹王入这个松树，因为这个舍，这个入舍以松树呢，因为常是坚阁顺，足定，但是足实，伊有法度通内涵，按怎看都袂要紧。终年常清，规世人，几若年、规年拢时常保持足清脆，而不提啊。就讲我立这个相，表示我的哦，我的弟弟、囝儿孙，拢欲予带这上寿按呢，哦，中年会当休，啊，哦，所以就是这字君上善德，福民日久不衰，哦，就是比喻讲，我的君上，我做君上的人，拢有足丰盛的这德行，欲为了这个万民，会得著福，哦，日久袂衰，哦，时间久都袂叫衰退。那麼殷人呢，入社有柏樹，殷人入這个柏樹，以柏施德，一堅而文理細，哦，這个文人呢，入這个柏樹，哦，是講伊這个志本來足堅定的，那麼伊這个文理呢，足細，哦，哦，伊這个文理足細，伊講我來這做來做事做一個國君，我足我的志足堅定的，欲萬民得著福惠，啊啊！這个文理足細，我的目睭足明足利，小可過做我都看有，雖含不改，蒼翠之色。我按怎受考，按怎受驗，我都無改變我的原則，所以會當得著蒼翠之色。我看啊，我這個柏樹，伊都無改變伊蒼翠之色，色有靈的知識，可惜啊，這若像看咧，烏烏啊，啊若像予驚的這個情形。這主監督啊，這主監知以的天啊，伊這個講，比如講，伊文王、武王、武王呢，伊這是哦，以紂王、殲知紂王而得著天下，不足上之順了，啊，無就講上之上順，來這音調啦，啊。那麼周人入社以禮者，禮身高，啊，禮身高堅而實，禮禮呢足懸、足堅的、足定的，是足實的，何以將刺？伊這入手呢，攏有法法刺。這主文公武德因為上濟，這是咧講文王的功德，佮武王的這个哦做來的這原則，因佮為上濟，啊，為不變，為而不變，因而不足，啊，因而不足啦。三代雖入社不同其理，不同其理。三代呢，伊的入社無相像，但是伊的理論、伊的心理攏相像。孔子曰：雖漢然後知上柏而後雕的。孔子若像第九章，子罕第九章，彼章會講這句話。雖漢然後知上柏而後雕的。啊，這个寒天到，咱知影講這上樹佮柏樹，啊，上樹佮柏樹，袂曉流浪，啊，袂曉落葉，袂曉寒死。這是言君子之氣節，平時看不出。這是咧講君子的氣節，普通時仔看袂出來。到了當天，天行殺機，始知君子之真面目。到了冬天的時陣，寒天一來，霜雪一降落來，上天就做行殺機啊！始知君子之真面目，才知影講君子到底伊實在假啊？哦，有真少人有偽君子，咱來了解。所以咱平常咧做工課，攏按呢順順順順按呢做，無的確無表明講咱是真正修道一定愛接受考驗。咱講一句話，講修道若有考，花假柳行盡神仙。所以上天咧共咱考的時陣，咱愛堅持咱的心志。所以孔子帶弟子，去周列國，哦，來到哦，來到彼個齊國，哦，但來來到鄭國佮楚國的時陣，哦，遐去受訓受難，孔子就共提出講，考者上天之成全的，而且通接受考，是上天咧共咱做，我咧共考看咱有真心無有結大過關，所以考是上天欲成全咱，予咱會當接受這個考驗，哦，啊，咱才是真正有法度成聖成賢，哦，運到東周，人心不古，世風漸壞，彼個時運達到到東周的時陣，人心已經不古，人心攏退化，啊，世風呢漸漸攏壞去，刁民輩出，百姓嘛是按呢，哦，慢慢仔攏亂起來。社稷種子綠樹變成魚塭，社樹種這個社稷種這個綠樹變成魚塭啊，變成哦空虛的。殷周到哀公，天子已無政權存在。周朝到魯哀公的時陣，天子已經無政權的存在。啊，既無政權，要清理朝綱，有這款的革命。哦，所以既然無政權，啊，欲清理這個朝綱，一定愛經過一番的革命啊。所以咱修行學道嘛是按呢，哦，到咱欲結束的時陣，一定會有考啊，上天就來難考，病考、日考，哦，無所不知考，所以咱一定愛原則把持好啊。所以內戰會引起殺機，生靈塗炭；內戰引起殺殺機，生靈呢會受到阻礙。孔子比喻志其曰，孔子知影這個情形啊，所以咱也知影講啊，生死不說，生死不改，吉凶不求。以後講話愛注意，咱嘛是說實在。咱佇修學的過程中，哦，咱的個人，哦，學歸學，做歸做，講話愛注意，哦，所以咱的歹攏是這個做，哦，這個做。所以，感念孔子，感念文字，孔子啊，啊，孔子甲講啊，啊，克己復禮為是，啊，這是克己復禮的簡單規定，為人由己是真複雜。但咱知影老師咧講啊，自從觀音有咧問啊，請問題目，伊講為咧不見，為咧不思，為咧不聽，為咧不講，無海袂使看，無啥袂使聽，哦，無海袂使講，無海袂使講，所以伊伊當哦，共講四項目的，你予伊解釋先，解釋先。這四條人若無去行，欲走佇佗處，一定走佇另外一條處。所以，咱恁來講啊，為時為隨不變，請事事如。我認為雖然足魯鈍，毋過老師咧講這個原則，我一定會照按呢做。啊，所以後日呢，伊才成為佛聖，咱了解。啊，過來講到這種，注意中中，注意管中之氣消散，曰管中恬穆，曰管管是有三歸，管事不了，言得恬。然則管中之禮乎？邦君事昔問，曰邦君事昔問，管氏亦事昔問。邦君為養君之吼，有反掂；管氏有反掂，管氏其禮，孰不其禮？哦，孔子咧講管中之氣較少，因為管仲是輔助齊桓公來成就霸業，成就霸業。所以彼個時陣，哦，管仲糾合諸侯，不利兵器之力，使我彼個時陣彼個條例有法度閣再來顯出來，這是管仲的功德。但是管仲無法度按呢做，伊只是為了霸業來做。管中的气，的心脾的度量有較少，咧管管中嫌無，按呢老師啊，按呢先生啊，管中伊有嫌無？孔子甲講，管事有三歸，啊，管事不力，便得儉。哦，因為這三歸堂是本來諸侯才有的爾，啊，管管仲是一個大夫，伊才會使哦設三歸堂呢，哦，所以管事不力，管事呢一定愛哦，閣再調整，愛予儉一位，袂使一個人做一個工課啊，所以無講儉。伊講前這管仲佇咧哦，按呢管仲敢有佇咧？啊，孔子啊講，邦君事學問，管氏事學問。邦君為了本事吼有反點，管氏有反點，管氏佇咧，學問佇咧。哦，孔子啊講，這個邦君呢，啊，事學問較早的這個朝代呢，彼個大門攏有彼個內外閘，啊，那麼管氏是一個大夫，以後哪有內外閘，敢會使呢？袂使，啊，這是邦君呢為了本事吼，哦，這是袂使的代誌啊，哦，所以較早，較早的彼個朝代，哦，條件無相像，條件無相像，哦，較早的這個條件呢，的這個重要，啊，的官府內面呢，攏彼個，閣一言外口言，攏有寫，女紅女玉，民脂民膏，下民易虐，上天難欺，哦，所以這個情形，佇寫佇𪜶底吼，彼個每一個朝代的大官看，哦，女紅女玉，你呢，感覺做大人攏有共你安排較好勢，你會當過。民脂民膏，這老百姓會小可趁來的錢，你嘛閣用了共獻出來。下民易虐，下面呢足容易起，你去按怎共起，攏無法度。上天難欺，上天呢，你做好做歹，上天就知影。哦，袂使欺騙，目的就是欲予𪜶看，哦，看講𪜶按呢做，袂使啊，哦，所以，我再，咱閣再，啊，伊講，這個邦君呢，為了本事吼有反點，管氏有反點，管氏佇咧，上佇咧，哦，在過去呢，咧朝廷諸侯互相咧訪問的時陣，有一個飯店，是按怎講？這個台啊，啊來呢，欲接受這個台，哦，買這個台攏是，哦，伊的諸侯互相訪問，攏會坐台頂，哦，表示尊互相尊敬。那麼管仲呢，內面嘛有寫咱呢，管氏佇咧，你是這個大夫爾，你才來寫咱。你若佇咧，啥物人無佇咧？啊，這個孔子是咧批評管仲的為人，而且含有尊王賤霸啊、剝削公義的主義路線。因為孔聖毋敢講管仲欺騙小人，佛祖所謂咧講管仲是一個。所謂孝者是一個嘆息，因為伊有法度予齊景公稱霸諸侯，無法度予齊景公進入去到達到王道的境地。若彼個時陣，無法度進入去到王道的境地，那麼中國歷史就閣再停歇。哦，彼個時陣大家攏稱霸王爾，無真正進入王道，哦，無真正進入王道。所以呢，咱真得實力學道，咱是一个小老百姓，咱真真做，真真看，真真学，真正从咱的功德會當鋪出來社會，哦，一個人會當引百人，一百人當引千千千人，所有大家攏會當行出王道的精神，使咱國家會當太平，社會會當平定。咱的個人是真正進入到修身的境界，啊，咱的人生的目標準啊。所以佛祖咧講孝節是一個感嘆的一句話，毋是咧共鄙夷的一個事。因為管仲崇尚功名權力，欲求富國強兵，不得志以德，以德而以政。管仲伊敢若崇尚了功名的權利權力，伊無法度，伊敢若只有是欲求富國強兵爾，我這個國家欲足強呢，哦，所以逐家攏驚我，哦。了後，逐家攏來予我領導，所以管仲無法度齊桓公進入德行，哦，不得志以德，而以政，敢若用政政治來領導伊的國家，不擇之以禮，而以行，哦，所以孔聖人曾經按呢講：得之以德，節之以禮。使萬民有體且格，敢若得之以政，哦，節之以行，哦，按呢就無效，按呢就傷孝節。所以管仲無法度哦，這樣講，得之以德，節之哦，而以政，哦。好，咱來聽過，聽過10分鐘，啊，謝謝。嗯。這條是直接聽到講，聽到講，咱就是15分鐘嘛。哦，哦，感恩，謝謝，謝謝，謝謝。所以呢，雖然這個哦，齊景公，這個管仲做齊景公，一度稱霸諸侯，而百業卻不能長久。假使伊的氣度啊，閣較大咧，以王道的政治來輔助這個桓公，哦，這個桓公，定能建立了更偉大王業，更有利於天下後世。而管仲呢，卻只能做到哦，利有一生的富貴，利有這個的這個百年。所以孔子哦為嘆息，只有禮是道的分身，禮是道的分品啊，因為道是無無形無相，又無相無形又無相，以禮以禮來表達。所以孔聖人的眼力論仁，孔聖人講克己復禮為仁。哦，這道是無咱看物件，所以咱有時會感覺講，啊，我咧做這也攏無看，按怎攏毋知？哦，咱了解，哦，道是無形又無相，所以以禮來表達，由禮來導引進入了道的規範，咱修行學道，用這個禮來引導兄弟姊妹進入道的規範，所以咱求道了後，第一就是來學禮，學禮，哦，欲按怎樣來到道中，欲按怎樣做，哦，啊出去欲按怎做，所以以禮來引導咱來入道的規範，所以咱來進入去這個道中咧做，喙咱感覺講咱真正改變，咱真正改變。事實講，咱毋是咧做予看，但是咱的行為真正進入去道的這內面，哦，哦，使予咱真正一切举止行動，哦，攏符合了這道的規則。那麼這個內面你用啥來表現？用禮來表現。使人心不離良知，哦，借此得入了無上正慧，予咱的人心無離開咱的良知，繼續的引導咱進入三光五常的正確的路數。這是聖人設教的初心，哦，聖人設教的初心是這樣。所以觀中既不能引導梵光，成王道聖業，那就不能以禮引入行中。觀中無法度啊，來引梵光來進入這個王道聖業，那麼伊就無法度以禮入這個行中。門當門中之批評，伊生活車行為權力，攏是有缺乏了用心富貴的這個氣度，哦，這個人修養，到這個層次，可以佇伊的行為內面看出伊的修為。不過這是，這就是講是某種具體的行為而論。如果以觀中的功業來論呢，孔子甚至呢，嘛以仁來共讚許他。所以孔子來批評人，不一筆抹消，而分別來批評啊。所以咱來慢慢來了解。修學道是看某一個方面，看各方面會當改變。哦，也嘛是各方面會當改變咱的人格、咱的行為，哦，受著兄弟姊妹的肯定，受著上天共阮肯定，了後，咱才真正的修煉。來23章，自古魯太師樂，樂其可知啊，四作一字啊，暢之順序啊，教序啊，一字哦，這個禮樂，孔子去周列國，來到衛國，已經感覺講道不能言。哦，伊來共弟子講，鬼有鬼有，吾黨之小子公旦，哦，啊，從眾弟子來帶轉來魯國，哦，已經𪜶的弟子，若毋是恭者就是奸者，所以孔聖人呢，帶弟子轉來魯國，用三時書定禮樂，啊，上尾啊，寫作春秋，寫甲哦，魯國，魯國佇遐彼邊了後，春秋就作哦，子貢呢來共老師講，講人念的是食啥物物件，到底是生做按怎按怎來講，孔子佇遐流目屎，逐工來講，人的人的啊，其命如此，所以孔子才佇遐作作春秋，春秋才佇遐作啊，啊，過無偌久，孔聖就回講，伊就講，其人是欲出來獻瑞，哦，天下太平，但是出來無法度人，哦，真正獻瑞伊天下受苦，哦，孔子怎啊激動的？伊也春秋作，啊，所以孔子呢，咧講這個樂，咧講魯太魯太師的這個樂，若像這個，這個就是魯國的這個音樂大師啊。伊講這個樂伊好佇啊，咱看這個樂，咱知影，哦，四作興主啊，開始的時陣，這個音就是細細。哦，咱若看人家奏樂就知影。哦，你若佇電視，哦，看著咧，彼大場的音樂，咱就看，知彼個指揮官，哦，彼個指揮起頭愛慢慢啊、慢慢啊做出來，哦，啊做到中呢，就按呢哦，咱若足緊張、足激動按呢，暢自順序啊。但是這個當中，彼個音調攏真和諧，順序也真和諧。暢字就是講，滾到彼個激動的時陣啊，哦，叫字啊，毋過按呢呢，伊的音調攏足明、足明朗的，应出啊，到欲收成的时阵，到欲收起来的时阵，这个音调连续不断，啊，那像按呢空作转来，所以咱看咧智慧，哎，手攏慢慢仔比，慢慢仔比，啊，比作转來，以前按呢才成就，這個覺的這個開始共結束，啊，本章是孔子佮魯國的大師討論這個學理啊。那孔子是按怎來講這個學理呢？因為禮樂攏無去啊，禮樂攏無去啊。哦，禮是欲分尊卑，樂是欲和上下。但是到彼個時陣，尊卑無去，上下無去，所以孔聖人才閣來佇遐重寫這個是啊，這個經哦，三師書才閣來定禮樂，閣來重整這個經，欲予咱上下會當和，欲予咱的哦尊卑會當走出來，予咱真正閣再來重用這個禮樂，這個概念，咱上古的禮樂，到這個時陣，咱像攏無去啊。聽講呢，哦，佇韓國也有一寡哦，彼個叫做東東條李世民哦，的這個李世民征討完成的這個大統的樂，抑閣有佇韓國也閣來這個，哦，大家佇日本哦維新了後，也嘛抑閣有剩一寡這個樂，哦，但是咱中土已經無去，上古的禮樂攏無去，哦，所以禮樂之道是欲中和為主，禮分尊卑，禮逐个人守條，按呢大就是大，細就是細，長輩就是長輩，後輩就是後輩，賤人就是賤人，和合就是和合，愛分尊卑，樂和上下。過頭分尊卑，變成逐家會創啊？會驚哦，所以咱逐家來共同來唱這個歌，在這就是欲予咱上下和為一氣。是聖人用禮樂匡哦，用禮樂匡為天下。聖人在用這個禮樂哦，天下咱兄弟姊妹，逐家來尊敬，逐家來哦來扶持。其禮故為精義，所以這個禮足精義，相順天心，下正人情。相順這個天心，分尊卑相順天心，覺高上下是下正人情，合道成德，大家攏照這個正道來行，用這個德來予咱兄弟姊妹信。言辭另一方面，音樂竟然感人於無形之中。這個音樂呢，更加佇這個感化咱人佇這個無形之中。這較早清朝一個做大官人，啊，伊敢若做官，伊一個囡仔足歹囝，哦，啊，伊就請請請老師來共伊教，伊攏無法度來教，來教物件都𪜶後生拍雜這擺去請一個另外請一個來教，彼個來的呢攏毋共教，共𪜶這個主人講，你共我學好。啊，另外有一間佇內面，啊，伊這擺逐日來，伊攏毋共教，蹛佇內面彈琴唱歌，攏蹛佇內面彈琴。因為這個囡仔呢，哦，佇這個囡仔呢，攏無形中蹛佇邊仔坐啊坐，啊聽彼個音樂，受著彼個音樂的感動，無偌久的當中，這個老師逐共教，按呢。共教一陣，彼個囡仔就改變。可是呢，這個老師老師呢，𪜶咧厝裡拄有代誌，啊，就離開。啊，這個老師共伊講，可惜我無法度來教一陣。哦，但是你的囡仔呢，已經改變有夠濟啦。哦，慢慢仔落會受著這個改改變。哦，姊妹咱來了解。哦，所以這音樂會當感人於無形之中。哦，導引人的性情，會當導引咱人的性情。人嘛咧是感化啊。所以孔子才特別阿魯魯的事，哦，魯的樂師討論這個樂理，哦，指點伊音樂的節奏，以便維護先王之正樂，哦，排除邪曲音樂，禮禮之音，因為禮樂，哦，禮樂互相為用，啊，樂愛禮也愛，故必須加以親近，方能適合。啊，所以咱道中真攏咧唱歌，啊，這嘛是一個足好的現象。啊，過來24節，用人請見，用人請見，君子之求斯也，我未嘗不得見，將者見之出發。二三子何患無雙目？天下之無道也久矣，天將伊付諸道。這個義方人呢，是一個邊疆守關的一個大官。啊，那麼孔聖人呢，帶弟子周列國來到遐，所以這義方人欲來親見孔子。普通欲去就欲去啊，但是伊共𪜶的弟子講啊，君子之治有斯，有呀，我未嘗不得見。一個有是有德性的人來到遮，我會當去。那麼這平常的這弟子呢，就共孔子講，入去共孔子講，啊，那麼孔子就准伊入去交見面。入去交見面了後，伊這內面就無寫講到底講啥物代誌，但是這個人出來，啊，出發，啊，共呢二三子講，何患無雙目？講恁大家毋免煩惱，毋免煩惱。啊，這個義方人相當有修養，相當有德性，所以咱人呢，看伊的面，看伊行為，看伊講話，就知影這個人有德性。所以當伊出來時陣，伊就共彼眾弟子講：恁毋免煩惱，毋免煩惱，咱中國的文化會較喪失去，毋免煩惱，這道袂興有天下。哦，講何患無雙目？天下之無道也久，天下無道已經足久啊，文化共免轉去啊。天將伊付諸於道，上天派孔聖人如果出世，將伊來做一支講經的講經主要啊，所以這章一個解釋，孔子的性格足以隨教萬世啊，是亂之未極，聖人不生。既先將哦，即將大治。義方人一見孔子，就看出孔子師表萬世，亂之未極，聖人不生。所以這支三支大家普度，嘛是這個情形啊！啊，亂極大道的普及佇人世間，都是欲來救眾生。啊，若無呢，後日劫數來，哦，善惡攏受著這個劫數的淘汰。哦，都是欲救善良，劫大咧淘汰惡，哦，咱知影。聖人若不生，啊，亂之未極，聖人不生。既生即將大治，所以未來呢，這個天下大治。義方人一見孔子，義方人入記得了孔子呢，就看出孔子當師表萬世。孔聖人彼個外表、彼個行為、彼個講話，哦，伊就知影。所以這義方人相當有修持。伊講孔子呢，會當師表萬世，足證伊確實具有聖人之智，會超凡眼光。哦，伊才會當看著伊，哦，具有聖人之智慧，會當超凡的眼光，閣有超凡的眼光。不過，這也是孔子的言行，動靜之間，卻能流露聖德而感動世人。所以咱佇咧時間強調，咱愛做，無做，袂當入咱的心，哦，無入咱的心，袂當流露佇咱外表。中庸曾經按呢講，誠有心，行有為，誠佇咱的心，哦，啊，你的表現，你的行動，佇咱的，哦，佇咱表現佇咱的行動內面。你若無誠心，就無法度流露佇咱的外表。所以呢，空性呢，伊的這個現行呢，伊的動靜之間，會當流露聖德之感動世人。咱人講干焦修道得道就好啊，啊，干焦學道無修道，這個攏是空的，啊。所以孔夫子呢，這失位有魯而周列國，乃秉天命而應世。孔子佇魯國失位，啊去周列國，伊就是啊秉天命去應世，伊有天命啊應這個時陣，伊就有愛開放，以便伊是欲普遍來感化兄弟姊妹，所以聖德之大，欲切一世之人生，而頂堯天順日啊，堯舜禹三代之先聖者也啊。孔子出去周列國，哦，伊目的就是欲伊的聖德，哦，伊用伊本身去做，哦，欲予當時的人的人生，逐个每一個人進入了堯舜禹三代先聖者，哦，逐个進入了堯舜禹三代先聖，咱這擺嘛是逐个攏抱彼個希望，都會當開放天下，所以佇咱台灣出去足濟點文書，足濟人才，犧牲精神，犧牲金錢，犧牲伊的世間，出去國外開放藝術，目的嘛是欲予咱這个道會當進入到堯舜禹三代先聖者，此之謂有木篤之言，這个嘛是親像舉一支鋼針佇爭槌，出去列國，各地用這鋼針，所大家攏會當精神，就盡世間自用天下。大家講哦，世間攏變了，哦，天下間攏大家知影。異鄉人敬之敬之入出啊，開王啟有者，彼夫子實是明天性啊，所以異鄉人呢，伊更加知影這个責任，哦，這个啟望有者，必定夫子啊，實在是明天性，而彼夫子唯有道之勇者啊，而彼夫子唯有道之勇者，言言之處，伊嘛了解，若毋是真正有道的勇者呢，才有當做這工課。所以咱進足國開放的情，足濟國家嘛無容阮咱按呢做，毋過逐家攏暗暗仔來，暗暗仔做，啊，所以進教孔子佇周列國啊，差不多無偌濟啦。時夫子失位有魯國，而周列國啊，雖是魯國之不幸啊，正是天下萬世之大幸。孔子失位魯國啊，去周列國，這實在魯國的不幸啊。毋過正是天下萬世的大幸。無孔子出去周列國，都會當開放地球。過來，25節，25節，子為孝，盡禮又盡善也；為母，盡禮未盡善也。這節孔子是講，蕭樂就是順覺，孝就是順覺，盡禮閣盡善，因為舜帝是相承啊，堯帝，閣下傳予禹帝，啊，所以伊毋是前拄得來，前佇得來，伊呢，就是有欲得，伊才啊，堯帝才將這個帝位傳予伊。但是呢，這个舜帝，伊又無將這个帝位來傳予伊的囝，所以伊就傳予禹帝。因為五帝治水有功，伊是傳予有功有德的人，所以伊就閣傳予人。所以伊這當中上不精，下呢不足，所以伊就是得到盡善盡美。那麼孔子閣武王伊盡善伊盡美，因為武王為了帝王去爭奪，哦，文王無去革命到武王的時陣，哦，才去革命，哦，所以武王的老爸文王死了，歸土去了，武王將𪜶老爸的神主牌仔，都嘛佇𪜶車裡，啊，才贈贈帝王，猶無講，哦，逼伊較適濟，才出來苦馬而講，講夫夫壯夫王而不壯，為之不孝。哦，身法君為之不忠，哈，所以武王本來欲將伊開除去，但是呢，天子啊，常常才出來講，這是天下恩賜，這大德者，會使按呢做事，啊，所以伊呢，也無敢無敢講講伊是呢，所以才去兩个呢，兩个兄弟才去士王山來修行，到尾啊，武王因為天啊，𪜶兩個人不惜武王之策，所以𪜶兩個枵死士王山口。這個動機，這個種子，孔子論啊，虞舜佮周武王的功業有這啥？是聖王講善如何作覺，所以聽他的覺就知道伊的德。哦，這天下間人都有遐厲害，聽著伊覺就知伊德到啥物。舜治有天下，堯之善將，啊，出善為啊，善為集中的。舜治有天下，就是堯堯帝堯人，是聖德相傳，以個人聖德來傳落去，啊，所以咱人咧傳落去嘛是愛有德，愛有德。伊嘛講領命，領命愛相當必然，啊，無為自得，舜帝伊毋是有作為，伊無作為，一心為天下間兄弟姊妹，但是堯帝那從這個位傳落去，而天下祥和大治啊，彼個時陣舜的德性，哦，所有天下間，大家攏祥和，甚至大治。老子啊，天道無親，常有善人，此乃虞舜之大德，有感於天而成天立的。老子就直接跟他講，哦，天道無親，天道絕對無親，常有善人，有夠德性來看，所以啊，大德者必成名，大德者必成名。哦，另外呢，靈主天內面來講，天將降大德於斯人也，必先苦其心志，勞其筋骨，勞其體膚，空乏其身，行拂亂其所為，所以動心忍性，以正業正業其所為。啊，你聽正業毋是遐簡單啊！天道無親，常有善人，此乃虞舜啊之大德，有感於天，而成天立的。其身有大義之時啊，得位有善將，一片太和之氣，故其樂德以盡善盡美，所以這個這舜帝一個堯帝傳落這個真理，伊做的覺覺就以盡善盡美，伊覺覺覺都毋是個善啊。武王處天下，以知啊，以知得志。武王呢處理天下是征伐革命甲得德，随活合著，乃救命水火之中。虽是讲伊活著，毋过伊就是救命水火之中，不得已而為之啊！不得已是按呢做。伊生有亂世之時，哦，比丘弟弟，生有亂世的時陣，伊正法是欲求得得著這個哦地境。法欲平天下，舍小節而成大義。法正法來平天下，是捨捨這個小節欲成大義。觀小我而盡大我，其德成義。哦，算這個小我而欲成就大我，其德成義。色正法彼有上升，哦，可惜正法一定算了這個生命。哦，故真理伊真善良，所以伊的心是真理，但是伊的行為無法度達到真善。然而武王之真知是死世使然，武王的正法呢是死世就是按呢啊，因為他本性殘暴，並非這個哦，武王的本性殘暴，而都屠殺殺伐，何況他是為了解啊，改名，為何況他是為了改名道言啊，武王是咧哦，救這老百姓攏吊點倒吊，行入去用政治哦，所以啊去革命起來做這工作，可是讓求使伊心中感覺十分的無安，因為彼時陣一定損掉了性命，就是按呢做，伊心中嘛就無安。伊佇法有惡是才不能盡善盡美，所以這個情形，伊作惡的時陣，才無法度做出盡善盡美。唯獨如此，才能啊，他才能才最能證明伊是一位良知的心，是按呢，才有會當證明伊是咱一個足有良知的聖人。過來，主啊，尾仔主啊，吉祥不寬，為禮不敬，臨傷不哀，無為觀自在。這一種是功力，所以頭尾攏愛有連貫。哦，孔子講，吉祥愛寬，為禮愛敬，臨喪愛哀。若無呢？若無，我看袂下。吉祥愛寬，這個吉祥愛寬呢，有一個歷史的故事。啊，唐朝，唐朝，啊，這個唐朝是啊，這個，啊，這先人反唐朝啦吼，啊，𪜶那個唐王呢，去予哦，得罪進中建，哦哦，唐仁宗啊，哦，啊，這個叫得罪唐建去了後，伊才閣叫郭子儀起來領導，將哦將這個共殺倒去，了後救𪜶哦，佇遐囝欽宗佮仁宗救倒轉來，吼，了後呢，因此唐太宗呢，到唐太宗，才感著郭子儀的這個德，將𪜶查某囝來嫁予郭子儀四個後生。但是有一日呢，兩個哦，兩個發生口角，郭子儀後生來講：你做太子，你做公主有啥物遺憾？彼若毋是阮後爸仔共你變轉來，哦，你今仔有太子的份嗎？有公主的份嗎？哦，啊，所以這個查某囝受著伊共咱講了後，講了嘛足嚴重呢，伊就無法度講轉去遐。啊，伊從這個情形，共唐太宗講啊，伊嘛是知影這個。那麼郭子儀嘛，問了後知影這個情形，伊就感覺講，這事足大啊！將阮後生白白滾滾，怎啊送去入去？叫唐太宗來做。那麼唐太宗看到這個情形了，伊講親家親家，你是別這啥意思啊？伊講將這個情形啊講予聽，唐太宗甲講啊，這哦，少年人做代誌小可下爾，哦，你莫去共想啊濟啦，哦，莫共想啊濟，共北北去，放放去，予𪜶轉去啦，轉去，哦，所以這個代誌就怎啊過去？所以君上吉祥會來寬。咱做身為領任大主，哦，點文書對咱的護學，哦，小可過錯，咱就愛寬，愛寬。身為是大人，哦，對咱的囝有啥物過錯，若毋是足嚴重，咱嘛愛寬，哦。所以吉祥若無寬，為禮若無敬，禮若做佇彼表面的，表面，無真正出入內心。會敬心出來，哦，按呢無效。陰爽若無愛，哦，無論咱的親情、咱的序大人、哦，咱的朋友、咱的道親，若拄著這個喪事，咱來表現佇咱的行為內面。哦，伊講若陰爽不愛，無無伊關係。那麼按呢呢，咱的禮表現無出來，哦。咱的修道無真正咧修，所以愛吉祥，一定愛寬，為禮一定愛敬，陰爽一定愛愛，哦，咱的修道才真正修入心，啊，這個空性的這個宗旨就是，本章是孔子教人尊禮，啊，尊重禮的本源，是。吉祥自有愛仁，故以寬為本。在上的人，咱修學道目的是欲愛仁。哦，按呢，咱的愛心才走出來。所以故以寬為本，為禮以敬為本，為禮這個敬心一定愛走出來。所以咱若親情朋友欲去共伊送喪，毋通時間到。來趕緊來共伊拜一下，按呢就好啦。咱來有彼個心提早去，哦，但可惜咱一個人，哦，咱一個人較偉大啊，會去共拜一下，人做個假表情，咱來用早去行，哦，為禮一定愛按陰爽一定愛，哦，喪事愛將彼個本性來做。吉祥為人，應有寬宏的度量。寬厚的德性，哦，相親大有變化，哦，咱在上的人一定愛寬宏大的度量，哦，寬厚的德性，愛量愛大，性一定愛寬宏，哦，相親大有變來講，哦，吉祥以寬，孔子也講，寬則得眾，哦。所以用兄弟姊妹一定愛寬，孔子嘛講，寬則得眾。咱的心胸若寬，咱的姊妹對咱就有信心。可見寬較為君子愛人之基本德性。寬呢，就是咱學道的人愛人愛人的基本德性。只有為禮，如經賓祭祀、鄉飲啊、飲酒、大赦、諸禮，無不以恭敬之心為基礎。哦，是的，攏愛以恭敬之心為基礎。孟子告子篇按呢講，恭敬之心禮啊，恭敬之心才是禮。如無恭敬之心，就失去禮意義。假使人無恭敬之心，就失去了這個禮這個意義。自能之喪，故臨視他人之喪，都可稱為臨喪。禮記強烈簡單講，臨喪不俏。啊，伊敢講，去到彼个商場袂使笑。哦，這我拄著一遍，咱著請這個正念然後去空。那麼咱遮去共念廟，就蹛內面，哦，人逐攏佇外口遐咧等，愛佇蹛內面泡茶，啊，看講笑，哦，啊無，我就歹勢欲共講，我毋好意思欲共講，𪜶是欲來遮泡茶，還欲來共念廟，若欲來念廟，就應該到遮泡茶，咱泡茶一定歡喜啦，啊，就笑，啊。所以啉爽不笑有愛，啉爽則必須愛惜，啉爽必須要愛惜的心有愛。喪事喪事主愛，喪事一定是愛笑啊！人是做人歸空的，兄弟歸空，道親歸空，都足悲哀，咱閣賴笑啊！攏說明啉爽以愛為本的這個道理。孔子認為，如果連這個基本的德性修養攏袂當具備，這個人也就不足啦。孔子認為，連這款足基本的德性修養攏袂當做出來，那麼這個人可能無路用。正師父來講，人因自覺而成長，因自滿而得墜落。咱愛自覺，咱來成長。所以，咱若無自覺，咱袂成長。孔聖人啊，佇𪜶論語講足濟自覺的這個哦精神，咱來成長。因自滿而墜落，咱袂使自滿，自滿了後，咱會墜落。哦，自我批評的認錯心理，是道德人生的第一課。自我批評的認錯心理，是道德人生的第一課。哦，這句講了足好，講了足好。啊，是人格生活的階梯，嘛是人格欲按怎生活的一個樓梯。哦，所以咱時時刻刻袂使自滿，時時刻刻愛自覺。啊，咱來成長，自滿，咱就墜落。啊，所以認錯的心理是道德人生的第一課。啊，這擺咱來講這個題目，禮仁呢，這是禮仁呢，應該做動詞來解釋。人講禮仁愛蹛佇有德行的所在，伊也講。有當時啊，佇路市欲稅厝都無當稅啊，敢閣敢問講，恁蹛佇遮附近，敢逐家攏問真道德，這無可能。所以這個禮愛做動詞來看。當然，只居住的地方嘛是有啊，伊嘛有只居住的地方，但居住的地方有處字，有處的意思，居住的地方有這個處的意思。所以禮的意思就是住處，禮的意思就是住處，禮仁的意思也就是這個人如何處在人的境界。哦，禮仁就是這個人，你按怎將咱的心共伊安排到彼個人的這個境地，處世處人，尤其是住處，攏要有住處之道。尤其是咱做一個人，尤其得道了後，求道了後，咱來想講咱這個心，你會發覺一個，哦，所以咱的前賢者攏共咱講，咱愛時時刻刻，哦，修咱的現觀念，特別烏白想，哦，烏白想，心若烏白想，心若亂，哦，心若亂，性就亂，這一定的道理。哦，所以當要有自處之道，就是我們隨時要把修養精神放在人的境地。所以孔子咧講這個禮仁，就是咱這個人時時刻刻要把這個修養的精神放在這個境地。境地。所以理人象征啊，学问的中心。理人，伊是证明了這個學問的中心。咱今仔日欲有學問，欲有道德，這個人欲按怎來？在如何自處，也是人一生努力的目標。咱做人欲按怎自處？啊，也是咱人生努力的目標。啊，我是是阮遐宣傳倒的是，我來講人生的理想。咱的理想到這個年齡啊，欲佇到佗位，咱愛去揣咱的理想地。咱若無揣咱的理想地，咱就飄飄然。啊，來也糊塗，去也糊塗。後一陣呢，欲歸空，人錢仔共咱放。啊，咱來了解，用早揣著咱的理想的所在，毋通叫放，慘啊！啊，所以咱欲如何自處，也是人生人一生努力的目標，最終的歸處，咱欲按怎自處，咱人生努力的目標，最終的歸處，就是如老子佇佛中、佛經中講，佇道德經16章佇佛經中講，第一極修淨道，萬物運作，我以觀其號，有物紛紛，各自歸根，歸根越靜，靜越復明，復明越常，比常越明，閣比常無作用，比常用，用乃光，光乃王，啊，王乃天，天乃道，道乃久，不生不殆，啊，來了解，就是天來講，已經這種佛中講了有夠貪白啊，講了無愛好，咱人來第一極，滿逐項代誌攏看做淡。啊，第一極的底情形欲創來，咱來修淨道，修淨修老實，靜較老實，一定愛做。萬物運作，萬物就是攏愛予咱靜，啊，予咱動。種子嘛是愛靜，無靜會出來問題。所以萬物一定愛靜，愛實，靜動，愛萬物並作。每一關吼，咱若按呢做，一點點共看，伊攏會達到歸根復明的這個境地。有物紛紛，各歸其根。這個萬物遮爾濟，逐項攏咧歸根，逐項攏咧歸根。那麼歸根呢，愛靜來歸根來靜。那麼靜的正形就是復明啊。啊，無靜袂復明，欲復明無靜會當復明。所以復明越常，復明這個正形，就是一般常理啊，正常的代誌，無特別有以外功夫。比常復明啊，你欲會當進入去常，你先愛了解，愛了解，無了解呢，你無法度進入去常的境地。不知常無作用，常的真理，你若無了解，你就烏白來講，無作用烏白做。知常乃用，啊，欲知常，伊愛靠容納了天下的這個理，用乃講有用，講有心就走出來。講乃用，你若真正講王道的心，啊。王就走出來，哦，王乃天，王就是天啊，天就是道，天乃道，道乃久，啊，道就是久，道相久啊，不生不殆，這個心無去啊，可是道也落去。自心，自心是體，處人之間是上加用。自心就是體，咱這個體若無去，咱就無法度通去做出來。哦，處人之間是上大用，咱愛了解體，無了解體，你上大用就做袂出來。哦，所以阮厝佇佗來，咱愛知咱後一遍就轉。你若毋知咱欲佇佗來，咱是佇佗來，伊無目標啊，人轉去一個定。所以處人之間是上大用。哦，佇這宇宙間，佇這社會，共人咧相處，就是咱這個相，哦，欲按怎呢？怎樣做？啊，欲咧用，欲按怎用正確？相就是真的，人的行為，相就是咱每一個姊妹，咱的行為，哦，咱得到了後，哦，知影咱的行為欲按怎做，咱知。用就是發揮了作用，用就是啥？有知影相了後，咱來發揮咱的作用。所謂自處，就是自律。所謂自處，就是自律，家己愛徛好。所以空性應該講，紀律才有法度維持。自處就是自律，就是紀律。啊，所謂處人就是入人，啊，處人才啊，紀律才有法度維持。紀若無律，才有法度維持。自處處人就是人的體用。家己有法度自處，也閣有法度處人，這是人的體用。啊，第四種就從功利人，功利人，功利人的體用。空性是這種內面的，哦，講足濟，咱的錢，咱的錢。孔子全身咧講的，就是講一日入錢，必得達攏講。所以孟子呢，問孔子兩字，也是講孔子講你勇氣無，共講體，講體，孟子就是知影，所以伊就閣較孟子就當做這勇氣，哦，所以姊妹，咱若進入一章，咱若真正對孔子內面的真正，哦，真正這個目標，所以咱這本論語，啊，讀了，要有拄著來看來看來，咱就知影孔聖人伊一世人是欲講啥話，咱就知影伊的目標是對是啥。啊，咱若有哪會當無去無定，咱後日會對著問題，咱咱轉去就就點講啦，吼，咱今仔就講到遮。不足的所在，講今仔日就真正咱就話，最後這個來請大家講，謝謝。哦。感謝講師慈悲傳道公、坤道公，咱一起一班向伊拉姆行三公、傳道公、再公、三公，感謝禮物慈悲公，感謝講師慈悲公，坤道一公、再公、三公，感謝禮物慈悲公，感謝講師慈悲公。一起持架向伊拉姆行三公與田道公、再公、三公，持架前兩公，持架後前兩公，持架過前兩公，坤道一公，再公，三公，持架前兩公，持架後前兩公，持架過前兩公。好，晚安，感恩感恩，謝謝謝謝，謝謝謝謝謝謝。好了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 。凤梨之前的连住。孟子食老，才去见杨勇，啊，所以杨勇见著孟子就共讲啊，啊，溯观千里以来，将有义吼。讲你老人家伫中国来到啊，梁国，你提啥物字欲来予我？孟子王何必怀疑？王啊，你哪会得较讲字呢？王曰：悔而五国，大夫曰：悔而五跤，师庶人曰：悔而五身，上下交情义，而共为。讲王啊，你讲悔而五国，啊，一个大夫讲悔而五跤，一个师庶人讲悔而五身，啊，上下就交情义，拢为你来咧争啊！你这个国家一定要哦，伊讲千乘之国，治君者必必先其家，有影无？所以咱来了解，就看看经典啊，看较远的哦。伊讲讲，我无提字来，伊有仁义之意，哦，我提仁义欲来予你尔，哦，所以呢，孟子孔子讲，奉义而行得愿，你的专心，你的意拢会伫义来咧行，为你来咧谋生，为你来咧奋斗，一定社会人，哦，乡党邻里兄弟，足济人共你怨叹。啊，你嘛讲，伊也毋无咧讲安怎，无咧讲安怎，伊毋敢讲咧，心肝内对你足怨叹的呢，你拢共人咧争伊尔，吼，是毋是按呢？兄弟嘛是按呢，兄弟姊妹嘛是按呢，吼，所以袂使放弃。啊，是孔子道出得怨的原因。你今仔会得怨，讲过来共你怨，过去共你怨的原因，就是对，就是放义之行。而戒人不要创新事业，哦，叫叫共讲，毋通创新，这个心共放创，伊拢伫遐咧思量思虑，啊，这个事实上就很像。义可攻不可失，义呢可攻不可失，你会使，也这个义爱讲，袂袂使用安呢输。无理讲便做福以上，无理讲便做福以上，咱无理，咱拢是讲奖的，按呢咱就是造福当中，按呢咱就是咧无功德啊！哦，用理思辨七百五十，咱若拢利益起拢为着咱私人，哦，来咧设想，为着咱私人来咧拍拼，你就是。哦，剥削了，白说，剥削了家己姊妹，七百以上。哦，因缘自是众生，这因缘就生成就走。哦，提有著人就共伊欢喜，提无著人就怨叹啊。所以，何福由是而发，何甲福就是直接造成。哦。咱会想讲，啊，咱咱袂学好大汉，学哦，阮送阮怎样啊？但过来学好，过来学好，伊会看伊平常对待上偌好，人会学好伊嘛？哦，而记者生义，哦，必足愿，咱一切拢免家己，为了家己就耍掉别人，所以逐个就共怨叹。哦，将欲不甘而施报复。灾祸生意，将会特别欢喜，哦，所以就想欲共伊报复，啊，灾祸伫遮走出来。而仁者自福本身，将必啊心福，哦，心成福，哦，你若离会当造福群生，你若当造福兄弟姊妹，逐个心真正足诚心来共伊欢喜，啊，而脚痛报后大福地，逐个就按呢，哦，拢共你指光，共你报效，你就大福走。为何？为为何何怨言子孙？你若拢予逐个共你怨叹，毋是怨叹著你爾，含你的囝兒孫就煞煞，為福福音比及福大。你若會當去做福，福福音福這個因為會當庇佑你的後代，哦，因果昭然無差，做啥物因就得啥物果，哦，世尊有來講啊，俗聞前世因，今生作者是；俗聞後世果，今生受者是。哦，因果呢就是按呢來的，哦，所以因果昭然無差。諸夫子所以境界專一之行一個一點呢，就是講聖人呢，深深來教育兄弟姊妹，為你咧行的人，看咱當誠實的去言講，啊，作惡不免，作有未得，啊，德盡不滅，這是經內面講的，啊，作惡未免，就是人祖宗佇作的對無？那麼定了，行善不彰，作有餘用，用盡不彰，良有時。哦，這個人咱做，咱若做足好，啊是按怎咱才袂好？哦，咱來共信，咱的祖宗或者個咱前地人做了歹，哦，啊所以欠人的錢還袂了，還若了，伊就放生起來，這一定會得伊。所以聖人共咱講這攏是真理，尤其儒家論語咧講的，攏是絕實際，攏是絕實際。所以這句儒家英文，我也經典來共看，實在按呢，攏講直接佇咱的心裡，講直接佇咱的行為，講直接佇咱的心思。哦，欲按怎啊脫離這个艱苦痛苦，欲按怎修行咱的果位，攏共講到足詳細。所以咱若會用這本冊會用看，這本冊攏寫足實在，也嘛淺顯的。哦，這看咱就看有，哦，這看咱看，彼若看有一點點的有啊，哦，啊，咱就地方嘛足濟甲足濟人，哦，啊，所以呢，哦，咱來認真共看，閒就佮看，閒就看，看到一个久，哦，就熟，就熟，啊，看到一个字，這个句你的心就會走出來，你就到有一日，哦，較一個貫通，欸，中庸來來講，只有用咧字句是較一個貫通爾，較一個貫通，這表裡是清楚無不對，而無生之全體大無不明，所以叫做處理之事。先看一个句，你就通了解，較一個貫通，將本是表裡清楚，哦，無不對，而無生之大業無不明。我這個心欲用佇佗一件，無一个無了解，哦，兄弟姊妹，這聖人攏共講甲足詳細，哦，孔子論語寫寫甲講無夠的，哦，曾子閣寫大漢來講，曾子大漢講無了，子思子閣寫中庸閣來講，哦，你著共看頭的這書，哦，這個中庸的書，哦，偏求中，不應求用。中者天下之正道，庸者天下之行理。此派乃孔孟禅修心法，子思孔二九二差異，個別之有思，以修定主。以思四言一理，中三萬事，或修學為理。奉持這命又合，貫之則可從而滅，其為無強，皆是阿的先托者。啊，這將心用智就不能真正。咱若認真來讀。哦，會當予咱將心用，哦，用袂了就到剩，哦，所以兄姊妹，咱就事事認真共看，哦，事事認真看，咱就當了解。過來13節，是話，能以禮讓為國為友，不能以禮讓為國是禮樂。哦，伊也想，啊，這咱講咱愛來做這个禮讓，吼，這个禮讓，這个禮讓毋是咱個人做的，咱個人做，甚至國家大事攏愛做。哦，伊講能以禮讓為國為義。哦，你若當以禮讓來做，哦，甚至過國家良好，咱有對一個會使啊。不能禮，不能以禮讓為國做禮和。你若無法當做禮讓為國，你會當創道理？啊，咱是這款現象。咱今仔時陣啊，就甲這個站出來，咱若毋做，啊，這個道傷道理。啊，啊，咱若來做，就對咱終身，哦，足用足袂離，用用足袂了，哦，予咱感覺到後日你回回想來講，哎，才真正真久，哦，才真正真後啊。等下咱倒佇門前的時陣，佇遐無叮當，袂曉，無法度人煞做人過，你講好佳哉，我較早會行會走的時陣，就咁做，你若無我進到遮是咧做啥物？這真正代誌。像阮台灣台北的經歷，啊，倒佇門前，倒過來個月，吼，到彼個時陣，伊嘛出來，反正講，我這個時陣就來按呢，哦，人一定會啊送禮，我一個朋友王和榮先生，哦，伊等下佇欲開講的時陣，倒佇門前內，我就共目屎講一望一望，會做會加減做，創啊真都無法度啊，是按呢講，伊按呢講啊目屎就啊，所以咱盡量愛做，哦，毋通到彼個時陣才想欲來做，就無法度啊，哦，所以盡量做，做甲咱無法度毋做，哦，這種是孔子佇講，說明這禮讓是治國的根本要義。啊，阮若講較小啊，禮讓是咱個人修身的要義。哦，咱個人若禮讓做會出來，哦，透講會成聖賢人啊，透講會成佛是菩薩，一定會。所以，這是一個根本的要義。哦，是儒家是為禮之實質，在於吼思想謙遜之精神，禮真正實質，啊，就是講愛有思想，愛有謙遜，啊，思一定愛走出來，愛有讓，愛有謙下，愛有順讓的這個精神，所以有做到，啊，思讓之先，禮之端也。思讓之先，才是禮的開始。孔子全心子路曰：為國以禮，疑人不讓。啊，這孔子呢，咱後日就讀。伊呢，子路佮前世佮冉有講說話，坐佇個身邊，孔子才講：以吾一日重乎你，如吾意啊！哦，講你毋通比講是講，我比你較濟歲。哦，啊，我攏毋知恁按怎樣無啦，我哪有三歲啦？哦，記者曰不乎知啊！哦，逐家做咧做啊，恁講實講，哦，恁攏毋知影我後拄啊，按呢。如欲知你，則何以哉？無啦，恁恁三四個，哦，啊，算一個例，恁有啥物能力？伊講大聲，我等下咧起來。子路孫女對吧？子路呢，就白開先講啊，伊也較濟歲，愛彼個人較控歌，吼，啊，所以呢，伊就白開就先講啊。孫女就感覺足緊的啦，就白開就先講，也有講大聲爾個，從千乘之國，百大國之間，假之以事理，引之以奇境，猶要為之以及三年，可使有用，請求講言，為之信之。啊，這個子路白講，千乘的國家來硬佇彼大國的中間啊，攏出兵欲共攻啊，加持私利引起意见，啊，甚至這个國家閣貧窮，無人食，飢饉是無人食。予我中庸呢來共治呢，毋免偌久3年就好，好事有用，就欲予伊吼國家用的，請地方的，逐家攏知影禮儀，夫子就共笑，就是共笑。啊，就講這個，哦，嚴禁，求你何如？對吧？風60、70，五60，又要維持，193年考試，啊，狀元佇咧遐以事論事，這嚴禁就較緊。伊講五六十里，啊，抑是六七十里，啊，啊，我我起來針球來治呢，有那3擔我會當予𪜶有人食，啊，若這个禮案呢，都愛等人講出來治呢，啊，啊，講實話，情理何處？對吧？啊，不要言辭動態。宗廟之師如火動，啊，斷丈夫原為小乘，啊，講這個宗廟我甘願來學，我毋敢講我有法度，我甘願學。宗廟這个代誌呢，哦，愛大家來做伙參考啊，哦，斷丈夫這個禮節，哦，大家來研究，原為小乘，我會當做大家去學。經典點伊落去，精色精注老爸的精色。哦，故色虛天理，下下之中。伊佇遐人咧講，伊佇遐彈琴啊，伊佇遐彈彈琴。啊，這擺呢，伊伊琴怎啊放來？哦，對吧？讓三祖食之中。這個精神足夠呢，傳有夠好呢。人咧講伊咧彈琴，啊，人咧講伊攏聽。之外，和尚毋要緊啊，毋要緊講啊。哦，會國言語氣啊，講或者是人講伊的志向爾啦。伊講無春者，春攏記聲，管者五六年，當主六七年。啊，欲何其反無母，言而歸父子為言無點。哦，伊這就是講道體甲講和尚，這哪有老時間來講？前三祖食出，前祖啊，前色啊，哦，前色啊，前是好啦，前色啊，三祖食之言都出來，這國言其事啊，伊還夫子無信義啊，啊，孔子講，為國一切其言不詳，是善事。所以咱不論交上這位還有讓，袂使是正頭前講，正頭前頭前講，愛有讓。哦，所以兄姊妹咱愛注意，袂使唔注意。佇咱修辦道當中，佇咱修辦道當中，哦，一定愛讓，一定愛讓，愛有謙讓的心。佇社會處事，一定愛有謙讓的心。所以夫子呢，誠心，誠心主王，為國以禮，其言不詳。可見讓是禮的實質作用，讓就是禮的實質作用。你無讓，禮是賰一个卡，無去實施，干賰一个卡。沒有這種精神，禮就只算是彼个形式，虛空是義。若無這款讓的精神，啊，啊禮呢，啊，禮是賰一个形式啦，啊，空空而已。怎能發揮怎樣效用？所以咱佇道中咧講這禮節，時常去學這禮節，你有感覺無？咱佇這道中，看咱足濟道親來到道中，咧敬禮來咧參啦，敢若看伊的行動就知影這個人，知影這個人有禮無禮，知影這個人伊的禮真正做有夠無夠，哦，所以咱看就知影，咱攏毋愛共咱看就知影，哦，所以咱學學經典咧學啥貨？咱修道咧修啥貨？修道欲修到內，我攏知。哦，看這個人行動，咱就知這個人。哦，孔子在學了精色，讲的讲法嘛，我拢是所以一定要了解。无了解，咱做人这原则做无出来。咱若使求道学道，但咧修修假尔，修彼个较清楚。这个我足强调的，吼，毋是干焦欲修彼个空尔，这个干焦修。所以，孔子主张尊重国君要有礼让谦让的精神，吼。国君要有谦让精神，这当影响神明，形成礼让之风气。哦，管子五篇啊讲啊，夫人必知礼，然后恭敬。咱人爱知影礼，伫这个实际情形，咱恭敬做出来，恭甲敬做出来，到真正实际的这个内容啊。恭敬然后尊重，恭敬走出来了后，人才会讲你这个人足尊敬人的，甚至足礼让人。尊重然后小长贵贱，不相二言。尊重走出来，小小人家长辈，高贵的人佮贱下贱的人，哦，拢会当叫走过头。小长少小长贵贱而不，哦，不相二言，故乱不生，而犯不作。这个若做出来，乱就袂生出来。啊，会犯就袂走出来，哦，所以你若做毋出来，人拢足好的，好啊，礼不可不敬，这是提倡礼仪的一项好，哦，所以咱求道了后，拢会讲叫来学礼节，学礼节毋是干焦带比尔呢，毋是干焦带比，学礼节，咱欲教人学礼节，这拢会爱讲。你来学礼节，这个就是讲，这个精神来做出来，伫外口的礼节做出来，你内心爱有这个精神，你有这个精神做出来，敢有感觉讲你这个人足礼吗？你无这个精神，你做出来做差差的事情，哇，这爱注意。啊，第14节，注啊，不患无位，患所以有；不患无知之，犹未可知啊。咱毋免烦恼，不患无位，毋免烦恼你后日欲徛佗佗。啊，上烦恼是讲你有法度人徛佗佗，等下人叫你去徛佗佗，你是毋是徛会著？不患无知之，犹未可知啊！你毋通讲人，别人拢无知影你了，你𠢕，你爱有想讲，我到底有啥物通知影我𠢕？啊！我有啥物会用，予了解讲我𠢕的所在伫佗？哦，这爱注意。这若内心无修持，就我讲，人讲诚有心，诚有慧。哦，你无真正无彼个慧，无彼个实质，无彼个实质。吼，你叫人尊敬，欲尊敬你哪会？哦，人摆这个位予你，摆这个位予你，啊，你欲徛就徛佗创啊未？所以咱人是爱了解，吼，人会讲，人咧领名，咱拢无领，吼，啊你若是，予你领名，你会做啥物工课？予你领名，你会做啥物工课？予你做领证，你会做啥物工课？你会了解吗？你做领证是咱地方的标杆呢，你欲领地方的人呢？哦。啊！你本身有做无？爱家先顾起咱家己呢。你嘛阁通做，予你做领证，你足欢喜好，我今仔先领证啊！这样都当一定爱自身先顾起。啊，若欲予你领名，你会想讲我有法度无法度？我若有一日欲领名的时阵，我会当做啥物工课？哦，你这你爱看，明主曾经咧讲过，天将降大任于斯人也，必先苦其心志，劳其筋骨，饿其体肤，空乏其身，行佛法其所为，哦，所以動心忍性，淨業之所歸。明珠我來講啊，天頂降大任予你，哦，咱有經過無？苦其必先苦其心志呢，勞其筋骨呢，餓其體膚呢，空發其心呢，行無斷其所為呢，使予你會當動心忍性呢，但有法度通淨業之所不能。啊，就是所以你若想欲愛啥物位，無位上好，無位自由起來上好。哦，啊，你若擔人責任，欲按怎帶領兄弟姊妹，真正欲共帶到個西方，這是咱點當師的點當師的責任呢。哦，這個道親無咧修行，因無變會對伊啊。咱了解愛了解，愛了解愛過來去漸漸的，會當共創著伊的病出病。哦，毋是遐簡單呢。所以咱愛充實的智慧，啊，愛有光明的眼光，看著伊的病處。哦，較早的人醫生咧摸脈，咧彼個哦過線摸脈，哦，較摸咧就知影講，哦，你佗一个點怎，佗一個點怎，這毋是的。這個醫生是，這個醫生是當講啥醫生？這個醫生就經過檢驗、經過檢查、經過報告出來，才講哦，啊你這這就有佇按怎樣？哦，啊你這膽佇按怎？攏無經過檢查，伊共你摸，伊共你看就知影講你有佇按怎？毋是遐簡單呢。較早是望聞問切的，事實呢，望看著你的身體，看著你的人，就知影講你病佗個。聞就是聽著，聽著你咧講話，就知影講你佗一个咧病。問就是講共你問，共你問，問看你佗一个咧無爽快，佗個程度。這是第三工的，第四工呢？第四種的功夫就是摸脈咧。摸脈是上含慢的功夫呢，望聞問切切脈呢。哦，攏問遐你攏聽無，毋知按怎啦。摸脈才知影講你佗一个咧毛病呢。啊，真若摸脈知影講，哦，佗一個毛病上老的。較早的上含慢，這變成上老的。所以姊妹，咱愛了解。所以會使講，責任負起，愛重性情懷。咱心體對個，啊，咱的責任偌大，來做出來。啊，聽老師跟你咧講，哦，老師跟你咧講，伊講彼是跟你咧講，伊講伊攏會帶，哦，伊攏會帶，哦，兄弟姊妹，咱咱今仔想得較深啊，袂使這無了解，也放予馬馬虎虎。將兄弟姊妹帶你佗去，你毋知，欲按怎共帶咱毋知。哦，啊，咱毋知是欲按怎帶。啊，有毛病對著啥物開藥食？哦，你若毋知伊病咩，攏袂好食。伊咧發燒，啊，你閣開規个巴送予食，袂死嘛死。所以咱一定愛做。所以呢，不煩不畏，凡所業；不煩不記，猶如可知啊。一種是孔子勉勵欲求自己的才學啊品德。哦，孔子勉勵咱人，哦，家己求咱家己的才佮學，佮咱的品德，這個足夠，才學佮品德。毋是咱足濟錢，咱足好起來。哦，你愛用錢來講，哦，講錢來講講，這個會用。所以是孔子向向來主張君子求自己，小人求私利。孔聖這講的理來。君子愛求自己，求咱家己，求咱家己。小人愛求私利，小人講你共鬥幫助，我這個工課你共鬥幫助，看咱做圓滿的。君子毋是按呢，君子是講家己愛站合起來，愛有辦法，有能力。哦，所以這个代誌當圓滿，這嘛是君子的境界。小人就毋是按呢有智慧。所以變論篇孔子講：不患人之不己知，患其不能。我無煩惱，恁攏毋知影我。愛煩惱講，我無愛。哦，我無對一個人予人苦惱，患其不能命。慧能講，慧能講彼篇有咧講，君子並無能言，不憑人之不己知啊。君子煩惱咱家己無才華，無能力。啊，不憑人之不己知，袂去煩惱講你攏毋知影我在。你無講，咱咱家己無講，咱家己知影知影。哦，所以君子並無能力，不憑人之不己知。所以你就你甲看，逐件你就感覺講吼，對頭毛講來到跤底，伊也予你愈看愈清晰，愈看愈愛看。哦，你若看了後，人講諸葛亮了，你還比諸葛亮還了，真正。所以，德有不將文章的意思相同。有孫子非十二子篇來講，君子能為可貴，不能使人不貴己。君子呢是你，你𠢕才可貴，你袂使叫恁逐个攏來尊敬我，我足可貴呢。能為可用，不能使人不用己。你有才華，人就來請。你袂使叫人別人就來用我。哦，你都無𠢕，人啥物用你？你共看，哦，文王去拖車，哦，孔子話講會使啊，會使啊，啊你就家拖車，我坐先叫拖車。哦，毋知來老師講，老母王講，哦，哦，講老人毋知食對，啊，遐照普通人較好食。阮王問阮後生講，啊你去請伊講安怎無？伊就講老人毋上對啊，我照講照慢慢仔好食啊。文王就知影講哦，按呢我有去做，所以伊本身去講會使啊。你若請我欲出街做人袂使啊。我坐車，你如果共拖車，別人袂使哦，就你才會使哦。文王佇遐，感覺講有需要好，我叫你去坐，我拖，毋知拖88，88步，哦。880步啦，講，愈來講我無力到遮，伊講閣一步嘛無法度，閣一步，伊講一步嘛無法度。愈來講哦，你周田周調883年，是啊。伊講按呢你閣去我無。孔明先生劉備去三請孔明，這個。你若三國志來講，哦，咱來了解講，欲請一個高人，毋是遐簡單呢。哦，你袂使講我做到的，袂使。孔明諸葛亮毋知影劉備去共請人，當然知影劉備去共請。伊天天仔毋出來記的，天天走邊仔記的，毋出來記。到第三第三個去請，歹勢，無出來嘛會使。休息一下，謝謝。伊做做兩成困啊，了後劉備佇邊仔徛等，但是伊也知。要请一个，要请一个高人先，哦，所以名为可用，不恕人，不能恕人，必用之啊。名为可信，不能恕人，必恕之。哦，君子体不信，不体见；体不信，不体不见信；体不灵，不体不见用。也是甲本章的上的意思拢相似，按呢了解。所以咱家己来顾起咱家己，几斤重，几两重，啊，咱会当做啥物？所以无合才会使。言是有言，一定爱合，一定爱坚定。人是按怎呈呈现？人是按怎呈现？今仔日咱共大家是应该。哦，啊，咱来布置好地。颜如主讲顺好人啊，有好人啊，有为者伊就是。所以咱看大家一个，咱听下这个。啊，两位讲师慈悲田道公、孙道公，哦，哦，感恩感恩。请讲师慈悲田道公、孙道公，老师好。请坐下。咱这摆来讲第15章，主啊，参悟无道的理真主啊，为注出分人无力何为啊？真主啊，不入其道中是义。这个嘛，足济人咧讲啊，咱嘛实在讲，咱听啊真拢足熟，拢听啊真拢足熟。哦，啊，咱过来共留一遍啊。孔子甲孔子有一日啊，行至前参的边啊，前参行去孔子的面前，那么孔子就叫前参，讲参悟无道理安怎？前主啊，讲为，为就是讲是啊，是我了解的。夫子出去了后，将夫人就来问，问前参讲，何为啊？头拄仔老师咧共伊讲无道理关是咧讲啥？前主啊，夫子其道中恕义，夫子的道是讲中恕的，孔子是讲道的体。那么前参是啥？得到道了后，伊就共讲到道的用，因为知影彼个弟子，彼个弟子共做较一说明，伊就完全了解。哦，这个方案呢，找著较早的一个禅僧，一个禅师讲一个。那么这个禅师呢，伊有怎亲像按呢？伊有一日，伊拢足济人来共伊问问道。啊，这个禅师呢，咧问道，受著这个咧问道的人，伊就干焦用手，爱用一支食指，共比来中，就讲这就是道。啊，这个问道的人呢，逐家拢有咧感谢，拢知影讲哦，就是按呢。啊，有一日，这个禅师呢，伫欲出外去，啊，伊今年伫身躯边有一个道童，共彼个道童讲，师父这摆欲出去，啊，若人咧问道人，你该后一搭来。哦，啊，这个道童就讲好啊，啊，一摆出去无几日，一个欲来问道。伊讲阮师父出去啊，你欲问道呢？伊讲对。伊讲来，我讲予你听，讲我讲予你听，所以这个前这个这个这个徒弟呢，就讲你跪下，我讲予你听。伊有哪做这情形，就讲予你听。吼，有哪就共比讲，按呢就是道。啊，这摆这个来问道啦，有哪较感谢，感谢啊，就是。这个道堂呢奇怪，阮老师咧讲按就是道，人较感谢。欸，我嘛讲按呢也是道，欸，人嘛有感谢。啊，到底是讲哪回，我嘛毋知。伊嘛非糊涂，毋知讲，伊伊按呢是啥货？所以较早叫做一致性。你来讲这个老师呢，这叫做奇迹禅师。啊，这摆奇迹禅师转来了后，𪜶伊问𪜶道童，讲有人来问道，啊，这个道童共讲，有一个人问道，啊，你共讲按怎？伊讲我著共讲，从这个过程共讲讲，我著共讲，按呢就是道的啦。遐伊听，哦，感谢爱伊出来。啊，这奇迹禅师就从啊，凡是从啊行出，阁出来，手也无阁出来，阁问这同事，讲你头拄仔咧比阁比我看觅，伊什么就按呢共比，比讲按呢就是道。啊，这奇迹禅师呢，对后壁，这支手举一支刀，举一支刀从啊，出出来个水枕头术按呢，枕头法术。啊，这个道童呢，这个道童呢，有哪就赶紧跪咧，共老师感谢，啊，就出去。啊，所以这较早咧传这道，就是拢这个情形。哦，交这个徛尊者，交这世尊传的传徛尊者是是，哦，这咱也听过足济啊，所以咱来了解，先修以后定就是按呢。一个透过经典，一个学，一个悟，较有是啥物？你会当了解了解这都是啥物物件？哦，所以孔夫子呢，也经常讲，吾道是一以贯之。所以这种是孔子呢，传道以精准，并引用事以贯之的，是。吾道一以贯之，是一理来贯穿万事万物的一个意思。天人间无哦，一经无成有，有无极成太极，太极才分两气，两气才分四象，哦，四象才分八卦，这是按呢直接伫遐一个。哦，啊，伫无极一个有无啥货，如果分两气，啊，对，就是一。所以呢，万事万物拢对一才走出来，所以提一理来贯穿万事万物的一个意思。道是本体只是一理尔，道本体拢是一尔。实在讲呢，咱来到人世间，从啊，哦，受著气品物欲蒙蔽了后，这个心想伤济啊，这个心想伤济，所以达弟出家就爱学，爱了解研究，毋免去学，免去研究，本来咱人大家拢会当了解。所以呢，一本可以上万事在人生，到尾是名师伊指出。一本上万事，若欲接讲，是名师共咱点的所在，彼个就是道的发源处。伊不是死的一个窍门。彼个遐，咱咱讲拢讲，遮都是玄关窍，啊，恁变遮哦，以遐为目标，拢心窍，修玄关窍变成一个死的窍门。哦，伊是挂无穷的妙用，毋过这个所在是拢无穷的妙用。哦，玄关关毋是伫遐，玄关是伫内面。彼个是一个窍门尔，一个门字尔。咱了解，师共咱指仔是一个门字尔。哦，咱若真正欲指玄关，就是伫内面的用。哦，所以呢，伊主宰一心的言语佮思想、佮行为，啊，这个玄关窍是主宰著咱一心的言语佮思想、佮行为。凡是真理，攏是圆融的；真理呢，攏是圆融。毋过呢，咱遮受著后天的习染，哦，而遮掩啊，遮掩暂时显不出伊本来面目。受著這個後天的習染，啊，怎啊共看無去，顯不出咱的伊本來面目，顯袂出來，顯袂出來。但是咱呢，若將這個落入了器物的這個範疇，伊就是受限，受限了。哦，咱若講彼業，就是玄關竅，哦，啊，共落入這個，哦，一項一項名稱，哦，按呢伊使用就有限啊。所以咱足濟前人、足濟前賢者，攏講把玄關釋做兩眼看是玄關，按呢咱將從彼个共當做器物化。所以一理是可以貫穿萬事萬物，放諸四海而皆準。咱若當做器，共用做器物化，伊的作用就有限啊，作用就有限。哦，所以這個哦，一理是可以貫穿萬事萬物的。哦，所以咱看學、看研究，咱看了解。哦，因為彼个所在，玄關竅的玄關，自性咧大所在，是放諸四海是皆準。莊子講，喂，這是莊子，得到這點了後，才會開朗。啊，故根本過分自然，很迅速地流露了出內心的感受。啊，連看佇中庸孔子講話啊，得一善而寬泛無應，有失之。話啊，得一善而寬泛無應，有失之。那麼孔聖顏文子呢？佇《論語》內面有哪講？顏淵為仁，孔子講，克己奉己為仁，你是克己奉己天下為仁。哦，你的心若無法度壓練過來，你的自性本體就走袂出來。哦，顏文子聽著講，孔子共講，你是克己奉己天下歸仁的，伊了解了是歡喜開的，成為師母。哦，按呢老師啊，到底是個欲按怎用？哦，伊共講幾个不是，幾个不行，幾个言不言，幾个不動。哦，四个門攏共關起來，欲走倒去，這啊，所以咱來了解，彼個是活活用，看你按怎共用，毋是固守佇彼遐。所以莊子講，為是講我完全了解，只有動啥物物件，伊了解啥物會，會當意會有法度行。文人文學老師拄才人共你講的，哦，是啥物呢？而莊子則答以中恕之。中恕佇中庸內面，這個祖師講，中恕為道不遠，時陣必不遠，亦不失之。伊講中恕離開道無遠，啊，但是毋是真正的道，真正的道毋是中恕。哦，所以交孔夫子咧講的前面咧回答的有一寡出入，有且莊子才共講，哦，啊，就祖師才共講，中恕是為道不遠，無毋對，啊，毋是真正的道。所以其實這是因材施教，這代表了清楚呢，伊完全體悟孔子之心法，故他把道之體轉化為道之用，將一道之體共轉做用事道之用，啊，再表達出來，閣共轉化變出來，啊。以彰顯一般程度的人的心境，哦，一般程度這種弟子呢的心境較了解，因為都是以心印心，毋是用講來知。其他面並未達中，達到明心見性的這個境界，𪜶這弟子呢，猶未達到明心見性的境界。就算真主再多共伊解釋，他面也很難體悟，𪜶這人也無法度去完全了解。故以中恕兩字引道之，所以才用這個中恕兩字來引導。啊，此乃修道明心見性之入手功夫。這個是修道啊，欲明心見性入手的功夫，雖不中亦不遠。雖然講達到道的真正實境，可是也無完滿。這樣眾生比較容易了解，哦，所以會當知影怎樣去做。中恕是道之用，毋是道的體。哦，要兄弟姊妹知影去了解，所以，哦，也是知影講應該按怎做。凡事盡自己的本分去做，哦，而且懂得設身處地為別人著想，這便是中恕。其實天下之人，天下之人如果哦，攏會當凡事反求諸己，而且以同理心、將心比心，哦，對待別人。所以呢，姊妹，咱天下間的兄弟姊妹，如果攏會當凡事反求諸己，啊，咱就當以同理心、將心來比心，會當交待別人，對待別人，按呢也離開道無遠啊。這天下無色，不太平吼。那麼若按呢做，天下敢會講袂太平？一種心就是人，人心道心的顛倒。如果由路到到達彼，而把物欲雜念完全放下，就呈現天心，天心。如果咱大家求到道了後，哦，求道了後，咱若當共這个物欲佮雜念完全共放下，實在講，咱的天心嘛走會出來，咱有關係的心嘛走會出來啦，按呢就叫做無緣，吼，天心嘛咱了解，慢慢去共體會，慢慢去共講，哦，聖人咧按呢講，啊，到底咧講佇佗時間？哦，看較一本冊，啊，逐人參悟了解這個情形，啊，所以中是天道之本，至善無色，恕是人道之萬事，各得其好，各得其所。所以道之在天下，一體用之義啊。哦，體則本用則萬事，一者是天命，一本者天命之善，萬事者是出聖之道。天命之善，則大德之敦化；出聖之道，則小德之傳流。唯其大德之敦化，所以五大無能在；唯其小德之傳流，所以五小無能。五大無能在是萬物通體太極，五小無能破是一物一物各具一太極，萬物各具一太極啊！此天下啊，無聖外之佛。姊妹來講了解，一物各具一太極，此善之啊，此善無不在啊！啊，所以呢，咱若真正發揮這个功夫，將欲氣境共放下，其實重視是咱的心靈。哦，啊，重視咱佇咱的心靈，咱就通了解到一貫之道是啥。對，十八，主啊，君子柔道柔義，小人柔義。孔子傳這个一貫之道真重要。哦，君子佮小人才會分開。哦，君子知影義，小人知影義爾。哦，所以孔子用義理兩字，哦，來嚴格區分君子佮小人的不同。哦，天堂佮地獄的不同。哦，為按怎做人？咱心若攏嘛是義的，哦，咱就是咱。咱心若攏嘛是利的，咱欲轉就困難。啊，所以是文章孔子指出，義利兩字作為君子佮小人的分野。義佮利這兩字呢，做出君子佮小人分別。君子之行仁，剛義，也如同小人，哦，之精慣佮專一，攏相像。你若落佇君子，就是剛仁、堅韌佮剛義。那麼咱若落佇小人呢，就是知影貪錢，也知影精慣按呢。哦，其實義兩字的事，哦，事就是事的兩面，因為有義就有利，真正的代誌。你若義你去拍拚去一力做，你後日就利走出來。哦，君子雖然不言利，哦，不言利，義利在其中，真正。像啊，個人無講利，毋過後日你若是高升天外，名留人間，彼利啊比好無啦。所以君子雖然不言利，而利在義的內面。小人雖然貪利忘義，其結果呢，必然是義利攏無。哦，小人呢，雖然是無講這个義，啊，無到尾呢，義攏無去，啊，義攏無去。所以咱來了解，總之，義固然是人之所歸，但是利也是人之所需啊。義是咱人後日一定愛歸倒轉來，啊，毋過這個利呢，也是咱人有需要啊。伊間取捨在輕重緩急之意啊。故孔子在話，見利愛思義，也可以為聖人。孔子曾經共咱講，見著利，咱就愛想著義，袂使干焦一心攏繫佇利，無繫佇義。所以你若繫佇義，繫佇利，啊，你愛想著義，你後日才成。有啊，君子有九思，啊，見得思義，哦，君子有思，但是得著愛想有合無合。世人有利可得，不忘記，啊，伊是按呢講，有利可得，但是袂使忘記了這个義。故君子思得義遠利，所以君子的人呢，需要這个義繫佇頂面，啊，啊利繫佇後壁。小人反是重利輕義，學者安可不明辨義，正其心也？學的人，去研究的人，他會使無明白，哦，無去共明辨，哦，這个義佮利，啊，無來正咱的心，所以咱得了解，哦。咧孔子咧講這哦，逐項攏講甲足詳細，哦，咱的心思，咱的行為攏共咱講過，哦。第17節，主啊，見賢思齊，見不賢為自省。哦，孔聖人共咱講，見賢，見著好，見著𠢕的人，咱來想講，我無來較拍拼來拍伊像伊按呢。哦，咱見不賢，自內自省爾。見不賢，咱家己愛省察家己，看著愛想法倒轉來，我有帶伊無？啊，這種是孔子教人隨時隨地處理他人的賢德，反省自己的過失。哦，咱若當按呢做，咱無咱袂轉去啊，無大只字攏毋知轉去啊。是。見善，見善言就想學，見惡言就是理解。哦，咱生人世間內面，實在講的，咱攏家己好好。咱好的佮歹，咱毋知影嘛，逐家攏知。所以見善言就好，一見惡言就知影人，知影人會改，知影人感覺講這按呢無合。可見無人不是老師，無處不是學問。所以咱講看著按呢，無人不是老師，逐家攏是咱的老師。無處不是學問，逐家攏是學問，只咱毋去研究爾，逐家攏是學問。行為思擇，哦，行為思擇是積極進取的努力，哦，因為啊，哦，因為思擇是積極進取的努力，咱好的愛想著對著，歹的咱一定毋通去學，哦，按呢才有進取，有法度通挽倒轉來咱的心，挽倒轉來，哦，既不是油煙懸浮，也不是自暴自棄，哦，咱啊，毋是油煙懸浮，毋是講去到煙囱遐看著彼魚仔，才會想欲落，毋是，也嘛毋是講自暴自棄，咱嘛袂使看來看重咱家己，袂使放棄咱家己，咱是饒順人爾，伊會真爾氣概，咱是講學間演講，哦，饒好人的順好人爾，意好人爾，這款氣概，哦，講有為者有事，哦，饒順人爾，伊會真爾的氣概，饒順嘛是人啊，啊咱嘛是人啊，哦，啊咱若對後壁帶咱行，咱後生嘛帶咱。而自省是消極的反面檢討，自省呢是消極反面檢討，不但不是徒然責備人，而是能反將自問有過則改之。哦，毋是徒然責備人，咱是咧責備人，咱是會當反將自問，反倒轉來該問咱家己，有過則改之，有過錯，咱就趕緊來改。有過吼，無過則加勉的這個含義，無過錯是好的，咱來加強勉勵咱家己。所以老子佇道德經按呢講：善人者不善人之師，不善人者善人之師，不貴其師，不愛其子，隨其大滅。伊講善人是不善人的老師。哦，咱若看善人，咱就對按怎做，咱予伊算做善人。不善人呢，是善人之師。看著不善人呢，哦，咱摕來看，做咱的資料，毋通揣按呢。哦，咱若不貴其師，哦，無尊敬這個善人，也不愛其子，無愛這個資源，所以你有智慧，毋過你嘛是落佇悲哀啦，哦，隨地大滅。你講你做智慧，毋過你都無想欲學啊，無想欲研究啊，哦，你袂轉去啊，你一定閣繼續墜落。哦，這咱一定愛了解，袂使無了解。18節，師我以戒，見志不彰，猶更不為而人怨。哦，這種講佇咱的家庭內，啊嘛咱個人的行為內，所以這本冊逐項攏講著，這是孔子教世間人如何规范父母，咱奉事咱老母、老爸老母，哦，咱一定老爸老母有过错，咱一定愛好好仔安靜，吼，好好仔勸勸。毋過勸勸序大人，伊若無欲聽咱的話，咱袂使共發脾氣，咱一定愛閣尊敬伊，啊，毋通違背。哦，伊共咱創啥話，咱袂使怨他。是啥物原因呢？因為咱誠心無夠，咱平常做無夠，咱才伊袂聽咱的話。咱若做有夠，你共伊勸勸，伊就聽咱的話。吼，這點咱會徹底去領悟。所以這點咱會感覺講，咱修無夠，咱若修有夠，無咱愛共勸勸，序大人毋聽啦。是父母是自己生命的根源，自己是父母生命的延續。不見父子，可見父子，母子是兩體，兩位一體。哦，父母是咱生命的根源，咱是老爸老母生予咱，生咱的。哦，啊，自己是老爸老母生命的延續啊。哦，老爸老母生命的延續。哦，可見父子、母子，爸仔囝、母仔囝是兩位一體的物件，所以子女絕不能造成父母的過錯而不顧。咱一定袂使講，看序大人的過錯，啊，咱無去共勸勸，無去共關心，哦，袂當按呢，哦，必須委婉規範規勸。咱一定愛想辦法，想辦法，較婉轉的來共勸勸，來共勸勸，來共感召，用至誠來感動父母，改過向善。用咱至誠咱的心聲，哦，來勸動咱的序大人，予伊會當改過向善。萬一父母不肯接受勸誡，萬一呢，老爸老母有當時啊，嘛有伊的脾氣啊，嘛有伊的心境啊，伊若毋接受咱共勸勸，那只能自責誠心無夠，咱就當只能自責咱家己誠心無夠，不能感動父母，無法度通感動序大人，絕對不該對父母有所攀緣，絕對袂使講你較古怪，我咧共你講你毋聽。咱做人的囝袂使按呢講咱，咱的序大人古怪固執，咱共講伊攏毋聽，咱若是講是咱的誠心無夠，哦，父母有過，子女之所以必須勸誡含有不含父母有不善的艱苦心，哦，父母呢，哦，父母假使哦，咱來勸勸勸，咱共勸勸，哦，含有哦，含父母不善，毋通含咱的序大人繼續佇咧不善當中繼續佇停留，哦，這個艱苦的用心，這個心足艱苦。咱來看咱老爸、老爸老母繼續咧跋筊啦，繼續咧兼收的啦，哦，繼續咧啉酒啦，繼續咧食檳榔啦，哦，咱一定想辦法，哦，毋通予伊陷落，哦，這個不善的這個艱苦。因為爸母之過雖然並非由子女造成，因為爸母爸母的過錯雖然毋是由咱去共造成，假使啊，子女知道而不勸，不管勸阻，那就等於啊，子女把父母啊視為路人。若爸老母有過錯，咱會去共勸勸，就等於講咱做囝人看序大人，若像路邊的人相像，有何真情是可見哉？按呢呢，咱若無共勸勸，欲按怎講？伊是咱老爸老母呢，咱的真情有流露出來無？哦，這點咱一定愛注意，袂使無注意，無注意袂使。老爸老母毋對，咱愛想辦法。來共伊勸勸，哦，伊毋通繼續毋對的，哦，啊，伊毋聽，毋聽，咱袂使，哦，對伊發脾氣，哦，袂使對伊發脾氣，咱愛用足濟問題來共比的，足濟問題來共比的，予伊了解，哦，予伊了解講按呢會使。哦，就進時大人做個食薰的啦，食薰卵啦，咱愛共勸勸，毋通食薰，毋通食薰卵，食薰食薰卵，結果會足濟人得這口腔癌，足濟人得乳癌，哦，咱著共勸勸。哦，等候你知影時陣，你改用也無法度啦，趁錢也有法度再來改，因為食薰食薰卵，食薰也袂飽，欸，食薰卵嘛袂飽，哦，食薰嘛無營養，啊，食薰嘛無營養，咱就好了共講講一寡親情理論，哦，適當去了解，我會感覺按呢袂使的，我就食袂使，哦，是大人有當時攏愛去跋筊啦，哦，彼公園跋筊啦，去廟前間跋筊啦，嫌伊這比啊啦，按呢心色，伊感覺講做心色，伊若講比較較心情足濟，嘛去共變的，變的也無偌用，哦，按怎怎按怎咱來共講，哦，予伊了解講啊，按呢真正毋好，哦，伊若講你你去彼變的啦，啊，帶帶孫仔佮你去啦，啊，去孫仔是講甲阿公跋咧，攏會贏錢哦，就就就後日咱咱孫仔就對跋，就阮較早阮老爸阮老母，阮老母絕對就袂啦，攏徛講叫阮老爸兼跋筊，啊，人佇公厝咧底底底攏趁錢，啊，你也欲交底啦，啊，阮老爸攏講，哦，彼個了錢你攏毋知，你攏看咱趁錢，哦，所以咱來了解，吼，姊妹，啊，都好處足咱是啊，主啊，19節，主啊，有好勢好比如講，孔子教咱人體會序大人老爸老母，啊，牽掛主的心情，咱來了解，序大人看生咱的這個心情，咱來了解。咱若了解這個心情了後，咱序大人，哦，咱就對序大人去共真真真好，這個情形，咱應該攏體會。我當時咧搬來高雄，我一个搬來高雄，我攏感覺阮老爸老母毋對我咧，啊啊，阮小弟𪜶攏無佇咧，嘛攏佇外口。我就將伊的通書啊，將物件皮攏嘛車車落來。阮老爸老母講啊，你也袂想啊，車車講，車車落來，正拄有車，後免記了錢，後日仔無你若欲學，著閣請一張車，一張車，著千外箍吼。啊，咱凊彩咧無錢的，千外箍著趁誠久啊，先車車落來，哦，啊，這馬車落來，哦，過一陣仔，伊就倒落來，哦，啊，咱就慢慢過了想辦法，哦，是我序大人體會咱囝的這個用心，哦，有無財不管有有比如講，哦，老爸老母佇的時陣，哦，咱毋通去遠，啊是去遠的所在一定愛有固定，啊，種較較早無相像，哦，種的豬糞、電糞足發達的，哦，個啥物代誌，火車坐咧，飛機坐咧，吼，啊，電話叫咧足緊。較早毋是，較早攏用行的，騎馬，吼，毋是簡單。所以，咱這個時陣共較早無相像。毋過呢，序大人生共較早序大人生，嘛是攏相像啊。所以，咱今仔日序大人假使有變怎做伙，一日無叫電話嘛愛一禮拜叫一遍，一禮拜無叫電話嘛愛10時叫一遍，較常叫電話轉來問你，哦，你有咧食飯無？你身體安怎無？哦，較常叫電話，按呢序大人較放心，哦，應該，哦，這種的種子的，孔圣人教咱人体会父母的这个牵挂，子女的心情。哦，本章因为当时说话的时代背景，这是语言哦，读本章需要了解的物件。因为古代的交通不方便，又无啥物邮政、电话、电信之类，哦，可供私人通讯的设备，哦。当时儒家又把养亲善终、善终看做子女哦，奉事父母的这个大事。哦，咱儒家哦，儒家将这个养亲佮善终看做子女奉待父母的这个大事，所以真较早我听听老周朋友咧讲，讲伊一个朋友佮讲。讲读大学大不好，啊读中学中不好，啊读小学是有啊。讲读大学走上远啦，啊读中学呢走较近啦，啊读小学伊都无基础，就行顺到顺做事，啊这个啥物哦，因早拢蹛伫身躯边，小可咧按怎样会当叫伊斗阵，啊这嘛事实代志啊。哦，阮的厝边一个。伊讲，𪜶逐礼拜拢交囝视讯，拢囝拢徛伫彼个哦，彼电视面头前爱交咧讲话。我讲按呢是好问题啦，毋过呢，啊你嘛毋特别伫身躯边呢，哦，你若咧艰苦咧破病，哦，咧急症啊，正因为真个急症足济啊，心肌梗塞足济啊，哦，哦，翘就翘咧，几分钟就死足济啊。啊，若伫𪜶身躯边的，人赶紧共你送病。哦，啊，事实讲，视讯伫遐知影，你共讲我真足艰苦咯，伊有法度是转来送病。哦，这一定会，所以咱了解，袂使无了解这个真个。咱若是讲去都市，爱是大人我伫𪜶身躯边，哦，无彼个讲咱细阵，我细咱两个翁某咧大啦。哦，计细一件是当大，哦，按呢足好势。啊，这毋是啊，哦，四条无相像，啊，逐个呢，哦，逐个拢想法拢无相像，哦，所以当时儒家又把养亲善终当做主要奉事父母的大事来进行。伊咱学道人、修道人，应该爱将这时代养亲佮善终，做咱每一个学道人哦，欲侍奉老爸老母的这个大事。所以主张父母在不远游，吼，毋是讲不远游，爱蹛伫咱身躯边，因为父母有时会思念哦儿女，或一旦有病离家，路途遥远，不容易回家照顾父母，所以说不远游。自主就就按呢讲，不远游的道理说得真正确，哦，远游则去深远而为去，哦，而为日久定性，旷而阴所分啊，哦，你的远游是，哦，离深较远啊，当然，哦，日月日久的，啊，定性，哦，欲当逐家共老爸老母就较无法度啊，哦，啊，缘分就较较疏远去啊，哦，较疏远，哦，所以不为己之思亲不至，亦恐亲之养我不。不但是讲你啊，咱思亲哦，无法度通去看亲，啊啊，恐惊是大人怀念咱，哦，无叫伊去做，哦，叫伊去做。又比如方的意思是，如果万不得而必须反行，哦，也该有过一定的程个方法方向，好像是大人去代表司机时，可以通派人去来做的。所以这个情形做这个代志，到这个时阵做这个代志，哦，阮伫遐听这个人去咧讲，伊有生的时阵，𪜶老爸去予日本啊，就去做兵，啊，怎啊死伫海外。啊，伊想讲生啊，阁查甫仔，敢生一个，好，啊，就认真做工，认真共培养培养去读博士，去美国过一个博士。他从伫美国上班，从伫美国上班呢，𪜶老母家一个人蹛佇厝。哦，啊，钱拢有伫共寄转，啊，伫艰苦，哦，𪜶老母哦叫电话过来，哦，伊讲伊就伫无闲啦，啊，伊就互医生看好。啊，艰苦到无法度，𪜶母舅共伊讲，伊讲你共我用去一边啊，哦，啊，揣较𠢕的先生啊，啊，若该包红包你包红包无要紧啦，哦，咱无欠钱啊。啊，到有一日死，你欲死啊！咱老母讲一定欲看伊，讲啊，我真正无法度通转去啦。啊，你都共用就好啦，共处理就好啦，叫人就共处理就好啦。哇，到有一日死啊，嘛袂当转来共送。啊，都死去都死去啊！你共创创啊，你小小创创就。按呢都哦，出外我这要求甲死了拢袂当转去，袂当转来人生，按呢有简单。哦，啊，这是较少啦，哦，啊，较少嘛是有啊，較少嘛是有啊，啊，所以咱父母在不能以來比喻吼，這個儒家哦，咱進導英文在儒家，咱儒家講甲較詳細，按呢看論語呢，哦，這嘛攏共咱講甲足好，我感覺講足有效，所以咱連看連看，啊，著愛想，想講我欲按怎做圓滿，做一個圓滿的一個修道人，哦，隨時我無法度通成聖成賢，可是我嘛感覺講，愛想講我無辜阮是大人，無辜上天，哦，按咱得道學道來修道才有價值，吼，兄弟姊妹，咱一定來好好仔去共想，啊好仔去共看，啊想別人，啊想咱家己，吼，因為人生咧過足緊啊，哦，咱彼來來設班過年較少已經8月啊，哦，明仔載後日8月，哦，一冬哦過去2/3啊，哦，啊，閣無幾箍就欲閣過年啊，哦，所以時間就過足緊，哦，光陰如箭，也是無如梭啊，哦，所以懇求咱在座諸位青年，哦，咱咧講道理，宣傳去就宣傳班，攏愛斟酌聽，斟酌體會，咱講的是欲予咱聽，對咱好的，咱若無聽，也毋通去共研究，嘛無去共參悟，有去共研究，有去共體會，才對咱有路用。啊，咱的人生佇這個真理的教訓下，咱才有價值。若無，咱的人生無價值，人生無價值啊！你來共想，啊，你共想，到有啥物價值對無？無啥物價值。你若真正袂曉做人，啊，人生無價值。啊，咱今仔日就來講到遮，啊，咱用等的時間去點看，啊，啊來參班，較濟來參班的，哦，予咱的前人講較濟道理予咱聽，按呢，咱會當了解足濟。啊，咱的人生就有價值，嘛才會快樂啊！毋是提錢來開就快樂咧。哦，來啉燒酒，來跋筊，來歡喜，你嘛就快樂咧？規個毋是快樂。哦，阮這個這輩阿伯，講你毋通想講我啉酒足快樂的。哦，我啉酒偌艱苦咧。講阿伯啊，你啉酒艱苦，你欲閣啉？啊，我這都逼不得已啊。我袂緊，你是個搞怪，哦，你是個搞怪，咁樣啊。好，啊，各位。當時啊，共想看覓，人快樂真正快樂是毋是？人看見修道來聽道理，才是真正快樂。啊，最後祝大家身體健康，得龍健，謝謝。感謝講師慈悲田道公、君道公，一起進班，將標五行三七公里田道公，在公三公，感謝講師慈悲公，感謝講師慈悲公，君道一公，在公三公，感謝感謝講師慈悲公，感謝講師慈悲公。一起辞掉，將標五行三七公里田道公，在公三公，辞掉田五公，辞掉副田五公，送价田五公，坤道一公，在公三公，辞掉田五公，辞掉副田五公，送价田五公，各位陪审。哦，晚安，哦，好好好好好，哦好好。一起参加，将标五行三七公里田道公，在公三公，参加田五公，参加副田五公，参加对田五公，坤道一公，在公三公，参加田五公，参加副田五公，参加对田五公，翻开始将标五行三七公里田道公，在公三公，坤道一公，在公三公。请点灯慈悲，田道公，坤道公，讲师好，老师好。早安，请坐下。時間過過足緊，7月份，有，是是。啊，明仔載年底7月份，人講年去中秋尾去半，啊，生去去拜三，一年若到8月份，中秋節若來，這年差不多去了吼。啊，所以人講光陰如箭，一擺就過。咱去做了後，大家攏研究，啊，這修行，這研究這修行，咱愛真正較踏實的，哦，人外表講咧修行，啊，內心攏無去，吼，啊，咱就會知講咱咧去倒，哦，這擺道大家普渡，咱佇哦人生事業當中，咱逐項攏對。啊，來到遮一定愛認真來做，這過足緊，哦，你若無做，一日一日就過，哦。但是世間會當享受偌濟，會當做偌濟，會當食偌濟，這你的福若曉了，時間若到，你袂當講無轉去，一定愛轉去。哦，啊，所以咱來認真做，哦，咱讀到啊第十、第十節、第十節，主啊，君子只有天下啊，有善啊，有惡，知之比，這個叫做比，是比，知之比。所以這種是孔子來講，咱透過學道達到君子的這種境地，咱毋通講我啥物會使做，我啥物袂使做，學愛學到無的。親像講，咱身為一個人才，人若欲叫咱做上下禮，咱就按呢起來做；叫咱來講道義，咱就起來講；講甲咱去講經典，咱嘛愛會曉講。所以平常若欲出去宣傳，攏愛準備彼兩三個禮物。哦，咱的大主，咱的人才，共阮講，今仔日需要講啥話，啊，咱就有需要講啥話。按呢到是敬著咱這個道親，會當接受，哦。所以呢，君子只有天下無色啦，哦，無目，是講，毋是的確我啥會當做，也嘛是講的確我啥會當做。最重要就是講愛有下著義理，只要若下著義，下著義理，我攏會使去做。這種的宗旨，孔子說明君子做任何事都不顧及意見，袂使有咱的意見。哦，只要人需要咱做啥，咱就來做啥。哦，是義之事理，義是事理的判斷的斷證。哦，咱欲做啥物工課，一定愛下有義理。哦，所以義是事理的斷證。凡事在義事可望的時間，哦，凡啥物代誌呢？哦，佇會使做佮袂使做這個時間，假使連當機立斷，小可高一定會當分別是非佮善惡，愛會當當機立斷，決之以大義，以大義來做咱的原則，哦，袂使講馬馬虎虎，愛大義來做咱的原則。那不論任何問題，都可以迎刃而解。遇著啥物問題，咱就親像講，這個點小相，彼個哦，彼個心抽起來，有法度解決代誌。所以其心行事，要以義為取捨原則。所以呢，來這世間，佇咱學道修學道的過程中，咱了解這個真理了後，哦，其心行事愛以義為取捨的原則。所以這講義之必，是講愛以義的取捨原則。故孔子哦，以義為衡量天下事情之準則，哦，標準。所以孔聖人呢，以義為衡量天下事情的標準，而非義絕對袂使做事。因為天下一切事情，本無可佮不可啊，完全取決於事情適用得合義與否。哦，天下這個代誌，一切事，毋是講會使佮袂使，會使佮袂使呢，愛完全取決於事情適合啊，適用得合義義佮否哦，所以本將之義之有弊，哦，正提示咱，提示了可與不可的標準，愈色啦，愈無啦，哦，正如主漢章的無必無我，哦，糜子篇的無可與不可的用意攏同。因為孔子呢，最無歡喜無事固執、愚昧的人啊。孔聖人呢，伊最無歡喜講有個代誌，閣固執堅持伊的意見，就的確按怎的人，哦，聖人伊就是這個標準。而儒者行事之最高的準則，哦，儒者的行事最高的準則，在於通權變，哦，儒書按怎做才會適合。所以呢，後來孟子推崇孔子為聖之時者，哦，這是對孟子這篇。孔子講，哦，孟子講，孔夫子呢是聖之時者，蓋有下聖對時代的這個學問，對時代行事的人啊，因為孔子呢可以思則思，可以止則止，孔子来四阿讲，欲来做官，伊就来做官；欲来天国，伊就来天国。哦，亲像伊伫鲁国做甲司库官的时阵，哦，齐国晋年甲贵凡做修持了后，鲁君三日不调，孔子即时无法度睬伊，哦，啊，就鲁国，哦，哦，可以死就死，啊，可以死就死，可以救就救，可以杀就杀，会使做偌久就做偌久，會使趕緊走就趕緊走，哦，連做到唯利是圖，哦，會當做到講有合的這個義來做。咱是啊，對兄弟姊妹也是按呢，哦，袂使去堅持咱的意見，哦，袂使堅持咱的意見。無想的人會使做，嘛無想的袂當做，一切愛以義為原則，啊，這是咱四個人，佮今仔日這段期間，咱做一個工課，哦，選擇有選擇的原則，袂使無選擇，哦，無選擇變一個糊塗嘛，變成一個小人，伊嘛無法度通，哦，欲回歸咱的本來，無法度。第11節，此外，君子懷德，小人懷福；君子懷賢，小人懷威。哦，孔聖人講啊，君子的心懷，伊的懷抱，伊的心懷內面，攏是德。哦，啊，小人呢，就是哦，小人伊所有的心中所記載攏是利益，攏是利益。較早土地就是伊的財產，攏是共土地攏共伊利益。哦，無離開這個利益，利益伊有利益，伊啥物工課都欲去做；伊若無利益，伊就毋去做。君子懷賢，君子該驚就講驚做了毋對，失去刑法，哦，做了毋對。哦，小人懷威，小人呢，伊會講我搭咧做，哦，會當得著偌濟利益，啊，會當得著偌濟利益。我咧做，會當偌濟人看學樂，這是小人的心懷。這種是君子淺色，哦，孔子淺色君子佮小人的最大的分了。哦，解說這個君子佮小人最大的無錯無相所在，這個哦，前面是君子之心所懷，光明正大。咱今仔日咧修煉，是來講，咱欲講成聖成賢，毋是遐簡單。哦，除了咱就講看聖人按怎做，啊，咱就照聖人按怎做。啊，咱若無法度哦，教聖人按怎做，按呢欲轉去，有那相當困難。所以實在講，咱都我都達到一個君子，就足歡喜啊！哦，所以君子之心所懷是光明正大，咱心會使有秘密。哦，所以過去這個前賢者就講，就講念念好好聽，啊，事事可可聽。咱無咱私人的秘密，無講啥物代志袂使講。哦，咱將代志講起來，就交代講，你嘛烏白喙共我講，按呢表示你這個代志無光明正大，你這個代志有私人的秘密，哦，你這個代志有違背良心做出來，哦，所以呢，君子的心所懷念的是，所包懷的是光明和正大，小人所懷的哦是卑鄙不潔。那麼小人的心就是卑鄙，哈，小人的心就是卑鄙，啊，不潔的所在。所以小人的心呢，伊所需要的，就是講攏做咧足下賤的，甚至足無清氣的。當今大道普度，艱賢輔導濟世。今仔日大道佇普度，咱的前賢者輔導濟世，像讲咱的哦，点传师，咱福建人的哦，啊，咱这个做人才，哦，伫咱台湾飘飘去到大陆，哦，去到泰国，去到佗一国去，去遐咧负这个道，派这个道去遐济世，毋是欲去遐趁钱的，毋是欲去遐趁钱的，所以呢，攏是念念不忘德业的精进，希望欲講𪜶遐个人，有哪會當來重視這個道德，吼，這個德業通精進，遵其固有之善，哦，𪜶來遮受氣逼所驅，不欲共咱蒙蔽了後，哦，咱自性的本體受著這物件共伊崁，啊攏糊，哦，咱欲共洗洗予清氣，倒轉來，回來本來面目，哦，所以咱欲遵其固有的之固有之善，人之初性本性，哦，欲予伊成這本來的性，就是懷德，啊，所謂心所包含的就是德，就是德業，欲予𪜶閣會當回倒轉來德業，想以道德整治社會之良源，想欲用這個道德來整治這個社會良源，敢若這個道德，無法度通整治這個社會良源爾，除非這個道德以外，這個社會良源絕對無法度通整治。所以咱兄弟姊妹，咱的前賢者輔導去濟世，哦，出去列國佇咧行，目的就是欲用這個道德來整治社會的這個良緣，念念不忘戒律之遵守，所以呢，伊的心念攏有去予袂記住，愛守這個戒律。哦，所以咱求道了後，咱有咱道中的道規，這個咱每一個人攏愛遵守，袂使無遵守，哦，若無遵守，咱求道就無用，哦，所以咱愛念念不忘戒律的遵守，的遵守，就是懷行。恐驚去予做毋對以後，受著上天的譴責，受著社會人士共咱講、共咱批評，按呢咱求道學道的素質穿口就無用。小人以武力打地盤無利，哦，小人就無相像啦，哦，伊就無相像。所以念念不忘基礎的安樂，伊攏想講我看會趁較濟錢，哦，趁較濟錢，也會當較享受的，按呢。就到遮，咱佇遐坐講講，進大陸受著美國，哦，的這個商業的這個牽制，哦，本來一間厝偌濟錢，這擺一間厝咱敢投了夠偌濟？世間毋免共想遐濟啊，有份人遮身體健康是較緊，身體若無健康，你存較濟錢嘛無路用啊。你共看王永慶存偌濟，哦，啊中營中營的企業存偌濟錢，哦，啊究竟結果呢？到後代攏是啊，佇咧爭，哦，𪜶的家族佇咧亂爾鬥啥物？所以人講前機不忘，前事不忘，後事之師，會曉看。社會按呢，咱的後代咱的後代若無繼承咧修道，咱的後代嘛是按呢。伊放逐一財產予伊，後日咱就只管當爭爾，無得著啥。所以第一都有不能食，啊身體健康，也會當心內的道理來為為道來人生活，這個上重要。所以呢，𪜶這念念不忘，知足安樂，就是懷土。吼，以利益來勾結政治投資，你看，這擺閣咧選舉啊，大家嘛攏以利益咧勾結，啊，以政治咧投資，所以念念不忘是非之力，所以𪜶一舉一動攏無去予拍到，哦，永遠在攏有私利，哦，是非私利。就是懷慧，因德佮行是功德，因為德佮行，這是上上的功德。乃君子所行所修之法者，哦，德佮行是咱君子的哦所行所修的一个法則。而土佮灰是事事，土佮灰這是私人的代誌，也小人之終身所無之事業，嘛是小人世人咧爭取的，哦，咧爭取的事業。君子小人之分際，就在有公私之間。所以，哦，毋免共想較濟。小人呢，你若土，哦，土佮灰是咱私事，嘛是小人的終身所無之事佮業。所以互我人變阮先生，但講某人，你去高雄講有趁足濟錢無？無講有啦，趁食飯啦，啊，趁食飯有啦，哦，啊嘛是按呢過，嘛是一日，咱過一日我嘛是過一日啦，哦，有人過一日，我過兩日也無可能，哦，所以兄弟姊妹，咱愛想按呢，咱一定愛懷德，一定愛懷德，毋通懷土佮懷灰，那麼按呢，咱就就是小人。啊，咱到欲做小人，咱才會較求道，來學道，啊，來素心，來勤懇，所以咱來想按呢，人無遠慮，必有近憂，講實來講，人無遠慮，必有近憂。啊，若人有遠慮，必無近憂。你若想按呢，想講後這這心這口氣毋來，哦，啊，你欲做啥？哦，你若想到遮去，你就有煩惱；啊，你若無想到遮去，你有煩惱啊。人某人繼續咧學老，某人繼續咧學土地，哦，人定期的存偌濟，想啥咧？啊，有啥物路用無？哦，學土地好啊，學老厝好啊。伊總無講，用住這間啊，明仔載住彼間，後日閣欲住彼間。所以咱來想按呢，哦，咱若做這個比較，咱就想講，哦，一直過就好啦，有人食，啊，就身體健康健康，哦，彼一個一個人是會曉講，講我若講閒倒會當倒落去睏，啊，明仔載爬起來，我就感謝神，我講對，你想按呢上對，按呢上實在，哦，莫講想講過上偌濟錢，想講就剩幾塊老仔厝，就啥啥，哦，真正，來這世間你著愛共想，哦，來這世間就共想，人叫笑較早笑看勢，我講，哦，昨日出事無半項，啊死雙手嘛空空，踮大生世間那爾嘛，啊死江山無下。咱咱一摆，啊，一直聽，講哦，你啥物做？你遐做咧，啊，毋通趁趁的錢攏夠，彼無熟似人咧趁。我講你自己趁趁攏夠，無熟似人開。我講頭無熟似人來開我錢，你講有咯？恁後生恁查某囝較早毋愛共你有熟似呢，吼，我共想老命，啊，所以咱咱家己愛看小可趁會趁愛開，吼，趁愛開，吼，對啊，做比賽，做。八君子吼，這是論語的三條綱領。有主咱接來講的，哦，言語是知我較足夠啊，毋過有主呢，就接來講啊，哦，叫人家好體之後凡上者淺，過凡上之後作凡者未之有也。君子務本，本的其道生，好體若才求人之本意。對好體來做起，後一個當達到人的境地。所以，這攏是對咱個人立身處世的這條道路佇講的啊，這個真理佇講的，所以你攏無了共想，啊，用這本册你就好了共看，哦，实在讲，写這本冊、抄這本冊，我嘛用足濟精神去抄落來。我本身毋曉寫，我去抄的吼。啊，伊就講咱會用家己來看，親像咧看會使，按呢看咧會心色，哦，看甲你家己會歡喜，按呢啦，哦，財務，財務以道德修身，咱入身處世之道，以入以入道入道德，啊，以入道德來修身，啊，咱處世之道，毋是欲趁足濟錢，所以人咧講，在來這世無半項，死去雙手嘛空空。有影嗎？敢毋知世間馬面目，死去江山還別人。無影人會按呢講。啊，這個在勸世歌內面，無影人會按呢講，啊，無影人會留落來。哦，所以咱一定要了解，我去共體會，以道德來修身，人生會曉道德。教講錢、金錢地位啊，應兒孫無。哦，積德之家甲有緣有餘客，哦，無講積財之家有餘客，無可能。你共看，老總統，哦，蔣中正先生，你也看，伊有伊有大無，𪜶後生有大無，甲錢，啊，嘛咧攏是來。看，看好咱去共體會，過去的大富豪家，過去的大企業家，到尾仔咧，有咱無，有咱無，所以道德來修身，個人道德力量之發揮，咱個人道德力量的一個發揮，這個使家庭哦融洽和睦，哦融洽和睦，個人的道德力量的發揮，會當使咱這個家庭哦融合哦融和合理的這個和睦哦，大家會當接受這個道德，咱的囝、咱的孫哦，予咱這個道德來護教哦，咱的囝、咱的孫來足歡喜，我嘛家己當時攏愛足歡喜。我聽阮老爸講，阮阿公足得力、足古意哦，佇𪜶四个兄弟內面，伊攏會曉共空油、點甘啥、甘菇飯爾，伊攏袂創啊貨，收入來，就阮遐伯公𪜶按呢開分分出咧，當講飼我阿姐互你，哦，阮老爸，阮老爸，阮老爸，佇阮的家庭嘛攏敢若會做工爾。阮小弟細漢小弟，有一日問阮老爸，講倒啥倒啥，人較早毋是講，這個高陽攏舉竹仔來插落土地裡。阮老爸講有咯，敢無？我本來嘛是佇咱西庄南南南一擔欲欲插，一濟欲插，我就按呢想，我若插這個閣來做好，閣來種甲有人食，恁兄弟攏餓死了了。按呢我插這會插有啥物路用？哦，講遐竹仔就是阮講遐，就共攬去下，伊就去做啊。哦，所以咱愛兄弟姊妹注意，咱愛真正注意，袂使無注意，哦，所以結行道德，使咱家庭會當和睦，會當和諧。所以阮老爸是阮阿叔，是阮大姑，是阮阿公，按呢飼甲攏足大漢。哦，你阮本身，哦，就阮老爸講啊，我若去做起來，我就予恁餓死啊。所以到我的時陣，我出去外口工大，哦，啊看著咱老阮攏會當有位，哦，所以我就變來足堅持，哦，叫王和平先生了去藥房，啊，我足堅持，予阮的小弟讀冊，所以佇我的本身就去革命，哦，阮小妹就無法度通讀，伊咧讀嘛袂曉慢啊，我就共講阿無，我就通予你讀到遮，我就攏盡力攏買石嘛攏無當笑啊，啊你莫讀，所以阮小妹哦就無讀，讀國校袂曉，抑毋過足好佳哉，哦，我共選一個賣賽，足好足可以嘛，足緣投，哦，抑足認真，開鐘錶到尾，阮的對面人咧起厝，我講逐个攏愛買一間，應該無錢得來借，哦啊看啊落，啊真人攏有一間厝。哦，阮小弟到尾會當講好佳哉，好佳哉，阮阿兄咧共勉勵，伊若無，阮較真無法度，一間攏兩三千萬啊，哪有法度通買？哦，啊彼个時陣一間400外萬啊，哦，抑閣加減現金六百，啊剩的攏分期付款啊嘛，哦，啊較正逐个有一間厝，攏頭天的，也嘛攏足歡喜的，所以阮小弟講好佳哉，好佳哉，阮阿兄，啊無阮阿兄，阮姊可能也欲共寫出，哦，所以呢，咱一定愛注意，哦，所以若會當按呢，咱若會當按呢，咱的國家長治久安。啊，咱个家庭，若有咱長治久安，放大就是毋是對國家去嗎？對社會對國家去嗎？所以世界就太平就康樂，因為形成，一直到形成咱大學所謂的修身齊家治國平天下。所以英國一個哲學家叫做羅素，哦，我佇報紙看，伊講中國的文化有一套由個人的修身達到平天下，這句這這十個哲學，哦，自世界有名以來到現在，攏無人會講。啊，無這個就是孔聖人講的，所以兄弟姊妹，咱來看著咱家己，哦，欲真正達到天下大道，咱難做，哦，三個做，所以咱真著認真做。也嘛看見咱家己講，咱較有法度，只要咱認真的去做，就有法度。因此，孔子的這個學說，無不以道德為中心。咱想學道，大攏以道德為中心。哦，你看看，如孝弟忠信、仁愛禮義，這就是攏道德。欸，這若攏每一個人攏向這向這個目標，朝這個目標去做，是毋是？咱的地方無亂車，咱的社會無亂車，咱的國家真正大攏按呢。哦，世界會不會朝那個咱朝這個方面來看咱台灣為目標呢？所以你愛想，慢慢仔想，你受到心就安，也行咧就實在。哦，所以無不在道德範圍之內啊。然道德是一種無形潛在的偉大力量。道德這是正哦，一種無形潛在偉大力量，無形中的哦，無形中的力量。所以呢，我共王浩明先生來做伙做生理。王浩明先生伊是較早就是咧拍拳頭賣釣魚。哦，啊無伊足好共超人咧，哦，人彼個跤斷去啊啥貨，啊就是咧賣釣。啊，就共我講，我人你若去藥廠哦，閣跤手我管啊管啊遐，我講去啊欲創啊？欸無無我欲創啥貨啦？伊講無我欲創啥？我出來打拳頭賣膏藥，我是欲創啥啊？我講莫莫閣拍，莫閣拍，你這個人會變做伊講啊無講啥，講你落來生產技術。伊講彼我也毋捌毋捌看啊，啊欲按怎開藥房？要無你共我做伙做？我講我也無錢啊，我講我也無本錢，欲按怎共你做伙做？伊講你共我做伙做，啊我叫阮阿姐來鬥借錢。啊，啊阮老爸彼陣就無賣一隻豬母，哦啊，佇彼河路邊賣一塊寄人彼个啥，彼个做伙咧栽奶角2000箍。哦，我規个今仔日就是2000箍本錢加起來。哦，啊，阮老爸啊，講啊無，我就共阮老爸講，阮老爸講，啊你家想，若無法度你去做，袂要緊啊。啊，王無明先生，我叫咱阿姐共你鬥招，無要緊啊。哦，啊，伊攏共我招錢，共我做保證人。人講，欸，含娘我也毋捌你。哦，我佇阮西鎮人叫含娘，講你含娘我也毋捌你，啊若無呢？啊，若是講無，我共你做保證人，伊若無，你攏揣我，我攏共你還。啊，結果呢，按呢看比起來，我比起來真真正就是按呢，佇我的心是革命，是革命的就對啦。哦，所以兄弟姊妹，咱毋通看咱家己無，只要咱家己去做，我家己就按呢想。只要咱家己去做，我讀國校畢業爾，王和平先生，哦，伊大聲，遐伊攏提一本書書咧看，欲轉去伊嘛早轉，若無早轉，我就共提來念。但現在我感覺袂歹啊，身邊有先生一看講，來求道啦，哦，來拜佛啦。我講啊，求道是欲創啊？伊講我毋捌啦，你閣來，人就講予你聽。哦，啊，我就行去，啊，就行去，啊，慢慢啊，慢慢啊，哦，慢慢啊，我開對起頭就是對書書來咧看，我的興趣啥？我都毋捌字啊，啊欲看，哦，就咧講金剛經，我毋捌啊，看聖經我毋捌，啊，我就看起來，愛閣有注解，啊，看啊看，看啊看，但對這本這三成真很濃厚的興趣。哦，啊無我就讀國校畢業爾，啊就家己按呢做做做，姊妹就是按呢打出來，只要你真正一步，啊，人講一步一跤，跤踏實地來做，絕對有咱的果位。你攏莫共想足濟，想足濟就無法度。哦，你就慢慢去行，慢慢去做。啊，咱毋免講佇道中欲做啥貨。哦，咱若需要咱去做，咱就來做，按呢爾。啊，毋講哦，我希望欲欲創啥創啥貨，無路用。你若袂做，人前人拜予你，你嘛無法度。哦，像這前人呢，我敲電話我講，我聽人講，伊講胃出血，講嘛對喙喙喙出來啊，吐喙出來。我講前人啊，我在遐講你身體按怎？伊講對啦，啊，怎怎怎咧講。哦，伊講啊，你有較好的藥，我講毋免。進胃出血足濟足好的藥啊！哦，啊，你著照醫生派予你藥按呢來食，就會好。嘛毋免開刀進胃出血，毋免開刀啊，足好用的。哦，啊，所以呢，我講你呢認真食，啊，心情當較輕鬆的，哦，就會好。哦，按呢，啊，因為這回這個代誌，予伊足動腦筋、足傷心的，伊今仔日佇咧前頭，所以咱大家愛暗中共伊祈禱，希望講上天予伊健康。哦，所以我下晝欲轉去，咱看叫電話看電話佇咧，我想欲來共伊講，我來講啊，有人你若毋來啦，來我遮，咱做老朋友啊，老道親啊，來講兩句仔話啦。我講，我若有時間，來來來講。所以講伊以前伊較是鬧的，啊後叫電話講會講兩句，啊有排安排節目，啊我來請咱領人時，我把載起來，啊我來講講兩句話。哦，伊足愛我去遐共講，我講我來，哦，啊是我講咱按呢做，哦，所以講呢，咱呢，這個道德是一種無形潛在的一種偉大的，伊是人與人之間產生的一種古代感應力。吼，咱真正修行都有一款巨大的感應力，只要這個感應力你做會出來，吼，你做會出來，哦，自自然然你就後日會成就。伊如天國文言來講啊，孔子講，一本天易经的乾卦文献是孔夫子写的，同声相救，同气相求。哦，意思是讲万物生气相同，就會互相感應。就像咱逐个修行學道，哦，心智攏相同，道親會互相感應。哦，像我來，啊，就看咱的前人者佇遐咧泡茶，啊，逐个就按呢，哦，哦，同氣聲聲氣相相同啊，就會互相感應。因為人之志氣相投，也會相求啊為朋友。因為大家攏咧做這工課，啊，大家聽會合，哦，啊，大家講會出來。那麼按呢，咱大家心情就攏足輕鬆。哦，這就是有啊所謂的必有人，也就是道德之人，所以不對有孤立的原因。真正有道德的人，袂孤立，袂孤立。猶如乾卦、坤卦的文言講：君子敬以直內，義以防外。君子呢，真正敬伊心長出來，所以伊心就直的。人講一條腸仔通到尻川就對，伊無以外咧烏白相，哦，修學道烏白相相甲到底欲創啥貨？攏毋通烏白相，見相就是道德，見相就是經典。咱過去的人按怎做，啊，咱這擺就按怎做，哦，你共看，甘露子就是講順好人啊，有好人啊，有為者會作師。所以甘露子呢，伊咧講話共孔子共伊學落的物件，我攏共過背過，啊，攏共寫起來，啊，閒就提來看。哦，我感覺講，伊咧講按呢真正，伊講順好人啊，有好人啊，順嘛是人啊，我嘛是人啊，有為者會作師，嘛欲像伊按呢做，我後日嘛會像伊按呢啊，有影無？有影啊！伊成成就了佛性啊！哦，所以咱來了解，哦，咱來了解，啊，會使無了解，啊，所以呢，義以哦，敬其力而亦不可。你哦，外表有敬，內中有義，心佮德攏行做伙，你的德就會高。意思是講，一個君子內有敬心，外以道義與人接觸，哦，相接。那麼別人也以敬心佮道義來去相應，這也就是德不孤，正有啊，正有本章的意義相同。但是此外，咱就愛看，咱就愛看，閒佇來看，自這個當作小說家看，看了閣再看，看了閣再看。我前西裝，民國30萬年來高雄，民國60萬年來高雄，這本史書哦，有人日，有人時，有人日的，我就是來摕來念。哦，阮太太講，哦，你彼本冊咱也看袂贏，我看袂，我攏看攏新鮮，哦，真正有影。啊，所以呢，此外，咱朝一個目標。咱有法度像講佛菩薩按呢，毋過咱有法度通做像聖人、佮賢人、佮君子按呢，啊，所以咱就朝這個目標去做、去看、去消化，咱後日無奈是按呢。好，過來25節，子游曰：事君說，事若義；朋友說，事疏矣。哦，凡事咱的國君，咱的勇者，哦，若共勸勸，伊若毋聽，一遍、兩遍、三遍毋聽，咱就問，哦，勉強閣去共講，哦，按呢若繼續共講呢，伊會發脾氣，伊家己會歹勢，會發脾氣。對朋友嘛是相像按呢，所以有機會，咱若有機會，再閣來共勸勸。哦，所以孔夫子這節啊，這節是按怎？太提主由，哦，提主由讲的话来做伊的这篇的结尾，所以这是心性修持的另外一方面。虽然行人之道理所當然，但是要講究方法。所以咱研究孔子的學說，宏德調人生哦，才會當，才知道，才知影講做人真不容易。哦，的確需要多體會經典佮歷史，多體會人生，然後咱來當做到錯處必有時，編排必有時，這是中庸講的啊。偌困難就按呢做，偌流利，偌流利，哦，偌流利，咱就去定按呢做。哦，隨時隨地記佇流理人，哦，記佇流理人之的境界。哦，理人為理，得不處人便得之，有話一定愛記哦。心共佇理人的所在，萬事走走精去。哦，所以這才是主由到世世間人哦，十分交友的方法。個人認為，君臣朋友攏是憑相結合。哦，較早的人認為講君臣朋友攏是憑道義來結合。神侍奉國君，朋友之間相對待有一個相同的道理，就是主有規正過錯，但必須要以禮漸進，不可過分繁瑣的切。所以咱勸勸一個朋友，一個同親，伊毋聽咱講的話，咱毋通足積極，講甲予伊聽咧足艱苦，咱來慢慢啊、慢慢啊來講。哦，我去到了啊，王和明先生教我攏困做伙。哦，啊，欲睏，以前伊就按呢講講講，講到我咧睏啊，伊嘛閣咧講。哦，我就睏一下嘛咧講。哦，愛點今仔載就阿講，哦，你曉睏。我講你也是我，我繼續閣講啊，你都你咧睏啦。啊，伊就有哪善良人嘛，我嘛是善良人。啊，兩個啊，攏去我佇咧咧樓頂啊，頂彼個頂彼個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 角仔倒佇睏爾。哦，一去就是倒爾啦。哦，啊袂徛起來，徛到攏頭殼殼。哦，啊，真正有影。啊，阮就是做，人講患難相扶持啊，阮就是按呢。伊欲去澳洲開好，欲招我分財產，我講你去做啦，欸，我啊，我到厝趁錢啊，啊，分你開，啊，你去做，伊講毋通，我來去做好，啊，愛平分的，啊，無我若去做，我這回啦出去，哦，我買親像孔明先生，不成功便成，做無起來，我嘛無想欲轉去，轉來。哦，啊，無人愛講，講我和平攏開熱錢，啊，所以不得已啊，無法度，伊的確欲聽，我毋聽，伊的確欲聽，哦，好啦，欲聽來聽，我好啦，好啦，欲聽，啊是啊，不得已我欲聽，啊無我毋知欲做到，我的確較正下做的，啊，伊都有了道出去就無法度，所以個人認為。君臣朋友攏是以道義來相結合，但是姊妹，咱今仔日咧做伙，攏是以道義相結合啊。所以咱袂使主觀，咱袂使主規正，吼過身的，咱一定慢慢仔來，慢慢仔來，袂使過頭積極，哦，則會自取罪辱，或反被朋友所怨，哦。除此以外，另外可以啊，不可